နိုင်မဲစတိုရီချန်နယ်ကိုအားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။လူဝန်ဆန်တဲ့ကမ္ဘာဝတ္ထုဇလံကောင်များစွာကိုထောက်လင့်တင်ဆက်ပေးနေရမယ်ဖြစ်ပါတယ်။ဒီနေ့မှဆိုရင်တော့စာရေးသူတွေးဆက်ကရေးသားထားတဲ့ပေါ်ရီတာရာလမ်းဆိုတဲ့ဇလံလေးကိုနားဆင်ရမှာပဲဖြစ်ပါတယ်။ပရိသတ်များရှင်ဒါဆိုရင်တော့လိုက်ပါလို့နားဆင်ပေးပါအောင်နော်။ကဘာပေါ်ရှိနေရာတော်တော်များများမှာလူသားတို့အရောက်ပေါင်းရှိနေပြီဟုရေဘူးရဆိုနိုင်တော်လေအချို့နေရာများကိုတော့မရောက်နိုင်ကြသေးပေအချို့နေရာများတွင်လူရင်ချင်းမှုအတိုင်းဝိုင်းနဲ့ကင်းကွာနေသောလူမျိုးစုတို့ရှိနေကြသေးသည်ကိုတော့လက်ခံကြရပေမည်ယခုရက်ပိုင်းမှာအမေဆုံးတောနဲ့ကြီးတွင်မှပြင်ပလူကပါနှင့်ကင်းကွာနေစေဖြစ်သောလူမျိုးစုတစုကိုရှာတွေ့ခဲ့ကြပါပေ၎င်းတို့ကိုပြင်ပလောကနဲ့အဆက်အသွယ်လုံးဝပြတ်တောက်နေကြသည်လူရိုင်းများဟုသာရေဘူးရသတ်မှတ်ခဲ့ကြသည်၎င်းတို့နေထိုင်သောနေရာမှာအမေဆုံးတောနဲ့ကြည်လူသူမရောက်နိုင်သေးသည့်နေရာတဝိုက်မှာဖြစ်၍ရဟယင်ဖြင့်ဝဲပြန်ကြည့်ရမှာအမတ်မတင်ရှာဖွေတွေ့ရရင်ဖြစ်ပါသည်ထိုလူရိုင်းများမှာပြင်ပလောကနှင့်ကင်းကွာနေကြသည်ဆိုတော့လေနေရန်တဲများနှင့်စားစရာရရန်တစ်ပင်ဆိုင်ခြင်းပြုလုပ်နိုင်သည့်ဒီအသိဉာဏ်ရှိကြလေတယ်ရှမ်းရင်ဖြင့်တစ်ပင်များအပေါ်မှာလူယုံပြန်ပြီးကြည့်တော့ကလူရိုင်းများကအောက်မှာလေးများဖြင့်ပြစ်ခတ်ကြသည်ကိုတွေ့ရတယ်။ရှမ်းရင်ကိုငှက်တကောင်ဟုထင်၍ပြစ်ခတ်သလားဒါမှမဟုတ်ရှမ်းသူများဝင်ရောက်လာသည်ဟုထင်တော့ကြောင်းပြစ်ခတ်ကြလေသလားမပြောတတ်ပေ။မျက်ချောင်များကျူရိုးကန်ယူများနဲ့တဲဆောင်နေခြင်းစားတော့စရာပင်များကိုစိုက်ပျိုးခြင်းလောက်အသိဉာဏ်ရှိနေပြီဆိုတော့တာမန်တော်ရိုင်းတရိတ်ဆန်များထက်တော့အထောက်ကိုအသိဉာဏ်မြင်နေပြီဟုခံမှန်းရနိုင်တယ်။၎င်းတို့ထံအစဉ်တန်းနေပြီးလူအတိုင်းဝိုင်းပြင်ပနေဝေးကွာနေသောလူအချို့လည်းရှိနေပေသေးတယ်။ထူထူများမှာလူဟုသာဆိုရတော့လေလူနှင့်မတူတော့သည့်လူများဖြစ်နေကြတယ်။နှင်းတောင်တန်းများမှာလူတို့အယောက်ပေါင်းနေသောနေရာများဖြစ်တယ်။ထူနေရာများ၌နှင်းလူများရှိကြတယ်။နှင်းတော်ထဲမှာနေသောကြောင့်နှင်းလူဟုရေးပြီးခေါ်တတ်တော့လေနေရာဒေသအလျောက်အခေါ်အောင်မျိုးမျိုးကွဲပြားကြပါလေ။နှင်းလူများမှာလူနေတူတော်လဲတာမန်လူထက်အရင်အမောင်ကိုလုံးကိုတဲ့မြေမာထွားကြိုင်ကြပြီ။ဒီကိုလုံးအဖြူရအမွေးများကဖုံးလွှမ်းထားပါလေ။နှင်းတော်ထဲမှာနေရတော့ကြောင်းအေးတန်ခံနိုင်စေရန်တဘာဝကအမွေးမြေများတက်ဆင်ဖိထားခြင်းလည်းဖြစ်နိုင်ပေတယ်။ဒါအတော့နေရဒေသနဲ့ရာတီဥရုကသူ့နေရနဲ့သူလိုက်ရောညီထွေဖြစ်အောင်ဖန်တီးပေးထားခြင်းမျိုးလည်းဖြစ်ပေလိမ့်မယ်။ကမ္ဘာနေရာတော်တော်များများတွင်တစ်တော်ကြီးများနဲ့မြေမာသောတောင်တန်းကြီးများရှိသလိုအချို့နေရာများမှာတော့နှင်းများဖုံးသောနေရာများရှိကြလေတယ်။ထို့ကဲ့သို့သောလူသူအယောက်ပေါင်းနေပြီးအစဉ်တစ်ဖြစ်နှင်းဖုံးနေသောတောင်တန်းကြီးများပေါ်မှာနှင်းလူများရှိနေကြတယ်။အချို့မှာလူအများမြင်တွေ့နိုင်သောနေရာများမှာရှိကြပြီးအချို့ကတော့လုံးဝလူသူမမြင်တွေ့နိုင်သောနေရာများ၌ရှိနေကြလေတယ်။နှင်းလူနှင့်ပတ်သက်ပြီးလူတည်များသောနေရာတခုရှိလေတယ်။၎င်းနေရာမှာဘူတန်နိုင်ငံပင်ဖြစ်တယ်။ဘူတန်နိုင်ငံသည်မြန်မာမဆောင်လာသည့်တောင်ကြီးများနဲ့စိမ့်လန်းစုပြေသောတစ်တောကြီးများကဖုံးလွှမ်းထားတယ်။ပြင်ပကဘာလောကနဲ့ထိတွေ့မှုနဲ့ပြီးရိုးရာဒလေအတိုင်းနေထိုင်သောတီးခြားဆန်သည့်နေရာတခုလည်းဖြစ်တယ်။လူဦးရေသိန်းကနန်း9သိန်းများသာရှိပြီးနိုင်ငံ၏ဧရိယာတော်တော်များများကိုတစ်တောကြီးများကဖုံးလွှမ်းထားတယ်။မြမသောတောင်စင်တောင်တန်းကြီးများပေါများတော်လဲရာတီဥထုနှင့်မြောစာထုကောင်းမွန်လေတယ်လူဦးရေနေပြီးကဘာပေါ်မှာသိချာဆန်စွာနေထိုင်သောဗုဒ္ဓနိုင်ငံကိုလူတော်များများကစိတ်ဝင်စားမှုရှိကြလေတယ်အဘဲကြောင့်ဆိုသောထိုနိုင်ငံနှင့်နမိတ်အတွင်မှရှိသောနှင်းဖုံးနေသောတောင်မြင့်များနှင့်တစ်တော်ကြီးများအတွင်၌နှင်းလူများတွေ့နိုင်သည်ဟုသောသတင်းကြောင့်ပင်ဖြစ်တယ်ဒေသခံများကတော့နှင်းလူကိုရှိတိဟုခေါ်ကြပါလေအချို့ကတော့မိကိုအီဟုခေါ်ကြတယ်အထိပယ်ကတော့တောရင်းလူသားဟုရေးဖြစ်ပါတယ်နှင်းလူများမှာလူတဲ့အယံမောင်းမြင်ပြီးအလုံးတယ်လေထွားကြိုင်လေတယ်တကူလုံးအဖြူပြအမွေးရှည်များကဖုံးလွှမ်းထားပြီးဂိုရီလာမြောက်ဝံကဲ့သို့ခက်ထန်ကြံတန်၍ကြာမတ်ဖွေရာကောင်းသောမျက်နှာမျိုးဖြစ်ပါတယ်ဘူတန်နယ်မှာနှင်းလူနေပတ်သက်ပြီးယုံကြည်မှုရှိသူများအတော်ပင်များတယ်အကျိုးဒေသခံများတွင်နှင်းလူချေရဟုယူဆရသောချေရတစ်ခုကိုပလတ်စတာပုံလောင်းကတင်စီထားသည်လည်းရှိပေတယ်။နှင်းလူရှာပုံတော်ထွက်ခဲ့ကြသောသူတေသနာအဖွဲ့ဝင်များအနေနဲ့
ပေးပေါင်း3,500ကျော်မြင့်တော့တောင်တန်းများပေါ်တက်ပြီးသူတေသနာပြုခဲ့ကြပါတယ်လိုဝဲကင်မရာများတက်ဆင်၍စောင့်ကြည့်နေခဲ့ကြတယ်ကင်မရာမှာတော့နင်းလူမတွေ့ခဲ့ရပြီတိုးတော်လေရာသီဥတုတာယာတော့တနေ့မှာတော့တောင်ကျောပေါ်၌ရှိတော့ဝေယုံတော်များရှိရာတို့ဖျက်ရှောက်သွားတော့ခြေရာကြီးများကိုတွေ့ကြရပါတယ်ခြေရာကြီးများမှာ မသာသေးခင်ချိန်ကမှဖျက်ရှောက်သွားခဲ့ရရှိပြီးနင်းလူသားမျက်နှာပြင်ပေါ်မှာစွတ်ကြောင်းကြီးဖြစ်လို့နေပါတယ်သူတို့တီထူးချီရများအတိုင်းခြေရာခံပြီးလိုက်ကြည့်ကြရာဝေယုံတော်သူရောက်တော့ကနင်းလူများစားတောက်ပြီးလွင့်ပစ်ခဲ့တော့မြစ်ခုံများကိုတောင်းမုံရပုံတွေ့ကြရတယ်နင်းလူများမှာရေခဲပြင်အောက်မှာထွက်လာတော့မြင့်လူများကိုများစွာကြိုင်းနေတတ်ကြတယ်ထိုဝေယုံတော်အတွင်မှာလည်းကြီးမားသောခြေရာကြီးများကိုထပ်မံတွေ့ရပါတယ
ชิยามยาโกจียาติมาตะกองมะหอบเปะนักกองแค่ชิมีหูรอกคันมามีเดทุกไคมาเปะมะเมียวลิเมมูกะยาจาลาเดลีนายิพွေตามยามามูลิลงตอจอกกุตะคูเดตวินเปะช่องนี้จายาบาเดทุกกุตวินมาเลเนลุมยาวนยอกคูอองเนติชิยาลิยามยาโกตวยาเดโทเกตุมูยาตอเฉินตวินเนลุมยามูโกยันตวากุชิยาตุ ယောက်လာကြလေမလားဟုစောင့်ကြည့်ကြတော့လေအေးရောင်များပဲမတွေ့ရပဲမိုးစဲသွားတော့ခါမှာအပြင်ထွက်ပြီးထူနေရာတဝိုက်တို့လိုင်းလံကြည့်ရှုကြပါတယ်သူတေတနာအဖွဲ့တီလေများတူတိုက်ခတ်နေသေးကြမှာတောင်ကျောပေါ်သို့လိုင်းလံကြည့်ရှုကြရာတနေရာရောက်တော့ခါထူးခြားမှုတစ်ခုကိုတွေ့ကြရပါတယ်လူတရက်ထံမြင်ပြီးကျဲဝန်းလာတော့သစ်ပင်ကြီးတစ်ပင်အခေါင်းနေတွင်နှင်းလူများဝင်ရောက်ခူးနားသွားတော့လက္ခဏာများကိုတွေ့ကြရတယ် ထိုသစ်ပင်ခေါင်းကြီးမှာလူတယောက်သူမဟုတ်တတဝါတကောင်ပုန်းခုနေနိုင်လောက်အောင်ကြီးမားလေတဲ့ထိုသစ်ခေါင်းကြီးအတွင်သို့နန်းနန်းဆက်ဆက်လေးလာကြတော့အခါသစ်ခေါင်းတနေရာ၌ကကြံခဲ့သောအမွေးမြေချူကိုတွေ့ကြရတယ်ထိုတွင်မှာလေထိုကြသောအနန္တမျိုးရာနေတဲ့သို့ကြောင့်သူတေသနာအဖွဲ့ဝင်များသည်သစ်ခေါင်းထဲမှာကကြံနေခဲ့သောအမွေးများကိုဂရုတစလေးလာကြည့်ကြပါတယ် ထိုနေရာမှာကြံခဲ့သောအမွေများမှာအနည်းအောင်ဖြစ်ပြီးအချို့မှာအတော်ရှိပြီးအချို့လည်းတူလေတဲ့ဝတ်ဝုံမွေခဲ့သူကြမ်းတန်းခြင်းတော့မရှိပေ။တစ်ပင်မှာကကြံခဲ့သောအမွေများမှာနေလာသဖြင့်ကယူတဆိုင်ယူပြီးဖန်ဘူးတလုံးဖြင့်ထည့်ယူခဲ့ကြတယ်။ထိုအမွေများကိုအင်္ဂလန်နိုင်ငံအောက်စ်ဖို့တက္ကသိုလ်မှာတခွဲကန်သူပို့ပြီးတခွဲစမ်းသက်ခဲ့ကြပါတယ်။တခွဲကန်၏အကြီးအကဲဖြစ်သူပါမောက်ခ ဘရိုင်ယန်ဆိုက်ခဲ့သည်အင်္ဂလန်နိုင်ငံ၏အတော်ဆုံးလူသားမျိုးပီစာဆိုင်ရာသိပ္ပံပညာရှင်တစ်ဦးဖြစ်ပါတယ်။သူသည်ထူအမွေးနမူနာများကိုဝက်ဝံတော်ဝက်တို့၏ DNA များဖြင့်တိုက်စစ်ဆေးကြည့်တဲ့အဖြစ်မထွက်ခဲ့ပေ။ထို့ကြောင့်အခြားသတ္တဝါတို့၏ DNA များဖြင့်တိုက်စစ်ဆေးကြည့်ပြန်တဲ့အဖြစ်မရခဲ့ပြန်ဘူး။ဒါကြောင့်ပါမောက်ခဘရိုင်ယန်ဆိုက်က DNA စစ်ဆေးနေအပါအဝင်အခြားစမ်းသပ်မှုများစွာနဲ့စစ်ဆေးခဲ့ကြည့်ပြီးပါပြီ။ ဒီမွေးနမူနာတွေနဲ့တိုက်ဆိုင်တဲ့အမွေတွေ့တဲ့အမွေမျိုးတကားမှမတွေ့ခဲ့ရဘူး။ဒီမွေးရဲ့နမူနာတွေဟာကျွန်တော်တို့တကားမှမမြင်ဘူးမတွေ့ဘူးသေးတယ်တတဝါတစ်မျိုးရဲ့အမွေတွေဖြစ်တယ်ဆိုတာလည်းပဲကျွန်တော်ပြောနိုင်ပါတော့တယ်။ဒီကဘာပေါ်မှာထူးဆန်းအံ့ဩဖွယ်ရာတွေလိုအပ်ချက်တွေရရှိနေသေးတယ်။ကျွန်တော်တို့လေ့လာတွေ့တဲ့သဏ္ဍာန်ပြုဖို့အရာဝတ္ထုတွေနေရာတွေအများကြီးကျန်ပါသ
Sonia. To tete di lado, the dozi miaga, new idiai, kunase yaga in noca, po o tado nia. Louis, ne baso, nitido, nangam yarema, denanga bawendo nia. Dabi, gaba kamunia, who the matadi, tibet nangay, down bat mui lado nia. Inia nangay, shimia, tio nangama, and now down joyo, yama nangama, a shiba nashido, dingi ladi, putan nangali mami, loot thy wine piambado young nido. Nilu gedu lumia shinidi suwale. Atani am yamale. Delizia imatube. Piemba loga young nijati. Tu senti lumia shinidi suto apiema. Sente lado pipet kura mahodrabe. Donna dimia adunai dolaga. Ludo a yaw bounedo down dam yabo dolaga. Dama lirune gengwa nijati. Piemba young nijato lumia shizali day. Todu, Ludo a yawne. Pinle drema shidi domiabo male. Dama lirune titrimu shive. A set of Janizadi Lumia Shitali day. Lagandoma, ye blue cotti, Same yabin chitari. Down them yaboma, Nilumiago, Dreaminaya, Malue Ladalu, Pilapi Mali, Same Yago, Dribu Yamalue Labi. A toga, Shaku Ludi Mialado,
ပင်လယ်ပြင်မော်ကင်းကိုအမည်ပေးထားသည့်စလုံးများကိုစမေများဖြစ်မည်ဟုယူဆကြသည်စလုံးများမှာရှေးခါကရခုချိန်မှာတွေ့ရတဲ့ကဲ့သို့လူအများနဲ့ထိတွေ့မှုရှိပဲပင်လယ်ပြင်မှာသာနေခဲ့ကြသည်စလုံးများမှာဩစတြေးလျမြို့နယ်ဝင်များဖြစ်ပြီးလွန်ခဲ့သောနှစ်ပေါင်း2003တောင်ခံခဲ့ကြမြန်မာနိုင်ငံတောင်ဘက်ပိုင်းကမ်းရိုးတန်းဒေသများမှာလာရောက်နေထိုင်ခဲ့ကြသောတမိုင်းအထောက်အထားကဖော်ပြထားပါသည် ชิบลูขอต่อสมัยนี้ก็รอนิกรายนิกริโตขอต่ออาตมาเองก็เปลี่ยนไปเป็นเพื่อนสมัยนี้ก็มองดูมือดูก็สมองหูขอจ้าเลยอแมนอสมัยนี้ฮะยามานายแกมาไม่เข้าไปมาเลเซียอินโดนีเซียนายแกมาสมัยลูกขอจ้าเลยลูดูไม่ยอมเจ็บเป็นเลยจ้าหนุ่มมาในไทยจ้าเลยอาตาอารมณ์ไม่ต่อก็เปลี่ยนลูยังดูตาเพื่อนไปเลยแล้วก็ดูดีแต่เพียงเพียงเป็นเลยไว้เดียดามยามา ยูเลียตัวนายเนี่ยมอดมาเป็นเลยกุยเป็ดตัวยาวหลังจานสีเดย์ลุงเกตโตเนี่ยเป้าหมายสว่างเลยมอดมาเป็นเลยกุยแกงเจดีตามยามาลูดูเนี่ยทายมุ่งมั่นที่จะเล่าพิเศษไปมองพี่เนี่ยบลูจงเอียดีตาที่สมัยมีนี่ทายเกจ่าเดือดสูสีเดย์ตอนเรียนยุวามาสีเดย์บลูจงหัวมีดวงเกตโตเนี่ยมาสีขาก้าสีบลูขอจ่าเดย์สมัยมีนี่ทายเจซ่าใหญ่ใหญ่พิเศษไปเลยคริปเทวีเป็นยาเช่น ตัวลุยมาแต่ยาหมอจะมาเป็นเลยกุยมาช่วยเหลือตัวเองลูกตาซาโตอาตาเมลุยยามยานเนี่ยเดียวกันยาจ้าพอบยาทารีทัวลุยยามยามาสมัยยามพิเศษเลยชีก้ายิ่งตาเกตโตมอนซาเปียมยามาเลยก้าวเซจงเอาปนาทีชีบลูรีชินิจ้าจ้าเจียงกูเจียงกามยานเนี่ยยิ่งตาเกจ้าวาเลยชีกังก้าชิคันแกมยามเดียดานเนี่ยหมอจะมาเป็นเลยแกยูเรนที่ชาวด้วยออสเตรเลียอยู่ขอดีขัดแทนเจียงเจ้าตัวลุยมิวสุนยานเลยชีเกจ้าจ้ามาแต่ยามากูจุยยาวาเลย แต่ช่วงกลางเลิกงานลูกออสโตรเนเชียมีอาวุธข้อจ่าเลยเป็นเลยตัวขี้เดียมีอาวุธพันสิทธิ์เทพเชียงนามก้าลูดามีอาวุธเป็นซาตาวจ่าที่เพ่เลิกงานดูดีบลูข้อจ่าตีเลยสีเดย์นอกไปกาลายาโมไดนามีอาปาวินลูดูกาได้ไขจ่าตัวจ่าไม่ตีตาโมดมาเป็นเลยแกมีอาวุธตัวช่วยพยองทวีจ่ายาเลยเมียมอยู่อีมีอาพังอาเซ่เช่าใหม่กว่าสีปูล้อมอยู่ดีสีกาบลูดูในทางเกียร์เย็บเพื่อตัวจ่าปูลายาคามอยู่หู ข้อจุดเกี่ยวกับเมียยาสุวรรณจีนัยพบยาทาวาเลยทุ่งเส้นหน่วยมาเชื่อคุณยังดูเกี่ยวกับยาดีมองเห็นหูข้อที่สโลมยามเขาตีการเราตีจานลาไปเลยชี้กับสโลมดูตีเลยเปลี่ยนบ้านลุยยานเนี่ยที่ถุยเส้นเจมิบอยู่เบ้เป็นเลยยี่เปลี่ยนบ่มาตาเส้นที่เพ่ในทางจ้าตุยยาพิบาร์เลยนอกไปกาลามยาด้วยสโลมดูกับเปลี่ยนบ้านลุยโดเน่ที่ถุยเส้นเจมิบอยู่เกี่ยวกับตัวเลยชี้บลูข้อจ่าตีเสมียมยากาโรลุยโดเน่วินัยตุยยา วิ่งต่อเป็นเลยได้มาจอมยานายช่วยพยองในทางเกจารีและก้าวดูกาลุงยานในตอนนี้ยาดูตะกุดกาลายาอยู่ทุกคำมาปีจ่าตัวเลยมันมีอะไรไหมและก้าวดูคู่อ่างในตีจอมยาดูลูรูยาวตัวมากาพันสีเต็มเพียซาตาวเตจารีและก้าวดูตีลูดียาโกพันมีบากาเลวินเฉยเวเต็มเพียกาจะสู้ทูมีเก่งไปซาตาวตัวลีทามยาชีเดย์เป็นเลยยี่เปลี่ยนดีไม่มองยาสว่างเจ้าหงลีเดย์ทูมยาเจ้าหงตัวเป็นเลยได้มา จงจีจงเหยียบมีมาตัวไหนเอาชีจ่าเลยเลยในการยืนเดินเช้าไหนชีจ่าดีในจงสูงยาเป็นยาในชีวิตชีเลียเป็นเลยเนียอันไหนพยานไหนมาหรอเสียงวิธีจวงยาวยาสวารุชีจ่าเลยเลยทุ่งเทด้วยปอยตาละจงเลยจะจงป่าวเลยเลยปอยตาละจงอุตอมีมาทุ่งจงตัวยาวเคจ่าตัวกะปีท่าตัวมีพี่ปีเตียงมาเตียงสุดตะเกตัวจะพี่พี่เนี่ยทุ่งมีเบาเบาลานเจมพี่เดย์ในจงสูงยาอี อันนั้นดาวยงยงจับหลีเป็นเลยด้วยมาชีโตจนจะจงพิเดบุญญาอเมชีมีพิโตเลยทุนียาตัวใหญ่มาชีจ่าตุยมีการอปอริตาราจงอุตาข้อจารีอชูการอเลยเรื่องเล่นตะกูปลุกจงอุตาข้อจารีเลยอเบจาวทูมีมิวปอลายาตะไลสุเลยทูจงปอดูยาวตัวตัวอชูมามาจากคณะตะเพียกขยายยงดามกะอชูเลสานามยาเป็นชามาตุยจลาอ้อมเจ้าเชมลาเจ้าตัวจารีเลยทุสีกามู ทุกจังตัวลุงยามาจากคณะยาวใจยาเลยดีที่นี่อาจจะเป็นปริตาจงจังกูอันนี้เงี้ยพบยามาปีสองปีนี้ทุกจังมาต่อจีบีจังบอกมาในป้อมยาสว่างกิริกาชินเลยดีที่ต้อยยามาตาเป่าลิชิตอกันนั้นสูบเองละบ้าเองกันกับลาเป็นหนุ่ยชิจารีกันนั้นสูบเองเอาใจชิตอกเขียนจีมยามาลูดียาวในยาววิ่งคุลีลงจงละอ่องจีมาลาเลยกันกับลาเป็นมาตาบ้าว่าแต่งพี่ปอนดี
แต่เขาจีมาเลยลูกที่ยังในยาเวียนบีคู่อ้อมในน้าอ้อมจีมาเจ้าเนยจ้ากูหลังกองยาสีเลยเชื่อเสนีนี่ตอนนี้ยามาเลยเจ้าตอนนี้ยามีมียาเชื่อเสนีที่นี่ตอนจ้ากูหลังกองจีมียาสีเลยดีชีพีเจียงยาปากาหลังกองอับปากไปตัวบีเหตุเจียงยาตัวขาเลี้ยมยาเพื่อเวียนทวีปลอยยาละอ้อมเจ้าเลยเลยเชื่อเสนีนี่ตอนเจ้าสามยาบ่นนายตัวละก้า เจ้าเนี่ยมีนายตัวละก้าหลังกองจีมีอัดด้วยนายตัวละก้าชีวสูงเงียบมีอัดตายอยู่โลกนี้จ้าเลยเพียงว่ามีหน่วยเวียนป่าเวียนต่อชีวสูงเงียบมีอัดด้วยนายแอมแปมมีอัดเสียงอัดตายมีอัดอยู่โลกนี้จ้าเลยชีก้ารอเงียบตายในปัตตาบีลูกตัวมีอัดเกิดต่อเจ้าชีวสูงเงียบมีอัดด้วยอันนี้เก่งเกิดต่อเลย เนาไปเงตายกับลูกตัวมียาลาบีซีกว่าเวลาต่อเจ้าซีว่าซื้อเงียบมียาตัวเลยอันนี้มียาลาดอตีแล้วว่าตามยากะเงตายชีดอันนี้ยามยากูเล่นเล่นชอบเว็บีทวิตมียาอยู่จ้าเลยซีว่าซื้อเงียบมียามาแล้วเขาดูแอมแบทช่วยมียาเพื่อแต่ปีเราใจยาตีเพียะจะคู่อยู่ตัวเลยน่าอึดตึกทะเลยาเลยต้องกะละปีเราเลยประเทศมาอันทงยาต่อช่วยมียาเลยมาตัวจามยาปาลาเลยตัวมียาปาลาบี เกี่ยวกับทุกเกตุปาลาบีมาน้องทุกแผ่นทะเลยาเลนอตีลีดอตีเดต้าโคการอชิงเวน่าจะไปตีดิวขอจารีเดไว้เงาไต่ตามยากาโรทุกเกตุตัวสานิตัวมีมีตัวยาต่อเงาไต่ยากูความอยู่เวชันบีเกจาวาเลยแต่ชูล้อบาตามยากาโรมีมียาบุตรกูตาจีบีทุกตัวยาอายาอารมณ์ความอยู่จารีเดแต่ถ้าว่ามียากูแพ้สิเต็มเชียต่ออารมณ์มาเปลี่ยนมาเกินลาบีเงาไต่สุดีมา ซีว่าซื้อเงินกลิ่นยาอีนี่เองเป็นเพื่อเด็กเงาไต่กูควายอยู่เจ้ามาแต่ระหว่างที่อีนี่เองตัวเพื่อซีเพื่อเชียนดาเพื่อเด็กพี่พ่อจ้างเจนดูมียาก้าพี่พ่ออยากด้วยพี่อีสีต่อพี่เล็บผู้กูตาอยู่บีพี่องกูพี่เอ็มเพื่อซีจ้าบีไม่แม้ดูมียาตาพี่อีอยู่บีตีเอ็มพี่องกูว่าเพื่อซีเพื่อเขวารีแต่ระหว่างมียาตีแกมียาแสนต่ออตีเนี่ยซีจ้าลีเร่ลูรูมาตีมันยีนายต่ออตีเนี่ยมีซีจ้าตีหูสูเจนเพื่อเด็ก ซีว่าซื้อเงินกลิ่นยามาตัวรู้เงาไต่กูควายอยู่ตัวปากกาตัวรู้จ้าซีเป็ดเวียนจ้าบาซีหูไม่จ้าปูปีจ้าตีจุดที่อาจจะทับีควายอยู่ตัวปากกาตัวรู้เปลี่ยนตัวรู้ชี้จ้าซีน้าโซอันทุกอย่างแบบนี้ตัวเจ้าตัวมีตัวซาปาตัวเงาไต่กูควายอยู่ตัวต่อขาทุกจริงจ้าสูเลยเงาไต่เพื่อซีตัวรู้เพื่อซีจ้าบาซี งาตุยอันตุลูอันจ้าบาซีงาแต่ติตุลูตีจ้าบาซีทุกแก่ตัวเจงจ้าสู้จ้าตีกูรอลูรีอันนี้เนี่ยตีเล่มตีนังจ้าเล่มจ้าไหนไปตัวต่อเลยทุกเจงจ้าตีสู้จ้าที่ยามูชีต่อจังแม่ผู้ยากองต่อเจงจ้ามิวเป็นเพื่อเด็กทุกแก่ตัวเจงจ้าสู้แข่งยาตัวมาจังทุกคู่มาหาทุกคู่อันนี้ทุกคู่มาหาทุกคู่เนี่ยจุ๊บีแต่ส่งช่องใจยาจะไปเลยบริตาระจอดเรย์ ลูตัวนี้ทำมือชีตีเปลี่ยนลูตัวยาวเบาเนี่ยต่อจ้าซีว่าซูเงียบมีเพื่อแสงยานี้อาจคู่เกิดตัวเช่นนี้ได้ตัวจ้าเลยเงาไต่ชาวพื้นตัวมีก้าทุกจังตัวเยี่ยงส่งการยาวลาจ้าบีเงาไต่ชาวพื้นจ้าเลยทุกตัวลาตัวจะรอมีมีมาเลยช่อช่อมอมอเปลี่ยนทว่าตัวไหนดีมีชีวิตเปลี่ยนอันนี้จะคู่มาหาตัวคู่จุ๊กกาตีส่งใจยาเลยอาจารย์ก็รอบริตาระจอมา เงาไต่ปอดีหูตาตีบีอาจารย์อันนี้มีอาจารย์กูไม่ตีชี้จ่ายเลยยาวลาจ่าเจมเชดเองแต่ชูการอตีบาลีเนี่ยล้อบาสิกาไต่จนต่อจ้าอเยส่งกาลายยาวจ่าเจมเชดเองเงาไต่ควายเลายยาวจ่าตัวมีดีชี้เส้นนี้ต่อเจ้าสาวมีบ่เนี่ยชี้เพียงบ่มาหลังกองจีด้วยตัวเวียวชาวพื้นจ่าเองทุกคู่จีมีมาชี้จ่าเจมด้วยลีพี่เวนัยบีชี้จ่าหลังต่อเจมด้วยกูบ่าวไปตัวลีรอดีแต่ข้าก้า ทุนี้อาตุเงาไต่ชาพุยะลูกต้องยาวยาวหลาจามาเลยและกองดูดีเงาไต่มีปอดีอุสุดอกูจวนตัวเวนจาเลยอาจวนตัวยาวตัวก้าในยาวก้ากูอโมมากะปีพี่เราท่าตัวเงาไต่มีกูควายอยู่ยันนี่อิมยูมยูเนจูซานิเซ่ลีจวนมาดียาวก้าสามปีลูกว่าแต่มีเล่ากันเป็นนี่เลยทุกเช้ามาช่วยเอามาปอลาตัวแม่แม่ตระหนี่ก้าลีบอมาลูกกูช่วยชาตัวปีอพอยาวเนตุก้ามาตีลายจามีอาจารย์จะเอาอาจารย์มาจ้างยาเรามา งงจี้ยาลีบอมาลูกกูมาดูยาเราไปทุกขามากับยากยาเปลี่ยนเส้นลาบีไล่แหล่ชาพุยะตัวชาพุยในเซ่
เจ้าจ้าทุกคนเดี๋ยวมาอายาวทุกคนเล่นเส้นลาบีเลี้ยงตัวดองเนี่ยจ้าลาโรมาจีลายาแล้วก็ดูอีพ่ออีอูกังเปียจีพเนี่ยดูจ้าอยากเด็กเช่เสมาเนี่ยวันจ้าเวทวีจ้าอยากเลยเลยบริตาราโจมางัดไตโพสินทุกคนเนี่ยแม่จีจีมีมาเอาไปอาจารย์เส้นเจดอพี่เปียมยาเลยชีบีดีทุกเจ้าอยากมีก็ปุ่ยจ้าแม่พยายามกังลาบีเราเลย เช่นกันนี่ตัดแต่งสีต่อเฉยยังนี่บีเป็นเลยยี่เอาตัวงูชูเปลี่ยนกลุ่นนี่บ้าเพี้ยนต่อนี่อะไรยังมีก็เป็นเลยยี่ไม่ได้เปลี่ยนกลุ่นลงส่งเทียนเลยชินนี่เลยทุนยามาจะเซ็งแกนจีดิชาวมาชีต่อเจ้าสาวมีก็ลายเอาที่เซ็นนี่ดีแกนจีมาจอบีแกบอกยังลาต่อซีซ่ายังมีมาล่ะที่เป็นติดตามมีก็กางเกงด้าซีท่าจ้าต่อจ้าอันนี้เงียบมีเราต่อจอมบอกตัวยาวนายลีเราดี ตัวเจ้าอาการแกล้งแม่เนี่ยดีเป็นเลยไม่ได้เป็นหมอมาอะไรอย่างชินนี่ติดต่อเลยบริตาระจะหมอมาเราเมาซาพิวเนจีบีทุกเช้าด้วยจะหมอตัวลูกต้องยาวตลาดใจแล้วเขาดูจะมาแต่นั่นเนี่ยตัวทลายดีจะเขามีปลาอะไรทุลุงยามาที่วันนี้ไปมาเผาไปอินโดนีเซียไปมามีมาไปตัวมังกรยังเว็บจีเราอย่างยาวลาจ้าต่อกล้าลืมมีมีตาพี่เด้เป็นเลยเพียงแต่เช้า เราชอบมองหน้าจ้าบีเนี่ยนี่ไปเชียงยาวตัวมาลุยอ้อเต็มหัวหน้าจ้าอยากจ้าบริตาระจอนตัวเวียวใส่แกบีหน้าจ้าเต็มเสียดจอเนี่ยนี่จอนี่อยากด้วยสั่งลีกูเจ้าชาทาบีลิงเงี้ยจะซีเพจเจ้าหมอดลาจ้าเต็มเฉลยเลยอธิการอีเวจักรอจอมบ่มาตากับป่าวเวซาต้องเสียมยายามล้าหูแต่อยากชาพยานจ้าจะลาเต็มเป็นเพียงต้องยาวตาจอมบ่ยาวเด็ดทีรอ ทุกๆชาชาป้ามาไม่ดูยาดีเว้แกแซนี่แจงเงี้ยวิโดนี่อาเป็ยเอาหน้าเรามาเมียวอ๋อแต่เมียจ้าจ้าอย่างไรหัวบ้ามาเมียวดูสิเลยเมียวอ๋อแต่เมียเนี่ยทุกเช้าเช้านี่ลาเจ้าไปต้องยาวตาเสียยาแท้แต่หมูจ้าแต่เนี่ยทุกเช้าเช้านี่จ้าเลยจะนี่ยาวยาวต่อที่เป็นเนี่ยเป็นจ้ามาจ้าในต่อยาวทุกคู่ก็ดูแต่เพียงหน้าตัวเป็นเงาจีลายาอายุจ้าในต่อลูกอู้กางก่อนทุกเช้านี่ตีกูดูยาเลยต้องยาวสลองมาเจ้าแต่ต่อเลย จะยอมยานาจะยอมดอจีไรจ้าเลยทุนยามาเชื่อตัวดูแลต่อค่ะมันนี่มาวิ่งยาวตัวมาเมียวอ๋อแต่เมียก็มีกูเชื่อเพียงยังแต่ไรแต่แกตัวทุกอย่างนั่นเองใจเสียยังแต่ตัวลีรอเลยตัวต่อเลยน้องอย่างไม่รอไปแต่จ้าอย่าไปตัวตัวอย่างน้องสู้ที่เป็นยังจีที่เป็นชียาตัวยาวตัวจ้าเลยทุนยามยาวตัวค่ะต้องยาวตาเป็นสหายนะพี่ตัวจ้าวันเลยเป็นเจ้าสุดตัวที่เป็นเมียบอกมาตีนี่ตัวตีนี้กูมีดูยาวตัวจ้าพี่เลยทุกที่ที่เมียมา ไม่มาที่เอาอีปองมันแต่แดนเนี่ยช่วยดูบีช่วยสร้างกาเลจีมาเลยที่ไปมาพ่อจ้าเนี่ยดีอมุ่ยเมียมีกาเลยจะเป็นพาลิยาชาตาตะเกตุดูเร่ที่เป็นเมียจีมีอาบอมาจุลาจ้าเนี่ยตัวตีมีกูจีบีต้องยาวตามยาสวนอ้อตัวจ้าเตี๋ยเพี้ยจีเนี่ยเซมีอาเลยเลวชาลาจ้าเลยที่เป็นมาตีเนี่ยดีที่ตีมันเมียเนี่ยตัวเลยเอาไว้สร้างมาเว็บเพี้ยมีมวยไรพามวยไรอันนี้ทำอยู่เพี้ยไม่มาที่เอาอีแฮมเบอร์อันนี้ทำอยู่เมียตัวก้า สิ่งเหล่าชาลาจ้าที่มาอาศัยนำเข้าไปใช้เดียวกับสิ่งมีชีวิตที่เพี้ยแต่ในเพี้ยพิชายเช่นไรเดียบเพี้ยเนี่ยตัวจ้าตั้งแต่จ้าลูกแมวดุยแลบีรอทวีตัวจ้าเลยไหมทุกข์ใครมาตัวรู้ชีวิตตัวในยานเองมันนี่มาวีเต็มเป็นกุญแจเอาไปมาชีดันดูทัวร์อะไรแล้วจีไรตัวตัวรู้ชีวิตตัวในยานเองมันนี่มาวีตัวจะมาเย็นในตัวไม่มาที่อยากกูแล้วเมียจ้าอย่างเลย ที่กูลงปลาหลอดตัวเอาไว้ไปทุกคืนตาเป็ดตาต่อจ้าขณะกูลามยากูเทนดาเมียนียาเลยทุกไม่มากูเมียนต่อค่ะต้องยาวตาชีดูดูตัวใจยาไม่งั้นเลยก็จอยตัวเล็กแค่พี่เว้นตัวเลยทุกการต้องยาวตาทุนียาตัวดูตัวพี่จีรามาดูยาเราไปอันนี้มาวินียาสีมาเราชีดันลุลุชีดันลุลุทัดใจยาเลยตัวยาวตัวนี้ยาเนี่ยเต็มมาวีลาไปตัวเจ้าต้องยาวใจเมียบีรู้สึกเขยก้าได้ชาใจ ทุกๆชาโรมาเดียวกับไม่งั้นเลยกูจุดตัวลีเลยเฮ้แบบนี้เนี่ยตอนนี้พี่ใช่ทับีเปล่าต่อเลยไม่ยาบีลิกเน่ตอนนี้พี่เว้นตัวแต่พี่น้ำมาไหลตัวพี่ยังลีเลยเจียนไหลเย็นเป้น้ำสมาร์เราเศร้าๆก็ตัวเราแค่ตีเต็มเป็นที่เอาตัวพี่ยังเอาตัวมาเลยเจ้าเนี่ยก็มีที่นี่ยังในแม่มันตียังตัวเลยตัวที่เอาเทียมอยู่แต่ไม่เอาไหลยังไหลเน่ตัวเต็มเป็นเอาตัวจะชอบยังเอาหลังเกจิมพี่เต้ทุนี้ยังเอาตัวมีแต่มีก็ เสมาพี่รอไว้แต่เป็นเอามาเย็นนี่เลยป้าหลวงตัวเอาไว้ไปทุกคืนตากูบอกมาไปทานแต่เพียงเท่านั้นไม่ได้ยาตัวอันลามยาหัวใจเท่าเพียงเพียงชีดูตัวเลยอันนี้แต่มีก็ลงมาไม่พี่รอไว้เพียงเสี้ยเสี้ยเนี่ยตัวเสี้ยนี่เลยอาจารย์ก็เลยนิลาตัวเช่นนี้ยาวตัวมา
Two mutamima, than a duty of chippy. Tomo lava to Piaman to Yare. Me, me the two lay. Ludia lo yenida me and eh, Luboshi. Me be maniale, dimaniala. How day? Tapsi, di tomo ma ludishi abo. How day? Me a don ludia da sure, a daughter wala. To do jobby, she do duga pay and do salido, taking it the painting now do be when dore. Toto, who we are on my baby. To the paint away mother. ตับจีนี่เจ็บพี่จ้ารอน้ำกาไหลพันธุ์ดูกะเสียมีชีรอดตับจีตอนนั้นเนี่ยท้าหูท้าเก็บีจู่ๆจะไหลพันธุ์เลยอ่ะตับเป็นน้ำพันธุ์มาช่องกล้วยน่าด้วยพันธุ์มีตัวลีรอดีเป็ดพี่อมเลยตัวโตตัวพันธุ์มีตัวดูมาซอโซะเมงลีรอดมาหัวตัวบีตัวกูลงตาหิกะเมนันนี่บีเมนากาลีเป็นลูกจ้างเกิดตัวเจ้าเสียกังลาอ๋อขัดแทนเจนันโตลูเมจีเดียบพี่นี่รอดีเฮ้ทุกข์กาจามะกับยากระยาท้าบี ซอซอฮะชาทาเกดอตะเนเนตาชิยาตูตวายันจูซาตอเลตูตั่วขวินยิมะยารอเปลูเมจิกะพันซวยทาบีอะเตบาลาตอทาเพอูกังกูเพชชาลายากองตะชากูตะชาเพตวาบีเดนาอูกังกะเตเปจิออเจตูเลนเซนตวาลีรอเดลูเมจิกะโทโลอีอูกังมะชีรอตอกูคานากูกูทันอยู่ตวาเดจอเรมาอะมองเยเมียพะวนวนตวาบาเดนาวปายลูติยอเปี่ยวตวาตะเพ หลายหลายชาวเวจายาอุกังเบียกูตาตุยารอเร่ตัวเจ้าทัวเจ้ามาเสมอในวันจาระตับเช่สลีมังกาทวีจายารอเร่จงอีหูน่าผัดด้วยแต่ตอนที่มีพ่อหน้าในตีเจ้าหน้าจีมีชีวาเร่ทุนียาตัววัยด้วยเจ้าดาวมีเน่แรงเงามีอะไรชีเร่เจ้าดาวเนี่ยมีบ่มาทวีตาตอยอดูจีมีอะไรชีเร่ชีเนปามีสวากิริยาชีเนตีพิจารณาเตเป็นเจ้าเนี่ยมีเน่ชีนี้มีพ่อหนีตัวเจ้าเจ้าลองเป็นมาบ่รอบี ตัวเลยเจ้าดูมีไอ้ปงมันแต่เรื่องอารมณ์การอจำมาเผยอาปงมันแต่เรื่องที่พิจารณ์เลยทุนยาก็เจ้าอยู่จีมีชีด้วยมีบ่งจีมีผู้ทารีทุนมีบ่งจีมีบ่มาอตาเกี่ยมีเจริญเลยทุนยาจะไหวมาเลยแต่งงมีทางทารีทุนแต่งงมีบ่เนื้อเนื้อดรีสันอุกังกมีสุดทารีมีบ่อันนี้มารอชีบลูกก็ต่อเสบียงมีชีนิจารีอตาอีกาเนี่ยมองในบี ชีเรมาในมีตัวจังจะเป็นมีก็จู่ๆเจเดเน่ในจังจังเช่นนี้เมื่อเรามีก็นี่เองเนี่ยบีนับผู้ก็ชีวันตัวมาทวนนี่เลยนักข่าวก็เอาเกลียดตาปาบีอัดเรื่องตัวใช้เวนิกาภาษาเปล่าก็รอเมื่อนานเนี่ยมาไล่ลาเอาเจลาบาร์เลยส่วนเกิดตัวชนได้ในตัวมีก็จู่ๆเจเดเน่ชั่วเพียงตัวมาทวนนี่เลยกูหลงก็อยู่บ่อยเจเดเน่ตะเกิดตัวเป็นลาบีตะคุณเนี่ยตะคุณกูอายุยี่สิบยี่สิบสี่สัตว์ตะเกิดตัวเช่นนี้เลย อุบามาและชาวเมียกาตะคุเจมาเอาไปตีพยามเมียเกตุเฉลี่ยเฉดเลยแล้วมองในขณะกูมาเลยตีพยามเจมียาเพื่อด้วยทาวาเลยเชื่อมาเลยยังอุตมามียาจะเส้นทาโตชี้แทกเกตุพยาไหลชินีเลยตัวจังเลยงานเก่าเกตุชีเรมาเลียนยาสวาเพื่อกู้ขัดตัวลานายเจมเฉดเลยลูดิอาอุตาอีบัวพยานายตัวเลยเจ้าดีเอจิเลนอเลี้ยงส่วนเก่าเกตุอตามาตีเจ็บยามยาปาบีชีตตะวารเก่าเนตาปูดูนีนอเลย แล้วก็หนูก็ลงมาทุ่งชาตอนนี้อยากคุยเลยไปเลยในวันนี้แม่มาตามมาถ้าปูจีบีแล้วก็เอาแผ่นหนามางานก็อีไปให้แกตัวในยามยาไปเลยทุ่งแม่ยาป่าต่อจากชีเอาไหนเชิงจามยาสวากุขัดตัวหลานนายเจมพี่เดแล้วก็หนูดีเยสเซจันโจลาบีอาตาสุรีลูดากุวะซาตาวจาตุมยาพี่เดแล้วก็หนูนี่ตอนนี้ยานี่มันนี่มาเวด้วยยามาลาติเจ้าดาวจีนลงจามาลูมยาเวนทว่าตัวไหนเราเอาต่อ กูบอกจีจีสิเดอ่ะบอกว่าด้วยจีมาต่อติดตาตรงจีมีพี่แต่ก็จะจีพี่เราทำอะไรทุกที่ก็จะจีมาจีมาลีเลียนาต่อจากอดีตชาวมังแดงพี่พี่ลงมาอย่างไรอดีตมาเราเสมียนี่จ้าเลยอยากจะไม่มาก็ลีหนูจีจะทำยามยาสิเดอารมณ์อุเบกามุเวจ้าเวจีใจต่างในทางจ้าเลยอนาคตมาเราอดีตต่างเกิดตัวพี่เราทำต่อแค่แค่สิเดที่ก้าวไปกูติดตาที่ก็จะจีมีพี่อ่ะใครมาพี่เราทำเลย ทั่วเทือกแผ่นดินลาดอลุงยากูเทตาบีที่เอาเช่นทบีแต่สาลีชีเร่ไม่มามียามิลาลีเนาะเสมียามียากับแต่เป้ตุลูตามียาเพียแตงไปกับปองเตลีเร่อาเช้ามาไม่มาเดียวแผ่นดินลาดอกาตุลูเจนตีงาลูเจนตีอยู่อันนี้ของปอลาลีเสมียงก้องจังกาทุลูนียากูตุเตกุเตอแตกไฮเนตีนั่นที่ดูกาทุไม่มากูเตยอยู่ปองเตในมาเร่อันยาอาเพี เป็นอะไรที่เป็นบ่มาอันนี้มีอะไรต่อสลองไม่มามีกูพันสีข้อสองลาจาเลย ทุ่มไม่มามีมามวยต่อ ต่อ
ตาตมีมีมาอชูสมัยมีเนยโยยีเส้นต่อเลยอชูการอเมียมีเนยตัวบีตัดตัวที่ตัวมือชี้จ่าเลยเดอตาหนูต่อเลยโยยีก้าตาแม่ไม่มีผิวมีเกิดตัวชาวมาตัวมีเลยไปเลยทุ่มเงินเลยมีอยู่ยาวลาต่อขาสมัยก้าวสังขบีตีแต่ทารีเลยทุ่มยูตมีมีกูอาจารย์มีที่สมัยก้ามาที่เกมชีบีเอเป็นเจ้าทุ่มทุ่มทายาตเลยสุเลยแล้วก้าวหนูนี่ทายต่อจนตัวอาจารย์นี่ยามาลาลุงมี หัวยาคุณาตอกาทุ่มเงินเลี้ยงยาเนี่ยมิวสเวบีเพนซีเตปเชนายะตีแต่ไม่มีท่าเจมเชดเองทุ่มไม่มีผิวมีอีตาเวม้าอาจารย์มาชีบีจอมบอดูอาจารย์ดีตามาเช่าจามยาเยาลาตอกาแล้วก็ดูอีลาปามยาเชพยายามตีสองยามเป็นเชดเองทุ่มจอมบอดูทุ่มเซนต์ต่อเตปเป็นเดมิวชีเองเป็นสีหลงแบบจีบีเป็นอะไรเนี่ยอ่ะบอกไว้มาเซียวเซียนชีบี ลูเน่ปองตระหนักดูดีตีนยาชีเร่ทูตีนยามาสัจเจ้าเน่ตมีผิวช่วยแข็งชีบีอุกังมาเทียดีลูเน่ต่อเส้นดูเร่ยามามยาอายุสามาตุยองตีเป็นเกตุอเป็นผิวเจดจอมบ่มาชีโตไม่มีผิวขาทูตุยองเป็นอันดีจวัยมาในยุ้ยจอมบ่ยาวลาตมยาเยาจามยาโกตุรุนเอาตัวปลาลาปามยาเพียพยายามตุยสังจามาเร่ปลาลาโรมาชานียาเส้นเต็มปองอังนิจัดีสมัยมียากะแพนซีเจแต่เพียเชมยาพิโรจารีเร่ อตีมีตัวเลยเนาะก้องเพียกาเจ้าอยู่ตัวละก้องมีเก่งอยู่ตัวละก้องซาตาวจ่าเลยอตั้งเฉลี่ยเนี่ยแพ้มีตัวเลยเนาะละก้องดูในทางตัวเจ้ากูตัวขอตัวมาเลยปีมากูเลยแจ้งไงตัวไม่มาเยาจามยากูพยาเลยเลยเธอการไม่มาเยาจากลิ้มยาบามาจ้าแพ้มีตัวนี้ยาวลาบีเจ้าแม่พยาไม่นามยาเชไว้งงจีจ่ายาเธอการเล็บเชกันจีเลยเธอมาเลยจะคู่มาบีอาศัยนายใกล้เพศซาตาวเฉียนตีอลา ยังเล่ามีอยู่ภาษาไม่เปลี่ยนก็ได้ยังได้เห็นเช่นนี้จ้าเลยจีนนั่นล่ะวัยงูจีบีรอมาแพ้มีลาตัวก็จีนแค่ไหนตัวเท่าไรเลยเดย์ปอริตาราจอมาจะเข่งกับมีนี่ต่อลืมชีบีลิมูพิจารณาต่อเชียร์มีด้วยนะเป็นเลยพิมานิทานจ้าต่อสโลมีลายาคูนาจ้าเลยตัวต่อเลยตัวก็มีมันในจ้าบีแต่ขาดยังเลยเขยิ้วสั่นลิมีวัยงูน่าคูจ้าเลยลิมูยังแต่ตัวตีเน่เขยิ้วเสียตัวจ้าบี จงบอกมาเมียในตัวมีชีเกบีลงเกตัวเซนิกังกาทูจงบอกตัวดูจะสู้ยาวนาจาวาเลยอินโดนีเซียจงแบบมาพิบีและก็สลีมามองนายมีตัวจ้าพิเศษตัวเกเรชุดสูบบางลุงอาเยาอาลังมากล้าลืมมีมีพิจารณ์เลยตุรุตีมังกุสลีพิจตัวลานิยามาสลีพิเศษตัวต่อขาพิเศษมีมีกุพับีมีอาจายามาทูจงบอกตัวยาวนาจาเจมส์เลยเลยตุรุตีทูจงบอกตัวยาวเกบีแต่เช่นเสียงานในตอนนี้มาตระวามีกุ ตัวเด็กทุ่งจงบอกตัวยาวเก็บไปแต่เช่นเสียงานในตอนนี้มาตระวามีกุแฟนซีซาตาวจารีลิมูกากุยยาตัวกุมยาอัจฉริมานิทานจารีจงบอกตัวยาวสากะและกางดูงายาวตาพิจารณ์เลยน่าไปมาเป็นยังกะยาวลามันติดต่อเสมียงยาวลาเลยเสมียงกะและกางดูกุมยาตัวขาเชื่อมุยันจูซาจารีเลยไม่ยามันติดต่อขาน่าไปอัจฉริวานิทานจารี จอมบอดเวมีอย่างจะสั่งปีเจเน่อาจารย์มาอย่างดูมีอย่างหลายเลยแล้วก็ดูงานอย่างสีแม่พี่ในเอาได้ใครได้เพียงไหนที่พี่เสมียงกะแล้วก็ดูกูกำลังเพียทารีเลยทุกงานอย่างเทมาต้องอย่างมาโยกับพี่ที่ส่งตัวต่อกันเส้นนั้นจะสุดต่อกลาดยาวเนยโยหันนี่หูตัวมาป่าตาไม่ปีท่าต่อไม่มาที่ยาวตาจังเกเร โยฮันนี่ก็ตัดลิ้นเจาะอยู่แค่ชิบิเซนเจาะก็ต้องเสียอยู่เจาะแค่ตาชิดีเลยตุนี้เอาที่เสมียงกูกำลังเล่าไปเสมียงเอาเจาะก็เวลากำลังเช็คกูรอโยฮันนี่ก็เป็นแค่อยู่ทารีเสมียงก็เลยตัวมาบอกมาเจาะยงทารีเอาไปจังสุดต่อตัวมาที่อินดูจังสุดยาไปมาต้องทำเกตต่อเอาแรงเป็นยามยังกูแต่จวนต่อจังพี่เด้ทุกเดือนยาจัง สมัยนี้พ่อมาเชื่อตะเคียนพี่เนี่ยนี่ล่ะแกบีนี่แต่จ้าตัวก้ามูลนิยตัวเป็นเพียงยังใส่มะกรูดไปสมัยนี้ก้าลูดาสายาติโกนี่แต่จ้าตัวเจ้าตุนี้เอาไปลูดาสายตัวตุนี้พี่ลาเลยจงตัวมีอะไรไม่ยาวลาตัวรู้กูนี่เอ็มยูมีพี่แพนซีมีตัวก้าชิปุสอบีสาตัวจารีเลยโยฮันนี่ตีตัวมาเอ็ดเป็นยาพี่ลูนี่ปองตระหนูตัวตีมีตีตีที่เป็นจีดเป็นกูแพนดีทารีทุกที่เป็นมาตีตัวลูนี่ปองตระหนูตัวตีมีมาแต่บ่าวได้ตีนี่เจมเอาไปตัวมา
ตุยองเป็นตุยองดีอยู่เท่งาจะมาสอนเสียงมีจวนลาบีทุเป็นเอามามาควานในเอาพิจารณาเลยเธอเสียมาจะนิยามลาบาโตไม่มีอยู่เลยมีจวนลาบีมีสวยพยายามใจทุเม่งลีลาบามีกูมามอบีไล่ตัวจ้าตุยมีมาเสียงมีจะเลชจังอัตติจายาบาร์เลย สมัยนี้ก็ชาวจามยังกูพามีเลี้ยงเย็บปูซอบจะจ่าต่อเลยชาวชาป้าป้าไม่มามีพามีบ้างก็มาแต่เพย์ปังเดินจ่าเลยทุ่มไม่มามีมาป้าพ่อลาต่อกลีมีมาสมัยนี้เนี่ยมาดูเบ้แต่ตัวตรงวิชิจ่าเลยแต่ช่วงไม่กลีมีมาพากันเนี่ยมาดูเบ้มีกันเนี่ยดูต่อจังช่วยยาวลาต่อค่ะลาป้าชาวมอตุมีพิจารณ์เลยทุ่มไม่มีอยู่ลีมีกูรอช่วยหันดีกาช้าตุมีเนี่ยช่วยยอดช่วยมันในเสบ้ตีช้าเนี่ยมาทารีเลย ทุ่มเงินลีมีกูนี่ตัวมีมาที่กงจ้าไปอันนี้จองตัวมาอีกทีเป็นเช่นนี้ดูแสนน่าจะเป็นสายเย็บไปอาเกย์วิจารณ์เดียวก็ทุ่มเงินลีมีเนี่ยปัตตาไปจะคู่คู่จะลงมีเลี้ยงเชื่อว่าหนีตีตัวปากก็เจ้าเสียกองต่อเปลี่ยนมือไปเลยสิเดแต่ข้าก็ยังเงี้ยตีตัวเสมอเดียวก็เชื่อว่าหนีตีแต่ขอท้าต่อเมื่อลีเดียวกูอยากเอาจูซาลีเดทุ่มจังกูอยากหนีตีตัวต่อก็ลูกมีอาชีพเป็นข้อมีก็เนี่ยตัวเด็กเกลือจ้าละ เนี่ยตัวเนี่ยตัวนี้ยังเจนน่ามาละเจ้าเจ้ายองยองเจ้ตัวตัวเก่าเนี่ยพี่อะไรก็มีที่กันนี่เนี่ยตัวเนี่ยตัวนี้กูเป็นไหมตัวตีแต่แค่ในเทวิตกาไปทลายอ่ะจุ้ยมาอย่างนี้ต่อลุยกันรอเชื่อว่านี่ไม่ใช่ตัวเราคือจุ้ยเราไม่ต่อจ้าตัวตียามีกูตีเลยมีตัวมีบงตียามีกูเราไม่ตีไปตัวต่อเลยตัวนี่แต่ติไม่กันเลยเนี่ยแต่ยาตาตัวตัวนี้ยามีกูเราเจนน่าเนี่ยไม่ได้ กูจะกล้าพูดไปถามไปเอพี่มาสั่งชาตาต่อจ้าทวีเอ็มรวยต่อเลยเอพี่แม่ตัวมาจากคณะมีอาชีพนี้ยันนายไปยาวต่อเชียงยาวต่อตู้ชีต่ออาคารเรียนตัวทัวร์เมืองเลยยาวลาเลยเฮ้เนี่ยยาวลาบีไปรู้เวลาลาเลยที่รู้ไม่เวลาลาปอตัวเงาเนี่ยกูจะพอดูแลปีละเข้ามาปอเงาไม่ตีบูถ้าพี่เอ็งเนี่ยพี่รู้ลาลาเลยเนี่ยแม่งานในที่นี้อดูนี่เช่นไอซูถ้าจังลากี้ยาลาปอสมัยรู้ยังใส่เทมาไม่เทมาจะพี่ต่อเลย แต่เช้าเราเอาป้าว่าไปกูจีนี่ตีจ้ามาทัวร์เมืองเลยด้วยตัวเป็นตัวเป็นของยาวลาตีกูไม่ตีในอ่างเช่นนี้เราเลยพามีพี่เจ๊ตีจะไล่ตีมาสิรอไม่ตีกันตัวนี้แต่ต่อเมืองเลยเนี่ยอาจจะดูเปลี่ยนไหลมีอุ้งเสกูกาไม่มีอยู่ในตัวดูแกตัวยาไม่มีอยู่กับอาจจะเป็นตัวเว้นพี่ตัวเลยอันนั้นมาเลยตัวต่อค่ะเจ้าเสียงบอกมาตัวเป็นตัวเจ้าใครในทางที่กูดูยาเต็มเช่นั่งมากับตัวพี่ตั้งไปไล่เจ๊ตีมาตัวเป็นตัวส่วนเล่นไรยาตัวเมียส
ซาเมลูยามะตะญาลงออเฮกาถั่วปี้ตอเลกูบอกตะคากะไปทาตอจังอเปญโตมะถั่วไนชาแล้วตะเนมะนะไปมาတော့ย้อนนี่กูไรลาจิยาซาเมลูยามะทั่วกูอตวินไหนยกเป็ดเส้นเป็ดဖြစ်ไปเตซ้องนี่ติโกตุยจายาบาเรนาวไปมาတော့ย้อนนี่ขอทาตอแมงกะลีมะกูมีตูกะมะมะทีโกมะซาวจาတော့ไปย้อนนี่กะทั่วเมมิผู่กูมุยทาติมายอกจามะกูพยายามตุยส่องยันถั่วไปทั่วแมงกะลีมะตวย ကမဟုတ်မြေပေးထားတော့မင်းကလေးမအလားဆုံးချောဆုံးပေးသူမတည်အသက်20ရွယ်ခန့်ရှိပြီထူးထူးခြားခြားဖခင်ကစမင်တူတော်မဟုတ်ပေသူမကိုဝင်ရစာမှာပဲဖခင်နဲ့မိခင်တို့မှာစမင်များ၏ဖန်စီခြင်းခံခဲ့ရတယ်ဖခင်တက်ခံရပြီမိခင်ကိုတော့ထူးကျွမ်းမှာစမင်တူကပေါင်းတည်နေတယ်မွေးလာတော့စမင်ကသူကလေးဟူသာမှတ်ထင်နေသည်သူမရဲ့မိခင်ကအရွယ်ရလာတော့ကဘာသာစကားအချို့နဲ့အဖြစ်ပြက်ချို့ကိုပြောပြပါတယ်ကမ နေဟာစမင်တရားမဟုတ်ဘူးနင်းဖေကလည်းစမင်တရားမဟုတ်ဘူးငါဘွားကတော့အသက်ရှင်နေရတဲ့ဘွားဆုံးနေတဲ့ဖြစ်မျိုးရောင်းနေပြီငါမရှိတော့တဲ့နောက်ပိုင်းတနေ့ကျရင်နင်းဒီကျွမ်းမွားနေလောအောင်ကြိုးစားရမယ်ဒီကြောင့်တွေကိုလည်းတခြားလူတွေမသိစေနဲ့တော်သားနဲ့တက်ခံရလိမ့်မယ်ငါပြောတာနားလေလားကမကခေါင်းငိမ့်ပြပါတယ်ကမအနေနဲ့သူမရဲ့မိခင်ပြောပြထားတော့အကြောင်းအရာများကိုစိတ်ထဲမှာအမြဲထည့်ထားတယ်ငါမေ့
ตัวมาดีบาดาสกาเฉยก็ได้จวนตาต่อจากจอมอดูมันเอาตาตากรรมยาได้ยาวลาต่อขาอุสังบีพยายามตีสังพันสิบยาเลยมีมีเก่งก็ดูดูได้มาจากตาต่อจากชิบุสอบเวียนด้วยลูกตาหูไปต่อขามาสาวเอจ้าดูเสียงยาตาหูตาซาตาลีเลยตัวมาดีตาอีกาเลยเสียงยาเกิดตัวแม่เนี่ยต่อตาหิมเขาตะเกิดตัวช่วยอีกาเลยจะติดตัวมีเพื่อนเลย ตัวจังตัวมาลาปามยาพี่พยายามตัวสังเลยจะโดนยามยาพันมีเจ็บเฉลี่ยดีจ้าเป็นจุ่มบ่มาชีตอลุยยามยากาเลยตัวมากูเนี่ยแต่ตาบอจ้าวาเลยแล้วก็ดูกะมามาอุกขอดอโยฮันนี่กู
เจ้าตัวพี่ตามมาเชื่อไม่เย็บเชื่อจีนียาเจียนเป็นเจ้ากาเลยทุ่มเจนเนสเซจังย้อนหนีกูโดนเลี้ยงเจียนสีจ่าเลยย้อนหนีกูตัดเพี้ยนในมากะแล้วก็เลยยุ่ยเซ่มวยท่าต่อไม่มีผิวลิมยากูเต็มไปในยันอาจารย์สีเพี้ยมายุ่ยเจียนสีจ่าเจียนเพี้ยเด้ตัวต่อเลยไม่ยานายจ่าเบย้อนหนีกาเลยทุ่มเจ้ายากูยังมีท่าต่อจ้า ตัวมาเนี่ยลองจองอีกูแต่ที่เพื่อสีมันทาเลยดีตัวมาในชายากูบอกว่าด้วยตามมาเสมอช่วยกูสร้างเพื่อทาตะลุไม่มีด้วยไหนดอกนานาบัวสร้างยากูเลยทาเลยดีช่วยมาตามมาทาต่อเสมอสร้างยากูต้องเตะนายจีกามูไม่มีด้วยไหนดอกเพราะเราก็สร้างยากูเราไม่จอลวานายจับไปทุ่งสร้างยาและเช็ดเพื่อตีทรงชายาเลยดี เราไปเนาะทุกแก่ตัวสงสารมุมอยู่มีตัวเมียมาพิวรองจานเราไปทุกจุดบ่อน่ะก็มาเอาไปเลยยุ้ยเส้นท่าต่อไม่มาพิวเสียเอาแค่เฉลี่ยกันมาเดียวแต่ตายยังในยุ้ยก็แต่ตัวที่มุ้ยกว่าชาต่อเลยจะไม่กลิ้มยากันหรอยุ้ยยอดเต็มมาแต่ตายอีบ้ามากว่าชาลาไปจะช่วยกันเลยมีเหตุเป็นมาปาลาต่อแต่ตายยังในปีจ้าจังเสมอเนี่ยเราโน้มตัวไปแต่ตัวกุยยาตัวเล็บปาลีเลยตัวต่อเลยทุ่มไม่มาพิวลิ้มยามา เดียวเช่นสิ่งตัวตัวนี้ตัวหันเพื่ออะไรกูเสียชีวิตจากมาเลยตัวจ้าตัวมารู้เอาสูงกูด้วยเมียตัวตัวเมียก็ทุ่งจงกูอันนี้ขอตะเกียบตัวบริดาละจงหูมาขอไว้ไม่มาละจงหูตีชาขอหอมีปีเกจจากมาเลยมีสองตัวไหนจีเมียด้วยนะนี่จ้าตัวลูกยามยาพิเศษอาจารย์ตัวไหนเมียด้วยนะนี่จ้าตัวเมียนายเป็นพิเศษชีพจรจะเลยนักกู้เกมูมอบเป็นยามยาลีลาลายสามูเน่พิซซ่าแต่ตัว ลูกีปีนยามยูมิวชิจารีเดย์แล้วก็ปีนยามยามาตัวนี้อันนี้ตัวตัวดีจังส่วนทั้งหมดชิจามาเลยตอนนี้จีมีอาด้วยมาเช่นเดียวกันเดียวในไต้หวันดูมีเจ้ามีอากูมาเจ้าอยู่ดูจ้าตัวเองพันเซนไหนดีสุดอ่ะอายุสามยามาชีบุอาอาเช่โจจังวาดาใส่สวยแรงโยจีเจลงเกมบุกเข้าเชชานายตัวเลยทุกพี่ปีนยามาลูกตัวเอี้ยวเป่าในตัวตอนนี้จีมีอาด้วยนะเอ็มเอเบชิเกจามาเลย ทุกปีนี้ยามยาโก้จอร์เรลอกีปีนี้หูเชื่อว่าแต่แม่จ่าเลยเชื่อข้ากันช่วงนี้ไปด้วยซึ่งก็วิปีนี้จะจวนถูกปอเจเน่ทำไมตีจอมาลูกะจ้าตัวเองเปล่าในต่อทำไมมิวเนียชีเกบุตีหูต่ออายุสามยูเป็นพี่ไปเลยตีจ้าจ้าลีลาจีเลยจีนนั่นเหล่าต่อพี่ไม่อยากนายสีกามูทุยอายุสามยังการอชินีเซเป็นพี่เด้มูมาข้าจงดีกับลีเป็นเลยด้วยมาชีต่อจงจีมยาเลยมาจะจงเอาเปล่าเป็นพี่ไปเลย จะช้าในยามยามาเลยตามมาจะปูจีต่อจงจีมยาชีต่อเลยอาชูมาลูมันเนจ้าณตายจอมยามาลูมันเนจ้าไปอาจจะมาเป็นเลยเป็นจอมาจงสูบบ่ไม่ยิ้มมาด้วยในเอาชีมาเลยทุ่เทด้วยมูมาข้าจงเลยจะจงเอาเปล่าเองพี่ไปเลยมูมาข้าจงมามาไปเอ็งจีง่ายจะชีไปอันนี้ป่วยเจมาชีต่อจงสูบยามาลูอุยเน่ป้องเลยเองจีจะทางจอมชีเลย ทุกจอมยามาในจ้าตัวยามาไปชูรูยามทรงผิวปีจะใครมีมาเนี่ยจะโชว์ใจนามยาเลชีจ่าเลยทุกจอมมาในทางจ้าตัวยามาเป็นเลยเป็นทวีงาผสมชาเจเป็นเลยชาเจอาชูเลงาไต่ชาพูเจอารมณ์ยามเชอาแต่มวยวันจางผิวใจอาที่ยาลงงานการอเนี่ยมีมีอุตตมผิวปีงาแผ่นชาเจพิบารีอาจะมาเป็นเลยเพียงดีแต่ยังซาดาบ่จะว่าต่อในยาจะนิยาเป็นผิวเจเป็นเลยเพียงไหน มีเดนในทางจ้าตัวมีอัตรต้องใช้มากองต่อวันเสาร์อุจิตเผยเพียงเดียวเองงาแพนทว่าจะมีลุ่มยามาแต่สายยาสุยาเทมางาแพนหลายเซนพิโลทาจายาเลยแกนจีมางาไม้ทีงาแพนควินปีทาต่อลิมยามาแกนีงาแพนหลีหูแต่แม่ปีทุ่เทวิตต่อนิยามยาทวีเตมอมยาสลิมยาเชงาแพนจ้าตัวมีการอแกนวีงาแพนหลายเซนทบีทาเลย แกงวิไลเซนอยู่ท่าต่องาแพนทำยามามาเลยแต่แม่ไปท่าต่อเอริยาด้วยในตางาแพนเข็งชีจารีเลยงาแพนนิมยาการอ่ะมิวสังลาเลยเตมอจิมยาไปจิมยาจ่าปีงาแพนต่อนิมยาตีแต่นายจะไปวันสามชาจ่าต่องาแพนนิมยาที่ป่าวเวนจ่าวาเลยสโลมยาเป็นเช็คเงาสูไม่มยาอาบิวปีงาแพนจ่าต่อเลยน้าไปมารอปูเรมาไม่เทปีไม่ควีปีงาแพนต่อนิโอต้องพิลาจ่าวาเลย งาแพนลิมยามาเสียงอาจารย์ยาฮีเฉปีเช่าแหลมแพนตอนิมยาเนมีทวนปีเกี่ยมแพนตอนิมยาเลยปาวาเลยยันนี่สองเชียงยาวลาลีนิยาแนมาทวลาตองาแพนลิมยามาต้องกันในอีด้วยชีจารีทุกปีเลยจะเจ้ามางาแพนทวลาจาตอลิมยามาไปชูมยาอัมยาทรงเพียดเลยในเว้นตัวปี
เป็นเลยเพียงมาอเมาเยี่ยมยาด้านหลังตัวเชิงด้วยนี่อันนั้นด้วยมีอย่างมีอะไรแหละท้อหลาบออกมาโป้ส่งจูมยาเลี้ยงเต้าป่าในตีนเป็นจุลาบาลีอเมาเยี่ยแต่ในตัวเป็นเลยเพียงจะโจมมายันสีจะส่งมีนิยาตัวมีอย่างกลิ่นยามามีมีอ้วนร้อนเจ็บปากในตีนจุลาบีเลยมุมข้าจงดีอาจจะมาเป็นเลยได้มาชีตัวโจมยาอันนั้นอาจจะโจมเพียตลุสักแค่เท่าจงจะโจมส่งเลี้ยงมามาบี ยิ่งมากก็ต่างตัวสงสารพี่สาวนี่ต่อคิดแต่เดินเดินมาเนี่ยเสียงยามาเธอจงดูยาวตัวค่ะเคยจะท้าเวน่าใจอะไรเลยมุมข้าอยู่ดีจงอีกแก่จะได้ชาวด้วยอาจารย์ไล่ตีท้าตีสุดตัวเลยเป็นเลยที่จะอยากเฉลี่ยชีเซนเนตมาจะชอบแข่งกว่าวิเลยชีเซนเนตอยากจะด้วยชิมชีโตต้องเป็นเลยชีชีโตเลยลีตัวไม่อยากไหนต่อชีเต็งต้องเป็นดูกะชานาทาเลยเป็นเลยยิ่งจะลาบียิ่งพี่ตัวค่ะ การเสด็จเช้ามาเศร้าท่าต่อที่แรงชีเอียมยาเทเป็นเลยยิ่งกะยาวลายแกนเจตเนียมาอาจจะเซนพิโรยันตัวจะได้คู่ชีเดชีจ้าใจด้วยอพอยาวออกลีกาเพียดจะเดชีพี่เจียวเลียนอจะได้จังเกนที่ยาวเดแกนเจมาเศร้าท่าต่อเอียมยากะชีชีตัวเป็นเอียมชีตัวเป็นตุนับแพ้ต้องผิวหน้าเนี่ยเศร้าท่าต่อยาวแรงเจตีเพียบไปเป็นเลยยาวตัวเป็นมาแล้วจะแรงชีพี่ ทุเรียนกูแกน่าเรื่องขอเลยจุ้ยไม่มาแล้วทุเรียนสีทีบีทุเรียนกูรอชัวร์แล้วขอสามารถเลยชัวร์แล้วเดี๋ยวเอ็มยาปีนี้ปีงานอยากแข่งสีเลยทุยานี่จะเอาสูตรมาเป่าเองต่อแต่ที่แกเนี่ยเป็นแกมาสีต่อเอ็มจีมีอะไรบ้างเลยเอ็มจีจะทำแข่งสีเลยทุยานี่ชัวร์ที่ทุยานพี่ต่อจ้าวันนี้ไปสีสีเลยตุนยาปีนี้สีทีสีปีกันเลยสีวันเลย ชาวเลนที่ชาวด้วยและพี่สายชีบีเอเยสายมีอะไรชีเลยและพี่ยังตัวทะเลมาไปชูมีอะไรเราตัวทะเลพี่ต่อจ้าในยาตรงมีมีนะและพี่สายเนี่ยเอเยสายมีอะไรชีจ้าเจมพี่ชาวเจมไปมาพงศ์จีจ้าเนี่ยเสรีชีวาเลยอิสลามป่าดาวเองไปชูมีอะไรสูนีต่อชาวเป็นเชษฐีกามูยามามีอะไรจะชาวบูดาป่าดาวเองมีอะไรชีจ้าต่อจ้าพยานเนี่ยจังกูรอตายาเต็นเดียบิลุท่าจ้าเลยเลย เป็นเลยแบบตัวมีนามุท่าต่อไม่เยอะเพราะจะยกว่าเราเลยชีวาเลยช่วยอีน้องพัดด้วยต้องมีมีอะไรติดต่อมีอะไรเฉยๆจำไว้จำมาชีต่อจ้าลีดามูดังกางเกงปีทัดเกตุชีเลยเจ้ามาดีใจจ้าตัวมีอาสูมาเมื่อเรื่อยต่อตั้งหาฉากหัวใจเราคือตาเราจะไปจะคู่เกตุวิ่งวิ่งมาแม่ต่อแซบจุ้ยลงเงี้ยมีกูรอมาเล่าเช่นจ้าไปแซบจุ้ยลงเงี้ยก็เมื่อเรื่อยนี้เดี๋ยวอย่าบุเลยมาตีจ้าลาบ้า งาชาตอเลกาที่กินยันดีไปเจ็บเป็นเลยตุ่ยทอดตัวก้าแล้วจะหนีมันไปด้วยชัวตุ่ยยังยาวลายเลยแต่ยาลงชายาแต่ยาต่องาลูกกูแล้วจะหนีมันไปด้วยสีมายาวชาวีตอเลกาง้าผสมเวตอใจมียามาตอเลกาเชียงชาวากางวิเชเชียนยานายเน่เป็นเลยช่วยปีงาชาติเลกาเนาะไม่มีวันที่อันนี้ช่วยเน่ช่วยไหนที่สุดที่กามูงวยาลุยงวยามยามาเลยจะคุเล่มันไปเชียงยาวตีเน่ ช่วยกันเจ้าง้าแพ้ทวดตัวจ้าต่อลีเน่สลีมยาชูชูเพียงเวลาจ้าวาเลยทุกอุสุมยาเลยมานิมังดูเลยไปเลยนิมังมามุมข้าจะมาเผาไปเยาว่าจะมาไปมาเพื่อเดย์แต่ในเส้นงานในแข่งเวชีบีแจ้งไข่เพื่อนเลยต่อลุยเวดูเพื่อไปเลยเลโก้ที่เวจ้าในตอนเวชีจีมยาชีบีอันนี้เป็นตัวมียาตีตายเฉยเลย ตัวอีพากินเนี่ยไม่กินดูมาแต่อยู่ยานในวิพีตอจ้าเป็นเลยมาช่วยนายจ้าเราไปแล้วก็นู่นนี่ต่อเอาน้าพัดด้วยที่ไหนใส่ผิวกินเลียมยาใส่ผิวทามาเลยนี่มาต้องอยู่นี่ต่อลีไปในกริยามยามาตัวใบมะฮู้ทุยามางาเวทัยพูนทามีสีบอยลงยามยาลงเนตีแต่ประชัยทามาดเซงงานยันลูกกันในยาเซียนเพียบไปเลยแต่ประชัยมาแต่งาเซย์ยุ่ยแค่ชีตอจะใครใจนัดอุบเชียบีแต่ที่กะไม่มาชีเลยแต่ประชัยงา และคุยแต่งกุศลเอพีบุ้มข้าจะมาลายเอาเล่ากันในเซมเพียบไปตัวอาจะมาชีตอเลือดมาเมียกูลีนี่ไปสาวชีตองาเพนกุริยามยาวเท่าไปเลยยาชีลาตองาผสมยากูและเขาแต่มาเป็นยาวชายาเลยอาจจะเป่าสีแต่ดอกโชยเวจิมเพียบไปเลยอันนี้ตัวมาเมียอันนี้เนี่ยเลยสีเนี่ยตัวเชี่ยเนี่ยน่าต่อชากูเทมด้วยจ้าวีอเป้จังสุดโตและเขาดูแต่มางาเพนช่วยเลยนี่ชากุริยามยาไม่ชีจ้าต่อจ้าวเป็นเพียบไปเลย งาผสมกับตัวงาเวทัยมาด้วยแต่ไม่ใช่อีงาเวทัยมาจีจงเพียบไปเลยตัวดีงาผสมตามมากะ
ပင်လေးထဲမှာရလာတော့ပလေငတိုင်နဲ့ငါးကြီးအံပတ်စားတော့အစားပစ္စည်းများကိုသူ့စည်းနဲ့သူပေးဝယ်လေတယ်။ဒီမောင်တို့လေမှာတုံယောက်ဖြစ်တယ်။သူနဲ့ငယ်ပေါင်းကြီးပဲများဖြစ်ကြတော့စောတိနဲ့ငမဲအောင်တို့နှစ်ယောက်ကအတူတူနေပြီးလက်တွဲလောက်ကန်ကြပါတယ်။မနေ့ပိုင်းခီးကြဆိုင်ဖြစ်တော့ကြောင့်ရှေးစန်းနဲ့ရွာကြီးသားမှာတဲတောင်ပြင်းကြီးခြားနေတယ်။ရှေးစန်းနဲ့နီးတော်နေရာမှာတဲနှုံးမိများဖြစ်
ลูกเป็นสันจะลูกเลี้ยงมาอดอจีติลิตรเซนพิเศษเสียใจยาวตีที่สวยเดียร์อดอาศัยยาวอะไรเป็นเลี้ยงมาตลอดหลายปีที่เชิงกูสามปีจะเซนปีจะเซนสวยเดียร์อะไรตรุ่นลิชยาอันนี้ด้วยมาอาจารย์งาพันลิมยาไม่ใช่เดบิลีกูหลายลูกอยากเอาสวยเดียร์ลูกว่าอดด้วยมางามยากูตามยาด้วยตัวเทนิจ้าเซนตรุ่นลิเน่วันนี้มวยตัวอาจารย์ลิตรเซนยาวลาวอะไรจีไรดออันนี้ต้องมีเนี่ยเดลอดอเลี้ยง เราต่อเลยเว้ยนี่เอาสโลมาแต่ในเซเว่นจะมีอาชีพเดียบีแล้วก็ดูเวลาต่อเว้ยมีอาชีพเดียบีนี่มันเซเว่นจะต่อเลยทุกเวลาต่อเว้ยมีมาอันนี้ต้องมีเวลาต่อเอ็นจีเราจะมาเป็นงานเป็นลีมีอาชีพเดียบีแต่ทั้งหมดนี่ด้วยมาเซเว่ยยังลาต่อเลี้ยวจะลายมีต่อเลยทุกมีต้องมีเนี่ยก็ต้องพิมพ์หมดเลยสวยเดียบีต่อตุ้งเสียตัวเช่าลาจัดเสียนี่มันงานไม่ได้เดย์มาลุจะลุเลยมีเสียงเสียว ไม่เลยเปล่าเลยว่าจะตุเป็นมาชิตเลยเปล่าเลยเฮาล่ะเฮาเด้นี่มันเอาตัววะเลยเปล่าเลยสุดละแต่ผู้ชิตตัวพิเศษเสียเด้ทุกพิเศษมีกูงาผู้ส่งยาวตลอดลามีนิดเดียวเอาตัวเจมพิบาร์เลยช่วยนี่มาเราเวลาตุชิบาร์เลยในนู่นมายาวุปาลาลูละเฮาเด้ทุกตัวพิบีมีวิตามินทั้งกาเอพีจุลาตัวเปล่าเลยมีกูพิจารณาอย่างทับีเอาอย่างเบเน่เปล่าเลยลูกยามาเซลล์แข็งชิบาร์เลย ทาริติมาเยาเย่สีหนึ่งแข็งอะไรไหมสีหนึ่งเนื้อสุราบาลัยยามยามยามไม่พิเศษเนเน่ไม่เป็นแม่ลูกเบี้ยละที่เล่ามีละไม่กูตัวยังมาละปูยามาปอมาตัวจะเปล่าบุนี่ลุนี่เอาเทละไปเจ้าลาลาเลยหูบักลาลาอารมณ์มาพอปาเลยชี้เอาเลยปวงเจมาที่ยามมาไม่ตัวยาไปนี่มันก็ภาษาเบี้ยมันไม่ตัวยาเพี้ยนเองทุ่มยุติมียาเบี้ยเลยงาที่อยู่มียาบุนี่ลายยังปีมาละที่เราส่งเล็กขนาดเราสาวนี้งาลู งาเราหนุ่ยเทปีน้องกาลีไล่เขี้ยวปอนี่มองก็งาไม่เอาดาวเนเธอร์นี่หรออันน้ามาเยจีนี่เลยนี่เนี่ยไม่ประตูเลยงาเนี่ยไม่กันนี่มั้งนี่ยังอยู่ประตูเลยงากระม้าลูกคอเลยกระม้าสุดหรอเปล่าลูกคอละงาไม่ติดบุงาเราเนี่ยเทปีงาเวดันชี้อันตัวแทนจะลาต่อเขาตุลุนิยมก็น้ามาไล่ลาจามาเลยมันได้ไปเจอตาชีดีต่อเจ้างาเวดันด้วยมาลูซี่กาลูนิบาร์เลย แต่ไม่ใช่กันเลยเส้นสาวที่จะกันกันเส้นเป็นเลยจีโก้มีที่เย่เย่พอยเล่าช่วงนี้เลยตัวน่าต้องอาบสมแต่มุมยังกูจะไปชูท่าต่อช่วยมีอะไรคู่ไหนจีถ้าเธอไปเจียมยาเล่าไปในยาวอะไรงานเว็บเสียบมากระดานเนี่ยยาสูดแดงคอเชิงกุญแจมีทับีเล่าต่อมายังก็เชิงด้วยกันอ้อพี่ต่อมยาแต่ไม่ใช่กันเส้นมันในยาเลยเชิงด้วยเส้นแบบปีต่องาบสมยังกูยี่เกย์ยัยตัวขยายแต่ตอนนี้เธอตัวก็เทจ่าเลย ยันนี่ไปเชิงด้วยยัยตัวสั่นเลยหยาบเชี่ยปูปี้ยาเส้นเต็มพิโลปีในจาวาเลยตัวเจ้างานเวทไทยเนี่ยมาลู่เวียนลู่ช่วยเชิงในจาตลอดแต่ไม่ยังกันเลยส่วนใหญ่เลยนี่มองดูตรงเหรองานเราเนี่ยทั้งเวลาเราไม่น่าจะมีเงินเลี้ยงปลาปลาตัวเจ้าอาเก๊กแค่ตลอดจีจาเลยนี่มองดูกันยันลาตัวงานผสมยากูเชิงบีตัวกาแต่ไม่ใช่ในตัวชาวตัวเลยปลาลู่ตีเลยนี่มองมาลู่ตีมาวูตัวรู้มายังใจพิสิปลาลู่ปะตัวรู้มาประตูเลยหัวจงอาปะ จะนอนในยินดีเรียนไม่สุดดีว่าเว้ทุกตัวพี่ที่อยู่แต่ไม่ใช่ก็ต้องอยู่เทียนตัวต่อจังเปลี่ยนอะไรไปเลยเจ้าป่าละถ้าจะพาลูกมีอายุสี่ปีลูเลยนี่มองก็ก็มาสีมาเถอะกูต้องอยู่ปีแต่ไม่ใช่เลยเถอะตัวเทปีไรจ๊อแต่ไม่ใช่อ้าวตัวว่าเลยล่ะงาแค่ไหนอุตัวจ้าเม่ทุกตัวพี่เส้นสาวกูชาติยากูปีเก็บปีเดียวนี่มองเนี่ยไม่เคยเรียนยากูตัวแค่ไหนขอสั่งตัววันเลยนี่นู้นเป็นมันยังเลยตีเลยเรื่องมันนี่เลย งามีนะก็เป็นแบบมันนี่จ้าเลยลูกมีละนี่นู้นจูนให้แม่ก้าไปเลยก็มาสู่ต่อเมื่อกี้เรียกเขาขับยาเลยทำยุ่งเรื่อยชีดีละอันนี้ที่ชีดีเลยทุกสิ่งทุกอย่างแต่ไม่ใช่มั้ยมีอะไรเสียเปียบีบ้างนี่มองว่าเว็บเปล่าเลยไปเลยถ้าเกิดจะเรียนเมื่อกี้เรียกน้ำไม่เลยไม่ใช่มีแต่เพียงสิ่งอื่นในในไม่ชอบไปเจเน่ทุกตัวเลยนี่มองปานในแต่เพียงแค่นี้เลยตัวอันเต็มตีบ้าวเขมยาไม่เต็มตัวเลยสิเนี่ยชอบไปเลยป๊อ ทุกๆเดือนเราแต่มาใช้งานซื้ออุตนาในตำแหน่งไหนอ่ะเล็บแบบเชื่อสูบีเวียอยู่ทางไหนไป
ง่ายๆเนี่ยเพียงอย่างเดียวก็มาเจอตัวเมื่อไงก็ใช่แล้วตัวเงินมีกูนิมาอบยำไปเลยเฮ้ยไปแล้วได้เลยทารีก็ไปลุยอย่างมันเลยงานรู้ไม่ติวไปแล้วชิมอะไรไม่ติวที่เราไปลุยอย่างมันเลยงานรู้จะนารีเนี่ยเลยไปว่าทุกการมาตัวเบาๆตัวจ้าตัวนี้เอาสลังกูมันได้ไปเพื่อนตัวสีแดงสีอาทุกข้อสังตัวมาเลยทุกสีแดงอย่างตัวขาและการรู้จะเห็นตัวพิสิมยากูไล่แรงอยู่ใจนิมังก์ก็น่ามาเป็นสันไล่เชียนไปเนี่ยมา เมื่อดีสีเต็มยังก็จะอันตรอบเช่นนี้เลยทุกคนเลยพอดีสีได้ชุดตัวจังหวะตานี้จ้าเลยนิมังย์ที่รูปเขาเดือดร้อนนะเจ้าจุดไหนสีเต็มนี่มาเลยเป็นใจมาว่าจุ๋มเองไม่งั้นเลยเนี่ยสีนั้นจะชอบเข้าโต๊ะเข้าอย่างชอบพี่รู้จะน่าอยู่ท่าตัวเลยไปเลยยังวิญญาณตรงนิมังย์ก็กลัวมุ่งสู่ท่านี้ทว่าเป็นเจ้าหนี้ได้ทุกคนสรุปนิ่งก็ไม่เอาหรอกนิมังย์เขาดูดูมีอะไรนิมังย์ทีมยุทธมินิยังก็ช่วยใจเราไม่ติว พับสิลูเลยเป็นสังกูเลยเป็นเราสิลูเป็นเราไม่เลยไม่ติวตรู้ว่าจะน่ารู้แต่ละเวนิซาเลยเอาสารเจ้าหนี้มาแล้วไม่ติวไม่เอาป่าวลุงรีบ้าไม่อยากตาลุงรีบอบย่อเลยงานเราตรู้ลุงรีบก็เข้ามาไม่ติวติวตรู้อยู่ได้เป็นเลือดอยู่เย็ดตามหัวเน่ามาหูเอ็นอันเนี้ยเจ้าเกลียดยังตัวตรู้ลุงนั้นยังตัวร้ายเอาเสียไปเป็นเลือดอีกเป็นเราแต่เนื้อสุราตรู้จะเก็บมันติดดับใช่ไหมบ่ ตัวตรงนี้น้องพักกันทุกๆเดือนจนในชาติเลยชิมาลูเจน่าเวนิชาตอกระมังสุดตัวเมื่อไรเนี่ยพอการอ๋อตัวลูเจน่าเป็นสิมยาโกเวยูในชาติเฉยๆตัวมีอาสงเวตอกของเป็นสิมยามาเวซาต้องสั่งเป็นสิมยาพิจารีตัวมีอาเวยูปีตอกะการเสด็จเป็นเสียงเป็นชาวาเลยนิมานุตรงนี้ก็แล้วก็ดูเวยูตัวเป็นสิมยาโกเช่นนั้นจึงลงเดือดสุดปังเทปีนั่งหัวไหลปูปีจารีและมาเป็นสตาร์เรียมยาแทนปี ลายยังตัวมุสุที่ยาวในตัวเปลี่ยนตัวเพี้ยทุกสตาร์มีอารมณ์กุศลเพียบอีกเวียดัวเลยแล้วก็หนูเวียดัวเป็นสิมยาโกลีบอเทมเป็นพี่เดน่าลีมังอาเปลี่ยยังใช้วิญญาณตัวปุ่งวิญญาณกบยังเป็นไรตัวเฮ้ยไม่รู้เจมูพับสิลูไม่รู้จะน่าเลยจ้าเปลี่ยยังรู้ยาเลยนี่หนูยังเป็นแสนดีเป็นเลยงานไม่รู้เจมูทารีอาอ่างรู้นี่จะจมมาป้ามาตอมวยมูนี่หนูอยู่ท่าไรทุกๆจอบีนี่ยาวตาลีบอตัวจะจามาเลยนี่มังนูตรงยังก้า ตัวนี้อยู่ตอนจะมาอีเดียวตอนจะไปไหนดีชีเดียวตัวมาแล้วออกมีเดนี่นี่แบบตัวเล็กนี่มังลูกคนเองงานเรานัดกันมาแล้วไหนหนอวูนี่ลายงานนี่จะเอาอย่างไรกันเนาะนี่นู้นจะมาเป็นแบบมาชีตเลยก็มาก็อันนั้นซูซูไปตัวลุงยูทูบยาเลยจนนี่ไม่กลับไปเลยงานเราไม่ติดวูนี่ลายไม่สวยงานเศร้าเนี่ยไหมนี่นู้นนี่จะมาที่อันนี้จะวิ่งตลาดวิ่งมาวูงานเราตัวเราไหมทุกๆอย่างนี่เอาตาลีรอดทั้งตัวจะมาเลย วุ้มข้าจอนี่จะวุ้ยยาวตัวมาชีเรียมาเสมียาพอลาบีลีบอตันอาจารย์เลยก็มาเวลาตอนเสมียาก็จุดต่อขาเส้นใจใกล้เพศซาตาวจารีทุนออกมาแล้วทุเรียบเป็นลีกูตันยีลันยีล็อกแค่ตัวมาเลยใครที่ว่าแค่ยาวตัวขาลีบอมาปาลาตอนเส้นให้จอกะงานรู้ว่านิโนเนียอุสิมาชาลูชิซากาซังจินีระที่แกรู้นิโนเปียเมนีที่ขาได้ตบยีเคโบมาม่ามาไลเดงานที่ลูเรามาละโฮมางามิชินีนาเบทัดเถอะ นี่นู่นนี่ดูยังลูกตรงยังเนี่ยสกาวรีมีอะไรพิเศษในใจบ้างยังในใจอะไรตัวลูกงานรู้จักหน้าบุมานี่ละมาม่างานรู้เนี่ยจังโอ้ดูเรื่องมีอะไรยาวล่ะแล้วแกบุมาไล่เดลี่แต่มางานรู้ตัวตาของนี่ยามาบ่ทุกๆเจ้าไล่ตัวขามาเส้นหน้าจอมาจีเนตตัวมาเลยก็มางานรอดพี่พี่เนี่ยมีเงินมาเพียงเพื่อตัวตัวบุมาข้าจอมไปตัวจะแลนจีบีแต่เป็นจะชาลายไปตัวมาใส่เดียมาจะจังดูยังกูตรียังในตะเกียดูพี่เนี่ยตีกูรอตัวมาตาตีในบ้านเลย ทุกการเสนอจงอภิวรีกมางานนี้อุตบอจารีย่าอยู่เจเน่แล้วส่วนมาม่าอุปยอลีตัวทว่าจะให้ซีเซนปีมาปอตัวเราไปร้องมาอยู่กันปีมาพอผู้งานเราเนี่ยตัวดูเองที่จังหวะไหนนี่อยู่ขวบอีทวีเจเน่นี่ดีรู้ใจกูเนี่ยตัวมันตีบุเทนิตละตัวละกายอ๋อเริ่มแต่ตลาดเสนอจ๋องานเราไม่เจ้าหูนี่อยู่รู้จักคือเวชีเดนี่อยู่ยามเอ๋ส่วนพามสูงงานลงหัวเน่ ทุกๆเจ้าส่วนนี้เองยังได้ในตอนเป็นเลี้ยงมาชัดเจนไม่มองลับไปเลี้ยงมีอาใจแข็งลามาเลยตัวสีหน้าตัวเลี้ยงมาตามเงินชีวิตเจ้าหลังจากเรามาลุล่วนนี่เลยทุกชนิดก็มีตัวขามาเสนอจอมมาไม่ลงอยู่ตัวไปไปลุล่วนเสนอจอนี่ใส่เดี๋ยวมาเผาเด็ดแจ้งสิริเวนิรักุตัวมันตีไหนไม่รู้ทีนี้ตลาดอากูเนี่ยไปลุล่วนเลยเสนอจอก็ภาพจะว่าแม่มันตีแบบเช่นนี้สิลีดามีอันนี้ดูเวมาซูซูว่าออนไลน์เด็ดแต่งชุดทับบอลอะไร อาจารย์จ้าอยากไปดูเจ้าไรเด็กอ่ะเอาไว้มาเปลี่ยนลาตัวงาจีดีกว่ากูไม่มีอะไรตามแม่งาจีดีกว่าเทียตัวเลย
อันนี้ยังน่ารอปมันแต่ละกูแต่ก็กูไม่อยากไปอาจารย์มันพักก็เล่นสวยตรงมันยานในตัวไปนักที่ก็งั้นจีบมุดกางเกงตัวเชลียชนทับไปงั้นจีมาถึงก็เอาไม่เอาเพียงก็ตะกี้กี้ออกมีก็ตัวเลี้ยวตัวเปลี่ยนเวลาไปเลยแต่ใช่มาหรอปอมาเชื่อเพียรทุ่งชาลาไปฉันน่าจะก็ทุ่งใส่ได้ใครเลยตัวดีฉันน่าจะมาไม่มีอะไรต่อเชนี่จ้ามีตัวส่งเพียงยามมันตีไว้ชินี่สิงั้นจีนักที่ชมยาจ้าอู่กางในกางบ่มาแต่ยามยาตัวเลยได้ เงี้ยจีอ่ะตะกี้กี้ออกก้าวเงี้ยดูเปลี่ยนแต่ตัวเลยดีทุกคำว่าดีเนี่ยมาวันนี้อยากดูมีมาก้าวทางวันนั้นเลยฉันน่าจะรู้แล้วมั้งเงี้ยจีนักที่ชมพี่ทุ่งใส่ได้ใครมือจังแต่ยามยังอยากก้าวตัวมีสีจานนี่มาเลยที่เกี่ยวกับฉันน่าจะมาแต่ที่เนี่ยดูเดียวรอมเข้าป่ะตัวการนี้จะด่าแหล่เลี้ยงยารู้กันเลยเลี้ยวันนี้มาป่านอะไรตัวต่อเลยไม่มีอะไรต่อเช่นนี้จังมีตัวพี่ลงยามมีมันติดต่อจังจะคู่เกี่ยวกับข้าราชการเช่นเช่นไป ตัวได้ใครตัวงาจีก้าวเว็บยันทำตัวไปตะกี้อ๋อยตัวรีบออกมาเว็บยันไรเด้ทุกอย่างอยู่บอกว่าฉันน่าจะก้าลีกวันนี้มาซาตาตัวลีนี่มีอะไรก็เอาอยู่ไรเด้ทุกคนมาไปงาจีก้าเราจะเจอเส้นลาบีทุกสิ่งได้ใครเปลี่ยนไหนมีอะไรพี่คุยมาตาต่อจ้าจ้าแหลมพี่เปลี่ยนอะไรได้ใครต่อเลยงาจีอย่ามวยเน่ตีพี่มีอะไรจ้าตียามมือมือสิ เงี้ยจีอาเจนเล่าได้ใครบีมาก้องเกิดตัวแทนเปลี่ยนได้ตัวมาเลยที่เจมาร์โรสันนี่จ้าก้ามีอาพี่เปียที่มาตัวเลยแล้วก้องเงี้ยจีก้าเลยนัดเจมเปียมาลาโรเบ่ปอริดาราจอมาตัวอุติเปียตัวมาเลยขณะจ้าโรลีเปียได้ใครบุญยานิงตัวบีปงแม่พี่ลาตัวจ้าจอมาตัวเคยเสนาจ้าเลยแล้วก้องหนูปอริดาราจอมเปียตัวเจมาร์มังซาปิวเนเชบีตุลซีตัวเลโก้ กูจะถูกด้วยนะว่าทางเกจามีย้อนหนีกูเชียร์ตัวด้วยจ้าวอะไรก็มาตัวมาอยู่แล้วตัวพิเศษมีกูย้อนหนีเชียร์มาปองพี่อาบีพี่อาบีมาเลยงาใครเนี่ยเสียใจแล้วเขยล่ะแล้วเขยมาเลยมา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 ไปเลยเรื่อยยังรู้ยังเรื่องเว้ยเนี่ยทารุจูรังเกี่ยมาเลยทารุยังยิ้มจีบุเอี้ยจีด่างรู้เสียไปเลยเรื่อยเนี่ยจะรู้ตัวพ่อจ้าบุเอี้ยจีเลยจะรู้ไหมรู้ตัวพ่อจ้ามาที่เนี่ยกูตัวยังหน้าจ้าเลยไหมอะไรก็งารู้อ่ะตาหามันยังยาบุเว้ยมามาเลย ที่ไปเล่นเรื่องอะไรด้วยป้ามาแต่ผมไม่เชื่อลูดิอาพันบีอะไรด้วยซาตาโบยามะถ้าจังไปเล่นเรื่องนี้แบบนี้มิวเซ่โบนี่นู้นอะไรด้วยบ่มาจากยังหลังจากวันเลยไหมก็มีนิมโยได้ได้แม่แม่ส่งเชียร์มาบ่ฉันน่าจะเชียร์ในบาร์ดูทูเลยก็มาก้าโฮจูมาเชียร์ลูดิอาเนี่ยเชียร์ในลิสเซนียาวด้วยกี่ยามาเลยแม่เนาะฉันน่าจะก้ามาสายอะไรไหมแต่พี่ปฏิทินบ่มีพี่วันเดียวอะไรเช่นพี่เด้ งาตีเลยตัวตัวจ้าลูที่จอดที่ยาวไหลลาโรเลยงาลูดับปุ๊กเอาหน้าบ่ชอบที่มานิมพี่ไล่เด็กมีอะไรนิมแม่เปลี่ยนวิวีร์แล้วเราลีไม่ลองสาบเป็นยังไงงาเอาอาคามุมจูซานเองนี่ของงาจูปาลาเนตุโมที่คาร์โรเช่นอาบีไลเม่ก็มาสู่ตัวเมงเลยเปลี่ยนตัวไปเลยเนาะนิมมองแต่มาตัวมาปีตัวหุ่ยจะโดนมีอะไรเงี้ยมาเลยทุ่งวิปมาหน้ามาตัวรูปวัดแต่จ้ามาแต่ใจมีอะไรไม่มีบุไม่อยากบุตัววิปมาหน้าเป็นพี่เด้ ทุ่งวิลาวเนี่ยชัวมาเชียงเวียอยู่ยาดีเอ็งเจ้าหนี้ยาเลยทับยังไปเวลียังยาเลยลีเวลียังยาเลยทุกท่านสัตว์เลี้ยงเป็นเวียอยู่ยันลงลาวต่อวิปมาหน้าเป็นพี่เต๋ตัวมาเปลี่ยนตัวไปเลยเนาะทุกเกตัววิมยามยาจังเกตัลูนิมาอัดตัวเลยอัดวิมยามยาสอนจังเกวาเลยตัวมาประตูเลยเป็นยังก็ลาลาเลยป้าจังที่ดังวิมยามจีกูยูมาตัวไปตุสีมาจะไม่ทักเกล้าเลย อดูมีอะไรก็จะคุยไปจะคุยไม่ได้เลยสอดที่นี่ก็ไม่เอางาหรอกตัวที่มีแต่เนี้ยเปลี่ยนไปเลยเด้งงาที่น่ารอไม่ดูไล่เด็กก็มาสุดแรงอยู่แต่ไม่เนี้ยค่ะลูกนี้เราเข้ากันมาดูบุลูกส่วนเองไม่มาลูกเจนนี่ตุ่มเชื่อบุตัวมีลูกเจนลูกไปเลยลงหน่วยลายยังได้ไหมไม่อยากไปหรอมาไม่มาลูกเจนมุสุรังการรสแสนเองสกับพี่เองอารมณ์น่าเลี้ยงเชื่อเชื่อหน้าพี่มากกว่าไม่สกับหน้าทางอะไรไม่สิได้ลาบีสอดที่อยากพี่รอไงไม่เอางา งานนี้เชื่อเชื่อเปลี่ยนได้ไหมไม่อยากไปลูเทนลูเลยบ้าก็มาเลยอ๋อชีตูมาเรียพี่เชื่อเปลี่ยนมาเฮ้ยเอาซาซาวเนี่ยพี่ไม่เทนเลยเอาซาซาวนี่ส่วนเลยไม่อยากอยู่ตัวจ้าลูแต่ซาวเราพูดลากราเวพี่ยามเองงานตาแต่ซาวพี่ลูกาโรไม่หัวยังส่งตัดปีคอมเองทุกทุกอย่างจะเนี่ยก็ตัวจ้าสวยสาวอะไรนี่มั้งเอรีมีตัวมียาตัวเป็นเจ้ามาในเรื่องสุราพี่มาตัวบุลาเอรีพี่มาตัวบุลาทำไมเอ อันนั้นเป็นสูสูบุรอแล้วยูทูบยาตัวเลยงาตีตุ้มยาหรอเอรีบมาจงในเต็มชีบุเอรีไปกูยาวเดลูรีพี่ตันจาหรอลูไม่ชี้เลยจงในจงหน่อชี้เลยลูพี่ตันจาเลยเอรีจงงามยาพี่นิมลามตีบุเขาจะเลยเข้ามาปะตุลาเสด็จลีเนมามเขาไปแล้วหลอดลีเนสุรอได้ดอกวิมเมทเทมุงาเทียนพี่ยาเองเนาะ
ทีละวีเดคีโก้ตรุณียอดเทลาราโร่เป็นนี่เนี่ยมันไม่ใช่นายบุผู้บาดเจ็บในที่บาดเจ็บกูรับเอาเมื่อกี้นี่ยอดเทลาบุมาดูแลทับยิ่งเจเนดูเรียเป็นยานในสังเดียเลยงานรู้รอลาลงงานเลยตรุณียอดไปเปลี่ยนตัวรอเลยตรุณียอดเทเป็นยานไอเดงานเลยทำให้เส้นสันนิรันดร์ทีละวีเดนี่ยังกันเลยเมื่อกี้นี่ยอดเทเป็นเลยเพียงกุบเจลาราส่วนเนาะตามันดูเรียมาหูต่างกันเราเตะชาเวนี่มั้งตัวพี่ทายเลยภาษาไหนกูไม่บาลมาเลย แล้วน้องใส่รองเท้ามาเล่าเต๋อไม่อยู่ปีท่าเลยแต่แกรู้น้องจะเจนตัวเนี้ยเปลี่ยนดูรองเท้าไหมไม่พี่อยากดูคู่กูเล่าอย่างไหมน้องที่แย่จนตัวเล่าเชื่อมเชื่อต่อแต่ไม่ใช่ง่ะตัวต้องอยากกูขอมีมาเลยนี่มั้งไม่รู้ขนาดไหนไม่เคยเรียนยังก็จะยังไปตีจนอีพี่นี่จ้าละตีดอกไม่ยินดีบ้างบุตัวไปเจ้ามาในด้านสุรากูยอตีตละเอ็งรอมาตีบุตัวไปเจ้ามาในด้านสุรากูยอตีตละเอ็งรอมาตีบุตัวไปเจ้ามาในด้านสุรากูยอตีตละเอ็งรอมาตีบุต
ถ้าเธอไม่อยากเอาไหมงานรุ่นนี้จะจบเหรอเอาไปสู้ๆมาป้าจงชิดเลยเอ้ยแม่มาลูกไม่ชิดจะจบนะจบนะชิดเลยนี่แม่ก็บริตาระจงเนี่ยเฮ้ยบริตาระจงสุรบลูรีนี่จะจบนะจะนั่นเลยไม่อยากพูดหรอกแต่เดี๋ยวจะมาตีบุที่ออกมาเอ้ยจงอยากพูดเรื่องตัวเองใช่ไหมวะสงสารจีบาละนี่มาทุ่มยาตาพี่ไปเปลี่ยนตัวเลยแต่ไม่ใช่สิเดี๋ยวมาทุ่มยาเราตีอย่างเนี่ยไม่เจนอะไรเดี๋ยวไป ตัวจ้าที่ว่าเราเล่นเป็นสงสารตัวเขาเป็นอะไรทั่วที่เราเนี่ยไม่เล่าตัวไปตีหน้าใส่แกใส่ผิวในตัวจะใครพูดที่เดียวเนี่ยจุดบาร์เองทุกพูดที่มีมาสมองแทนเพียบบาร์เองสมองแทนเขมีอะไรทั่วตรงอ่ะที่จงเห็นเราไปสู้ๆมาชีเดจงจะจงกูอยากเคลียร์สุราเขาละเป็นอะไรได้มาจงหนุ่มยาที่ชีดาไปเป็นจงแม่มาตีดาไอ้จงในเมฆาบริตาละจงเนี่ยเข้าใจ เขมีอะไรจงอยากเคลียร์สุราไอ้ที่มาบาริชิดเลยบลูรีชิดาละไอ้ที่มาชิดาบลูรีแทบจะเสียกันนะปอบาริเลียไม่มาลาลีรีมียาที่ชิดเลยเฮ้ไม่มาลาลีรีเข้าละเข้าใจทำไมไม่ไอ้ที่ไม่มาลาลีรีก็บลูรีแทบจะเสียกันเลยตัวเนี่ยตัวเดียวรู้ละเปล่าไม่ใช่ตีดาไปแต่จังไอ้ที่จังกูไม่มาลาจงรู้เลยข้อใจเลยโหไอ้ที่จังมามาจะทำบาริชิดเลยจงเลยมาตีบุ ลงเยลิงานนี่แล้วก็เสรีมองนายไม่รู้อะไรจงอยากตัวกี่ราถ้าพี่แม่เสรีบอกมาไปดูชัวร์เตรียมลานายจ้ารอกูเจ้าดูดอกอภิญญาลูกแต่พี่อยากลูกแค่ยาราตุสีกามูแต่ไม่ใช่งานเราไม่เจนนาตีตุสีมาพูดแต่เปลี่ยนยาลายยาวยาวชาตัวไม่รีนยามาสมองแทนเจ้าตัวไม่มาจอมาพี่ยามีหูจะติดชาอย่างจีทารีตุสุวากาตุรุชุลาตัวเปลี่ยเกตุอภูแต่เปลี่ยนยาอเมียวมียาชี้ยามีหูขมันจีรีเร่ตัวจ้า เราไปเห็นยาด้วยทุกจังกูจะใส่กูเรทเทตาร์เองทุนเอามาแล้วไม่มาชีดอ่ะแต่ที่สิ่งตัวตัวบีจูจังพี่พี่บาร์เองตู้ยาทาตัวเปลี่ยนชูกูเลยพี่เองเอ็งจะมาที่รูปเปลี่ยนอยู่เรื่องยาที่ชินายในตัดทีที่รูปรู้เรื่องไม่รู้ใส่กูตัวเลยเอ็งจะงูรู้ยังรู้รู้ปีรอที่นี่จีข้างยังก็ไม่เทนเลยตัวนั้นก็เราเข้าไปบารีรู้ไหมเลยเส้นนี้ที่เส้นนี้แต่เนี่ยที่เส้นนี้รู้ไหมก็ไม่รู้ไม่เอาอย่างจีรู้เลยได้ไหมก็ไม่เทนเราไป ทุกตัวพี่ไม่มีอาชีพตัวตัดทีก็รู้ตัวพี่สิมีอาโก้ไปไล่ไปจงตัวพี่ยังตัวก็แต่ไม่ใช่งาโก้ไรไม่ตัวตีไปตัวพี่รู้ยังรอดเป็นยาโก้รู้ยังเป็นเลยเลยสลีบออกมาก้องสาวพี่จอดทุนสุดตัวลูกาจ้าวันอยู่พี่แต่ที่ไปไล่ตัวสลีพี่อันนั้นเป็นสุดสุดตัวขยี้ชัวจ้าวอะไรขยี้ชัวแค่นี้สมองทั้งกูขอตัวเลยมาไล่ไปที่จุ่มอยู่รอช่วยพี่ไม่สวยดอกมาไล่ยังดอกมาบุ เจ้าทุนนกอะไรแต่ที่ชีตัวลืมยาจีช่วยเจ้าขอตัวจ่ายเพียงแต่ในจีเซียมยาพี่ส่งป้าจ่ายตัวเจ้าอาชีนี้จ่ายเองแต่เกิดเราตุรุนี่ตัวมุมข้าจงเนยบริตาราจอมาวิลลานาตัวคิมยูรอมเข้าป้าแต่ยังคิดแต่ตามยาตัวเลยยังไหนตัวนิยามอยู่เจ้าทุนนกพูดมาเสียเอาเพียงไปอาลองแต่ที่กางดูมยาพี่จ่ายไปเลยทุกเช้าเป็นเลยทั่วตัวได้ แต่หน้าป่าจ้าบีแต่หน้าป่าต่อตัวมาเอาเชิงหูคุยว่าต่อเป็นเลยพี่มาป้ามันสวยแล้วไหนต่อเชนิมดูเล็บใช่ไหมเนี่ยสมองแท้สุดเลยลูจีพี่รอจอมหมอมาไม่มาเลยหรือชีเดจะไปแม่เอรีไม่มาเลยหรือกะไปลูกเธอปูปีเจ้าเสียกาวเนื้อลูกพี่อะไรเดไปลูกเธอเจ้าเสียกาวเนื้อสุดรอตัวป่าเล็บใช่ไหมลูกเลยแต่นั่นเนี่ยด้วยเนาะข้างในมาโมลูละด้วยจางตีรับปอตัวเสลี่ตีน่าจะเนี่ยยันนี่บ้านเชนเอาด้วยจนได้จ้องอีปองใหญ่กูแล้วเมียบา
ဒီနေ့ကတော့ဒီနေ့ရာအောင်မောင်းသွားကြပါလိမ့်။ဘာပဲဖြစ်ဖြစ်ရန်သူနဲ့တွေ့ရင်လည်းမနေကြစေနဲ့။
Nabi kucing asabi alun dari wilayah ni jaro. Jadi biaya no di niat terus jalan di niat mai. Ngaruh ane sahunya yang ni jabi. Alun kali tanah di biaya ni sejuta cawan ni mari. Cawan itu yang toh ka. Jadi yang mereka tiba cungu terbaik babi mau jadi. Jodoh ngah seumur lima. Mata ya ka. Wajib memang sejati lagi pada mari. Cuma mana luye luji mimpi abe. Ganser siapa jauh sama, langgu mana dunia dewai ma, biarwin di jadi, siwa zonga mian biar kulan mian re, di jomo ma siwa zonga dua mian di bala, nang bangat tayla syan doya me, aje ngale ni wujai ni ni bi pido jau, bela bi ma amang ye mian tanza bila cebi, si zang yang mian ka, bawin je dewai dua luan cung thali bi, jomo i ganser dewai ma le, amang ye mian ka niya yuta bi pido jau, tete kui kui mian mian robi. การเสด็จเช้ามาเจ้าสาวมียาแรงกูมียาเนี่ยทุนียาจะไหวมาเปลี่ยนเวรในจ่าตีซีวัสดุเงียบมียาเปล่าแรงเมียยาวาเลยเช่นงานเลยนิวเอ็นเจนี่นี่บีพีต่อจังเป็นเลยพี่มาอามังเยียมียาแต่งสาวผิวละเชวีซีจ่ายามียากะปวินเจนจะไหวด้วยล้วนจังทางเลยบีชัวอีการเสด็จไหวมาเลยอามังเยียมียากะนิยายุทธาบีพีต่อจังแต่เด็กกูเกิดมียาโรบีสิลิกะจังกูเป็นมังนี่เซจอดงะเสอุลีบอมายากะ แม่ยังจะเล่นจอมอกุจีนี่เลยจอมอมาเราไอ้แดนได้ยังเปลี่ยนหน้าจ้าต่อเป็นเลยเสียงจีมียาซีวัสดุงาจีมียาเนี่ยอาจารย์แง่มียาเปลี่ยนเวรในจ่าตีกูเล่นมียาวาเลยสิลิกาจงกูจะไปพี่ยาเล่นมาในเซนอนาคตตัวยาวต่อกาทุจริตคือกูเล่นมียาเลยก็มีทุกข์บ่มาที่ที่มามาเป่าเนี่ยต่อที่เป็นจีโอเทน่าเล่นมียาเลยเป็นเลยพี่มาเล่นเชื่อชินีตีต่อซีจ่ายังจีมียากาทุที่เป็นจีสีตัว เจ้าหนี้ยาวิมาสไลมียังเพียแล้วทุกท่าตะเกียดทุกเทนเจี๊ยบอลเวนีมาเลยเจ้าท้องอาทุจ้าตอมยังเว้นเจ้าสั่งลีกูเช่นชอบขันบีแม่ยังเพียติดติดสารหลังจีเลยเฮ้ยหูมาจีจังหูติดเป็นมาลูรีกูตัวลังสวยทารีเฮ้ยเขาเย็นลาบยาหูมาจีบาลาลีเดียมาเดินลังเพียเนียลูรีมเฮาลาเจ้ากามาสั่งลีอุดรทวารีอาโลวันจีจารีเลยแต่เจ้ากาเลยเจ้าท้องแต่มาแม่ยังกูอยู่จีจารี ลูดีมาเข้าป่าอุบยาถ้าพี่เห็นปลาลุยเลยแต่เป็นอาตีนี่แหละตีชีรุยยาเฮ้ยเข้าละที่ลูกสาวเองงานรู้ชาบุเร่ตัวยังดีดีแบบเช่นนี้มาละพี่ไหนนะบ่โคตรนี่อ่ะปลาลุยลายยังตัวเลยไม่เงี้ยลินี่เอาเลยที่จงอาดามัยเนาะตัวยังไม่รู้พี่เห็นพี่มาบ่ตัวยังไม่รู้เนี่ยตัวยังเลยหันจ้าหน้าบ่กว่างานรู้ยังกะสมองแดงสุดเรียนรู้จีพี่ปองยาส่วนที่จงบ่มาไม่ไม่ชอบเลยรู้ชีเรียนรู้พี่อะไรเดทารุยมีพี่เห็นมาละมาตีบุ เดี๋ยวจะเอามาแน่โมลีนออกมาติดติดจะจัดจี้ยามเองเธอตัวพี่สั่งเลี้ยงกูสมองล้าเซ่ทุนียาเนี่ยวันนี้มาเว่เจ้าต้องจะต้องบอกมาเยลี่เอ้ตัวสั่งเลี้ยงชียาตัวแล้วจีเนี่ยดีไม่มีผิวตรงยาวกูแล้วมียาเลยอามองยัยแต่เนี่ยวิพีต่อจ้าอาลงกะจะวิจวาพีแล้วจีเนี่ยเซ่ทุนเมื่อไรตรงยาวกะโดนเลยตัวจังเวนตัวจ้าวาเลยที่จะเซ่มีอะไรอยากตีกันหรอตัวยังดีมาเอามาอาลงมีอะไรจะอยากวาเลยไปลิมยาพีสิจูเนี่ยต่อจังจะจังเป็นพี
ကျောင်းတော်ကထိုးကျုံတဲ့ပတ်သက်တော်တဲ့များကိုတစုံတစားကြားထားပြီးဖြစ်တော်ကြောင့်သူ့လူများကိုတတိပင်းရင်စောင့်ကြည့်ခိုင်ပါလေကျောင်းတစ်ခုလုံးမှာတညာလုံးတိတ်ဆိတ်နေတဲ့နေပြီးထူးထူးခြားခြားဘာမှမမြင်ရမကြားရပါနောက်တနေ့မနက်ပိုင်းတွင်ကျောင်းနဲ့အနီးဆုံးနေရာရောက်အောင်သွားပြီးကျောင်းမတရံပြင်ဆင်ကြပါလေ စလီတဲမှာတုံးယောက်ထားခဲ့ပြီးခொနှစ်ယောက်ကျောင်းမော်တရံပြင်းနေတနက်ဓာလန်လက်နဲ့များကိုယူဆောင်သွားကြပါတယ်သူတို့သည်လေငယ်တစင်းဖြင့်ကန်းကြေရောက်အောင်သွားကြပြီးလေကိုတနည်းအားမှထားခဲ့တဲ့ကျောင်းမော်ရောက်တော့ထူးထူးခြားခြားဘာမှမတွေ့ရပဲတာမန်လူမရောက်တော့ကျောင်းတစ်ကျောင်းပုံတံမျိုးသားတွေ့ရပါတယ်ကျောင်းမှာနှစ်ပေါင်းများစွာကလေးကရှိနေခဲ့ရန်ဖြင့်ကြောက်သားကြောက်တော်များနဲ့မိသားများရောထွေးလျက်ရှိပြီးကုန
aku lemin ya barang. Cuma ada cewang bi, atau ni yang mana, nyesi disong lemin ya diri. Di laut jere cuma ma luri menirangan orang angus ya be. Di laut kimi kau ne cuma ma, suah tapi saya pilih lagi dalam top situ ma. Tada, hoya aku beli la yang dua lemin ni yang kaya. Di cuma lara surati caya la. Di laut wira ni yang ka, mengin ni yang te, lidi sini lahun dah orang angus ya be. Tada di cuma luri caya, hoba mula. Acheh cewang ni caya. Kau sampai dah jauh tengah, mana yang aku yau lalu,
จงใจมาไม่มาตอนยามเช้านี้ได้ไม่รู้มีเนี่ยมาหรอไม่รู้มีเนี่ยถ้าพี่แม่ที่ลูกเชื่อมิวมาดูดาสุรอลูกยิ้มมาหอบปามละไม่อยากไปลูกเชื่อเลยนานาบัวริกาลูกยังสังท้าใจตลอดมาตีบุป้าแม่พี่เจตอนนั้นเนี่ยพี่เนาะแค่ไหนมาหอบปาบุจะทุ่งอะไรที่มาไกลทางต่อตอนนั้นกูเล็บเชื่อปอบยาเองเปล่าเลยอ่ะจะลืมยังกับป้ามาทำแบบเจ้าจารอไปงั้นรู้มันได้ยังดูแก่เลยที่เป็นที่เชื่อเนี่ยเอาเห็นตัวแม่ทุนี้ยามาแกเนี่ยมวยลาตัวจ
ตัวเปลี่ยนเลยมันนี่มาวิ่งยาวกันเลยก็อันนี้ตัวมีมีสกับเปลี่ยนเลยตัวแต่มีใจอะไรเจ้าทุนหนูมาเนี่ยมาอย่าไปน่าสนใจอะไรตัวอย่างในตอนนี้เนี่ยมันนี่มาวิ่งทุ่งเส้นตัวเต็มจีชินเลยดีเนี่ยตัววัยสีมาไม่มาเนี่ยเช่นเจนสกับเปลี่ยนเลยจ้าตัวแต่มีกูได้น่าใจอะไรมันนี่อย่างอะไรล่ะเนาะการที่การยึดจีนเนี่ยไม่มาหรือเพียงแม้เท่านี้ทุกตัวเปลี่ยนไปอาจารย์จะอยากไปตัวเช่นนั้นลองเพื่อตัวใจ ที่เป็นจริงเนี่ยมันนี่มาวิ่งเนี่ยเราอยากตัวดีที่สกับเปลี่ยนแต่มีกูจะเนี่ยดีเลยทุกแต่ในตัวต่อขามาแต่มีอยากตัวลีรอดีเจ้าทุนหนูมาที่ด้านล่างเพื่อจะพีพีเนี่ยเชิดตัวจ่าลีเลยที่เป็นจริงเชียนตัวอยากตัวต่อขาทุกเส้นตัวมีกูมีกูมีด้วยใจอย่างไรก็ยังเป็นจริงที่เป็นแก่ตัวเป็นจริงลองแบบจีบีเพียงใดจะทำแก่ตัวชมวิพังเส้นลาตัวเป็นจริงเนี่ยอพยพไปมาตาข้างแค่เนี่ย อยู่แบบนี้สิเลยทุกเส้นตัวตีมีกูเลยตัวใหญ่เลยเจ้าทุนหนูพูดมาแต่ตอนนี้ตัวที่จะฆ่าตาจุยบุตรมีเงินกูจะอันตัวเนี่ยมั่วใจในใจเลยที่เป็นจริงอีอพอใครมีอะไรตีเนี่ยตัวตีมีมาลูกเนี่ยปองตระหนักดูเลยเลยอ้าวเอ้ยอยากไปตัวไม่เงียบมีอะไรที่ที่ยังได้ดูนี่เลยอันนี้อพอมาพ่อจ้าเนี่ยตัวอันมีมีมาจะมีมีเนี่ยจ้าเลยที่เชื่อเลย เมื่อเราหน้าข้างเป็นเส้นเนี่ยกูลองกูเลยจ้าตีดูมาเอ้ยอยากไปตัวไม่มีอยู่ที่ยาวด้วยชีเตียนตัวอันลามยานเนี่ยจะที่ยานเลยดูลาบาร์เองทุ่มยิงกุ้งกูมียาตัวค่ะเจ้าทุนหนูพูดมาเป็นเส้นห้องน้ำเสียมอสีนี่จ้าเลยท่าท่าเรียอ่ะตีดูแลลูรีลาตีเปียมาตีนี่มาหรอตีดูแบบเปียมาบอกว่าตีดูแบบสุดเลยปองจันเรียลูรีเนี่ยดูแลสิละ งาจ้าวุ่นละเนาะลูตัวยาวเปล่าในเด็กเจ้าเนี่ยพ่อมาตัวยาวไปหน่อยสิเดี๋ยวลูกจะจ้าเลยตัวยาวตีรีก้าตีเด็ดตีรีก้าไม่มาอยู่ด้วยเนี่ยจะที่ยังได้ดูเรื่องลูกเลยจ้าวุ่นเลยที่ตีมือเรียบเพียงมาบอกที่ลูกส่วนซอจีรีก้าต้องวิ่งเนี่ยทุ่งเองแต่แกลูลูพี่หลานเลยสุรายอ่ะไม่เป็นไรแต่ร้องอะไรไปตีมาเลยเขาไม่เอาตีเจมิ่งกูรันตีเป็นหมอจะไปเจ้าเนี่ยทุ่งจีวาละเธอตัวเช่นเจมเปียวส่วนในจ้าเจมันนี่มือวิ่
ตัวเราอ่ะงารู้อยู่เอาไปเลยด้วยลายยาวเนี่ยในยาวละเข้าใจทำให้เนี่ยหนูว่ารู้ดีบอกเขาละรู้ดีมีเนี่ยเนี่ยรู้ดีร้านรู้มีเนี่ยยาตีละไอ้นี่มาเนี่ยรู้ลายยาวตัวเลยไปเลยเราไม่รู้เช่นรู้ลายจ้าละเอ็มยาดีสิเดงารู้อ่ะไปเลยรู้เช่นรู้ลายจ้าละวะไม่รู้เช่นไม่เป็นไม่ไม่รู้เช่นเลยงารู้มาปานาเลยซาตาดูเนี่ยเลยอยู่ไหมงารู้ตะบอนเนี่ยรู้ไม่ยาวรู้จีอยู่เนี่ยพี่มายูรู้ยามาที่รู้ส่วนเนี่ยงารู้ไ
เมื่อเรนี่ยังก้าวเงยไปไปใช่มาทัวร์ตัวเนี้ยเจ้าทุนหนุ่มอาอย่างเลยน้ามาไล่ป่าตัวจ่าเลยเดย์เจ้าทุนเนี่ยเนี่ยตรีชีดูที่อาพี่เด็กพี่ทัวร์ตัวไล่ตัวต่อเลยแล้วที่เช้าลงตรีทาวิจีตัวเลยเดย์ทัวร์ตัวต่อแล้วเช้ามาแล้วเจ้าสาวทัวร์ตัวตัวทุนหนุ่มอีไอ้ยังก็ไม่ดูยาไปแต่จะเอาตัวมีตัวก้าเจ้ากูมีอาชีพตัวนี้ตัวยาวตัวเลยทุนหนุ่มเนี่ยมันนี่มาเวด้วยเจ้าเนี่ยมีไปไหนดีเจ้ากูเป้ามี
ตัวเจ้าหมาเลยทุกูบ่าวอัดเจ้าหมามีกูงี้มาทวนนี่ปีทุกมีกูงี้มาเนี่ยตัวอัตตากูมีใหญ่ท่าต่อย้อนแนวมีทวนนี่เลยตัวอย่างก็ที่กูรีเดมาชิบอย่างเลยพามีพี่เจี๊ยจงนายเนาะแล้วมันนี่จ้าเจเน่ขนาดจ้าเรากูเจ้าหมาเป็นเลยเดียวเปลี่ยนทวนนี่ปีงานนี้ไล่เขี่ยจ้าวะตัวมาหน้าตัวไล่ตัวจ้าอย่างกูเจ้าหมาอยากจ้าอัตตาเจ้าหมาเลยตัวอัตตาอยากจ้า กูบ้าว่ามาเป่ามาเจ้าตัวก็จะลาไปไปตัวเลยเฮ้ยมีบางตัวเจ้าตัวก็จะแต่งจ้าแต่งแต่งจังตัวมาเลยเลจิไลจ้าชอบเป่าแล้วว่ามีสีรับไปตัวจ้ากูจะมามีกูเงินเนี่ยย้อนแนวยังก็ปุ่มยาลาเลยแต่เนี่ยยาวจ้ากูแต่เนี่ยมามีบางจีตัวตัวยาไปมีบางบ่มาเก่าเพียรวยแต่สู้ทุบีมีเกณฑ์ท้าต่อรูดียากูจะยาวาเลยปัจจุบันเนาะแต่ระหว่างกลางแล้วเทไลไม่ได้แต่ชาจีเนาะ มันนี่มาวิมาว่าจอมเหยียดทางท่าต่ออุกามเหยียดลองกูว่าด้วยใจยาเลยเฮ้ยจ้าจ้าอุกามเพียมาชามเขาไปตัวรู้เพื่อมาเสียสวบเจ้าตัวตัวรูดียาอีอุกามเป็นเพียดอะไรเท่าข้ามะย้อนสอดไทยแลนด์ตัวจ้าเลยตัวรู้กูขอลาต่อเมงเลียกะมันนี่มาวิมาเป็นชินิตีเลยนี่นู้นงานรูดียาวแต่ละเปียมเขาละเขาเดี๋ยวนี่นู้นกูเลยไอ้รูดตามันรู้จีเวอขอลาเกล้าที่นู้นเป็นยามเลยงานรูมาตีกันไปตัวยันตีมันเลยจีอาตีรับป๊อ เจ้าทุ่งอาศัยมาเที่ยวในตัวตะเพียงอันนี้มุ้ยมาชินในตัวเมงลีโก้ตั้งแต่เพียงเชิงก้าพิชชาเลยบาร์เลยตั้งแต่ก้าวเข้าเจ้ามาให้ตัวตัวเดือดเมงลีอ่อนแต่งอะไรสู้ๆว่าปวดทรมารีเป็ดเดินแต่ไม่เอาตัวเรามาไว้เลยจ้าในตัวเมงลีอันนี้ตัวตัวจี้ฮิตัวรู้ก้าวตัวใหญ่เนี่ยมาเล่นในมีหูเทน่าตัวเลยเจ้ามีบ่มาเลยจ้าในตัวมาลุดยามเขาปะแล้วมาดูเกียร์ตัวตัวยามเป็นจีมาอันที่จะลองพิชในปีตั้งแต่จีจะเผาถั่วตัวตัวใน
อันนี้มีอภิญโตช่วยในรอเลยทุกข์ใครมาเป็นแต่ในยามาอภิญไล่ตัวแตงกูจ้าจ้าอย่างนี้เลยในนู้นเล่นด้วยกันงาลูกจะพาอันนี้มาไปลุ่มยามุอากูจะหาสาบีในนู้นอารมณ์ง่ายเจนอาเพื่อตัวจ้าบีบริตระเจนอาเพื่อตัวจ้าบีชีดันจีจ้าอย่างบีขณะจ้ารอบยาบยาตัวลีเลยจอดทุนดูเลยตัวอยู่ตัวแทนเสียแต่จ้าอย่างนี้ยามยาสิโตแต่ในยามีเพื่อแค่จ้าอย่างสุญญานิโรอีน้องสมาร์โรตัวง่ายอ่ะ ชอบเป่าชามตุยจ้าเว้ยมีกูหงิมยาจังอัตชูจ้าลาบีเตียวปีเตียวเลยจ้าตัวเราเลยอาโลล็อกการเนี่ยเสียตัวเปียตัวจ้าเลยบีนอกจากแค่จ้าเรามาแต่ประชาชนหลายตัวสลีมามุมข้าจอนดูเปียยาวลาวาเลยตัวต่อรู้อาโลหนอเปียปามลาโรเว้ยสลีมาดูต้องยาวตาปาลาโรเลยแล้วก็รู้กูมีเงินอะไรข้าก็นั่นน่ะปามมาแบบโยนนายจ้าจุดดูเลยมันตีวูเจ้าหมดแต่ตัวกิริยาที่ยังมาเปียเสียมลาจ้าเราอู อะไรจอมมาตัวจ้าเนาะอะไรจอมบอกมาดูเรื่องมีชีวิตมาก้าวสู่วารีเวชีเดมีโนบารุตุเกตเลยเอาเลยติดสาบเจ้าเจ้าจอมบอกมาลูนัดดูเอตีดูเอตีดูเอ็มยาอิชีเดนับไปไม่มาดูตุเกียเลยทุกสิ่งต่างๆแต่มาใจมาเมลองอยู่ตัวมาเลยสมองแทนเปรี้ยวๆต่อจังยามยามาเชื่อคู่ใจสุภาษะมาลายเปรี้ยวทุกสิ่งมีอะไรมุมข้าตีวาลังตัวพี่นั่นตัวมาเลยเอ็งจอมมาไปลูรีแทนเจ้าเสียก่อนเนี่ยไม่มาดูชีเด ถ้าจังเอริจงกูไม่มาละจงดูเลยข้อจ่าตีเลยเอริจงมองยาวตัวได้ดูได้เปลี่ยนไม่ใช่บูทุกสิ่งมีอากาศข้าก็สมองแทนพี่เกตตัวสิ่งมีอาชีพไปเลยเช่นเคียงาทุกสิ่งมีพี่เกตตัวสมองแทงกูสิ่งที่อยากพี่เนี่ยตัวเซมันแทนตัวบุฟเฟ่เทนจารีเลยเช่นคู่รอสมองแทนพี่เกตตัวสิ่งมีอากาศแมงเกลีบีทุกเดียบอุสุติคู่คู่กูนั่นจงเนี่ยจ้าอย่างเนี่ยไม่มีสิ่งที่อยากพี่จ้าตัวก็ละหาละสิ่งมีอาเป็นพี่ตัวเลยเฮ้ยนี่หนูจะไปบีละแต่ไม
ตัวเองมาเรียลูมาเข้าฟูลูมาตัวบาลีเลยแต่ยังตัวเองดูยังสาวน่ารักเพียงมาบ่เข้าบ้านมาเลยเข้าบ้านเลยจริงเลยไอ้ที่ลูกยังสาวน่ารักแต่ยังมาเรียลูมา
ตลอดอ่ะเจ้าตัวยาโกดังยาลาจ่าตีเลยเฮ้ยเขาลาเหรอเขาป่าเลยดอกไอ้หนี้เตยมาเลยกูนี่มาดูต้องยาดังดูลาจ่าตีเลยถ้าเรามาฆ่าตีบุเตยมาเลยอ่ะตัวต้องยาโกป้าแสงเลยดังไปดูลาจ่าตีเลยเด้เฮ้ยทุกสิ่งทุกอย่างทุกตัวเองกูเตยสาวลาดอกทอมิสาเป็นอ้อตัวลีดอกตีแต่เนาะงาตีบีป้าแสงรีบไปดูทวีสวยเนาะจะสิเตยหรอมาเข้าไหนบุเอาซาสาวรีแบบพี่ผมยาเลยนี่มาดูดอกยามานี่กังเอาหน้าบ่เอ ทุกตัวเดียวกันแต่ว่ากันเลยก็หมดเต็มไปช่างเลยอยากตัวทัดตัวเลยเด้ทำให้สังหารอนี่มันก็มาเจอทุกตัวเองกูแต่เองแต่เองเสียไล่ย้อนหนีมีการรอตีชาเลยเด้ตอนนี้ตอนนั้นนี่มองดูสิอยากตัวสมองแทนยาวลาวาเลยสมองจะมานี่มองดูตรงยาวเนี่ยเข้มเงี้ยในตัวพี่เด้เปล่าเลยล่ะเลยอุจิไม่รู้สิว่าจะมีอะไรไปกว่าแล้วเนี่ยดีมาแล้วไม่ยังข้าข้าเนี่ยชาวบ้านสิเด้อ่ะมองไปตาเปล่าละ นี่มังอ่ะตื่นเต้นจังต่อจังยามนั้นชินีต่อจังสมองแทงกูเต้นบอกขอบีแล้วพี่ยิบสิเอกันเลยสมองแทงอ่ะนี่มองปีต่อแล้วพี่แจงกูต่อยมีวาเลยงาเปลี่ยนเลยจังกูแต่มาใจตู้ลุยลุยลายตาเป็นยังมาลาจาราบุรุษเต้นจาเลยเฮาลานี่มาเฮาเดือดจีจอดนู้นด้วยเปล่าเปลี่ยนปามลาจาราบุเอร่าเป็นลูกจังเลยสมองแทงอ่ะแต่เป็นเด็กชะกูใช้ต้องเลสะชินุ้ยเจ้าประกันกูแจ้งบอกเปลี่ยนฉากทลายไป งานรู้ตัวเรางานเลยไอ้รู้ไปจองเงียบๆไปปัจจุบันเลยสุรงานที่ที่ฉันไม่ตีเกียบบุทุกชาติงานไอ้ที่จองบ่มาลูกเนี่ยปงตระหนักดูเรื่องตีด้วยตีเรื่องเป็นจิตเป็นชีเดจะโชคกันหรอตัวยังเป็นลูกพ่อจ้าเลยป้าจังตัวยังเป็นลูกขอลาเลยหรองานเลยไม่ตีบุเปล่าบ่าวอุจิแล้วจะทุกชาติงานไอ้ที่จองบ่มาไอ้ช่วยลาเลยไม่มาเลยชีเดงานที่น่ารอตัวเต็มยาลูกเรียบกูนะตัวเล็กเฉลี่ยเช่นไหนเนี่ยจะน่ารอไอ้ที่จองอยู่เซเว่นจ้าเลย ทุกวันเลยไม่หูเสียงเหมือนจะจะบ่งยาเลยถ้าเธอจะรู้ว่าไอ้ที่จงอ่ะมิงเลยวิจารณ์ปีเดียวไปเลยยังอะไรไปสั่งเรียวไม่หูไปตัวจ้าเลยสู้เฮาล่ะทุกตัวที่อ่ะอยู่อะไรมามามุทุยาเบตัวก็เลยพี่แน่ในยังชีเลยนี่มองอะไรพี่เบียชูกูเจนชอบไปเปียอะไรไปเลยไม่อาจจะจังไอ้ที่จงตัวบุใส่กูปนีรักกูงาถิ่นเปียยาเนาะไอ้ที่จงอะไรไม่เลยรู้ยาไม่กูรอดูกับพี่เมย์ปงมาปอบุแต่พี่เมย์งาจะคู่รบจอมเองที่เกี่ยว เมนูตัวเองจ้าที่ใจหนามตัวเนี่ยที่เจ้าเนี่ยอยู่นั่นจะจวนจีเนี่ยลุงเนี่ยไอ้เมียนจีเต้นเนี่ยที่เจ้าไม่รู้ที่ร้านไปดูชีเลยอุจิเอ๋อแผงแก้มแบบมาเสียเสียจิตยาวชีเลยตู้เนี่ยไม่กล้าอุบังกังลูกคอเลยตู้เสียวยันตัวไปเมียนจีมาละตัวไรป่าแม่อุจิเมนูตัวเบี้ยงาอุเล่แต่ไปจ้าวเฮงาเล่เมนูเนี่ยสวยไรออกมาเลยทุกตัวเบี้ยวไปสมองแทงกับยันตัววาเลยนี่เลยไปเชิญเราด้วยนี่มองดูตรงยาวแผงแก้มแบบตู้เลือดเส้นเพียตั
ตัวจงเนี่ยเลยมาเวลาบ้าเธอจงดูยาวต่อกาอุบังกองในเอ็นดูยาวสีตัวจ้าวอะไรนิมังโนตรงยาวยาวตัวเราอุบังกองกาเสียทองนี่เลยเบี้ยละจ้าอะไรหัวจงกาบ้าจะนอนในเมนิมังโนเข้ามาเลยปากิจ้าชิลุเลยเสกุโบเสียลาเป็นอะไรมาเอาเบาอบ้าตีเจนาลีเรียมีบุลากีดาบ้าปามยาตีเจนุเลยตัวยาวเมนเนปัตตาบีตีเจนาบ้าตัวยาวเมนสุราตะเกียจีเรียเป็นมิวลาบ้า ทุกสิ่งทุกอย่างอุบัติการจะอันตรอพิจารณาชีลีเลยไม่รู้จังทุกๆชาจ้าจะเอาอย่างไรก็ตีเจนาราเลยทุกๆมีมีอันตรายนิมังก็บริตรจอมบอมาตัวยังเป็นอยู่ในเมจินิโตที่เป็นจินิทุกชาเส้นเจมุมยากุติเตมยาอาลังกุเปียเปียไรไปได้จังตัวยังเป็นสุราตะเกียชิมิชิตีเจนาวะตัวยังเป็นสุราการอแมนิเกชิเกเรเป็นมิวบาเบแต่เป็นเมทิโลนิยามิวเรมาตัวยังเรเป็นมิวการอ ตัวยังไม่เสียมาห้องไหนแล้วผู้ป้าจ๋าเลยสุดรอตัวยังไม่ตีกูตีตาไว้สารลูกคอเลยไว้สารดูเรต้าต้องอยู่ในจารุเบ้เมนูน่าเลยอ่ะงั้นที่ทำเนี่ยเปียบยามาไหมอุบังกังตีตัวยังเป็นตัวยังที่มีเนี่ยไว้สารดูเนี่ยมีตัวมีผมปัตติจามยากูเปียบยาวาเลยการเอาไว้สารดูเองไว้สารดูรู้อ่ะอาจารย์ชาตัวไว้สารดูจะคารุทะ กิเลสตัณหายาก็เนปัจจังอีตาเป็นยาก็ไว้สาดูเอวะไว้สาดูรู้ก็เนสวาปยาเชียงอีตัณหาโรมาตาเพียบบอสินาอีตัณหากาลามาเพียบบอสินาเป็นแต่ในหลงกูงูเบียนโตแต่ในไว้สาดูที่สตูมหาเรนบอมาสายวีเนปีเช่าเทศลงมาเป็นเปียวป้าในตัวส่วนอาชีจังกองอีปัจจามาสัมปองจุดียาสัมปองตัวแต่งอังเป็นยาสีนายเจ้ามันนี่ตาละเนสูเจมยา
อาจจะอาจจะตัวกูจีมาดีเอ็งไว้จ่าตัวจีมียาการเอาไว้จ่าตัวจีมียาดีแม่ตอนทุกข์ตัวเองแม่พี่ชอบแต่กูลงเองพี่มาพี่ได้ช่างไหนนี่จะว่าเลยจะเป็นแต่อายุมาเลยเนี่ยบางงานเราแต่เตะแต่มากระแต่เสียงของจ่าเลยอาจจะไว้จ่าตัวมีดีแต่กบ้านเนี่ยแต่กบ้าจะเอาเป็นอายุเตะเตะพี่เวแต่เสียงจ่ากองอีกหูเสียงจังกันยังก้าอาทิตย์กบ้ากบ้าอุจจามียา ปนิกาวิญญาณเจ้ามีอะไรเทียนชาพิจารณาถวายตัวอย่างตัวที่หิมวยนามาชีเลยหิมวยนะแต่ใจเย็บแต่ละคนนั้นด้วยตัวอย่างตัวเลยแต่กันน่าเป่าเวมาเลยหิมวยนะตัวที่เรศีตัวอย่างเป็นวยอเมียจีชีวาเลยตัวอย่างเป็นดีอาชาเป็นเนมตุลาเวลลาปะปะจริงจริงเดรศีตัวเป็นพี่ตัวอย่างดีดีลุงไม่มาสังหารเนี่ยสักชาวเนี่ยเวชีบีอันนั้นจริงเดรลาวาเลยตัวอย่างดีมีอะไร ตัวมาเย็นนัตมีแก่ตัวละก้าดาวเรนดานับออกมานัตมีมีแก่ตัวละก้าอัจฉริยะปัดเดินเดชะก้อยตัวอย่างเป็นกูลีได้ตีก้าตัวอย่างดีมีตะคุณในตะคุณที่กันมีต่อแต่มีที่ตายานาเปียวเพียตุริยาสาวปัดเดินยิ่งยองเดินทับบอลลาวาเลยตัวอย่างดีตัวอย่างไม่รู้อิจิมอดันสกับเปียวสุดันแต่จริงสุดันดูตีเลยทวดุริยาสาวยิ่งแต่งแก่ตัวยิ่งยองตัวแต่เนทับบอลลาวาเลย ทุกชีวิตตัวอย่างดวงอันนี้ตัวอย่างเลี้ยงแสงยาเตตุโรเซมยาตีละก้าข้างเคียงเพียงแสงยาปกุมยาเป็นยาปกุมยาตีเลยขี้เลตามีถ้าจวบลองวิมีเพียงเปลือกจะแสงช่องยาเลยได้ตามแม่ไว้สาธุสวัสดีจะปฏิรูปมาสุภยามชีวิตทุกตัวอย่างมามีอะไรกำมะกงอายุนัยมุมมีชายากองเนี่ยตัวอย่างที่อยู่สุขุมีเอานาวด้วยชาวลาจามาเตจีเปียสีปูปะสุมีชายากองอี ที่เราตัวอย่างเป็นตัวอย่างดีชีเลสุราเชี่ยวจังกันด้วยมาพบยาธาราชีวาเลยทำแม่คุณลุงอยู่ในยาลีมาลามชีนายบูทับยี่ปอยตระจอมาตัวยาลากะไปรู้เป็นมิวเพียมาเลยปะงาถิ่นเปียยายเนาะตัวอย่างเป็นเนี่ยดอเซนดูได้เป็นมิวเพียเซนพีทำห่อจะส่งที่ยาวกะได้เป็นยาคู่คู่เนี่ยแผ่นนี้ด่าเลยเพียเซนพีมาบ่อาบ้าเปียวมาจะนอนรู้กะผู้บริวารเซวันซาลาบีถ้าจะเอริจงหัวรังตัวจีบุส่งเพียงลายจาบี ไม่รู้ตัวเองอะไรเลยแค่ไปยาเสียที่ลูกกิสามีว่าจะได้มาตะคาเวจุ่มยาเกลี้ยกิสามีเวที่ลูกเสียนพี่รองและจีพี่ยาเสียฮะแต่ก็หน้าพ่อไปอาบ้าลูกพ่อกุมอยู่ป่าละรอจะนอนรู้ตัวอากูยาละบ่ใครช่วยแม่ในยาเองอาบ้ากูบ่าวเวงขอบ้าเม่ก็หน้าบอกว่าทุเถ้านี่มาดูมาอุบังกาโน้เซปีเพียงแค่จะว่าเลยนี่มาดูใครช่วยตัวกาอุบังกามาไล่ป่าละตัวจ้าเลี้ยวพี่ตัวว่าเลยอุบังกางกาแล้วก็จวนเจนตัวสีวันเอง ตั้งแต่ตอนพิสิมยาสี่เจนจุลยาด้วยตอนพิโดพิสิมยาไอ้เจ้าสีตัวขาด้วยตอนพิวนี้แล้วก็สี่เห็นท่าตอนพิสิมยากูบ้าจะพาเรียกยูซังลางเกวาร์เลยนี่มาโน่ตรงยาวก้าแล้วก็ดูเป็นไรทรายด้วยตอนพิวต่อจ้าแหล่และแหนมยาเจนี่มาอเมริกาสี่ไก่ต่อลิ้นเนี่ยยากูบ้ายูซังลางเลยเป็นไรทรายด้วยมาตามาตัวมีอะไรจุยบังก้า ตอนนั้นป้าตัวมีก็ตอนนั้นตอนพิวเลยจ้าแหล่และแหน่ป้าตัวมีก็จ้าแหล่และแหน่ตอนพิวเลยนี่มองก็ลิ้นเนี่ยมีกูอากูเลยเลยแล้วก็ตอนพิวตัวมีแหน่มีมาเป็นเลยจีมอนเนี่ยเป็นเลยเจ้ามวยมาเท่าอยู่ท่าต่อเสกูตอนพิวท่าต่อจ้าที่ตีเนี่ยตีในมาเลยตัวที่เลี้ยวเทพีต่อจ้าเสรีจีพีมาตัวไปเสตีจะท่าต่องาแผ่นลิ้นเนี่ยเป็นตัวจ้าเลย เราจะเนี่ยยันในบ้านเชิงด้วยจงกูและเมียตัวเนียตัวยาวตัวจ้ามาเลยตัวเด็ดท่าต่อขัดจังมาเนียก้าเอาเปลี่ยนเสื้อไปเป็นไม้มาเดียวก้าลองแต่เพียงเป็นการปีอะไรเลยเสกูต้องมีอยู่เจ้ามาจอมหม่ามายันดูมีอาชีพในบ้านก้าแต่ไม่จ้าเสียงพี่เด้มาจ้าอยู่ต่อเชิงด้วยจอมเนี่ยนี่ตัวเนียตัวยาวตัวจ้ามาเลยตัวเลี้ยงมาจอมเย่เชิงในกูจีบีเอออนี่จ้าเลย จงอ่ะเราอยู่นี่ได้ไหมที่จงบอกมาลืมชีดเราอ่างอสยาไปอันนี้เรื่องชีโลดามันนี่จะรับพี่ไหมเรื่องตามองซาอยู่ในวิพีต่อเฉยด้วยจอเนี่ยมันนี่มันวิมาปฏิจาริจะนี่ยังยาวตัวก้าสิวาซูเงียบยาบยาเอาเงินทวดเล่าในต่อเจ้ากูบอกจีมยากูแล้วมีใจอะไรชีจ้าเฉยพี่ต่อเจ้ากูบอกมียาอยู่ด้วยไม่ทีแล้วมีในมาเลยที่จงมาจ้าลุยมียาวตลอดตีจาริป้าจังเลยสุรอกูบอกมา ซีว่าซูงาดุยอตายดุยในเนลีมาเล่าท่าจ่าเลยลุยเอาเดนี่ยาวดีมาซุยลุยมาเดนไหนเนี่ยเจ้าเนี่ยมีดุยมาอตายเราเลยชีเดที่กูรีก้า
She beat him, Gubanga baby, she dad was a marrow, Gubanga Pianbola and Mupime. A dreamer, yellow out Debbie, Lumi Livashina, Diniaria, Bongubo, Gonson Yari Pimapo. Toto attention yoga, Bowenzema, Mount Dodo attendry, Tunia the way Marvin, second as a worry. Now the name never by Tamaro. Ligu, Gubat good window taker, what I gave me, Lumado Lenepisimia, Sound Yuga, don't want that I worry. Benia yen domale. ตัวมินิชิเนียอุเชนตัวเมย์ทับเพียงแค่หน้าสองตาเป็นยามาชิเรสุระแต่เป็นมีบ่อแต่จีไลโอเมย์เธอตัวเบี้ยก้าเงยมองก้าทุนยามาอเมซองกินยิ่งเป็นจีตเป็นปอดตัวเลี้ยงสาวพัดแต่ตัววันเลยสอดที่เงยมองดูเนียดูเชียสอดที่ก้ายิงเอาอย่าด้วยเพียงแต่กางเกตุจวนเจมีเงยมองก้าตัวเรามาแต่เป็นแต่ยานายไม่ต้องกางเกตุจวนเจมีเดียวเพียบเลยแล้วก็อปอดตัวแต่ตัวก้า อปอมาชื่อเนจ่าโตยังในเงียบยังก็งงใจเนจ่าเลยนั่งมาจ่าที่เป็นยังกูกูตัวจ่าวันเลยยังไม่ยอมก็ที่เป็นเทพยานที่จะตัวพี่มาเปลี่ยนเส้นอะไรโอ้หน้าพ่อมาทุกท่าจ่าเป้าหนีเลยที่เป็นเมียนจิ้วตัวยาเลยไอ้ที่เนี่ยเนี่ยมันนิ่มเว้ยมาเจ้าดองแดงในชีเลยเจ้าดองในชีเลยเป้ามามีมือที่ทวนเนี่ยตัวยาเลยมีคนมือตัวเองดูชีมาปะไอ้ปะกูตัวจ่าเมย์แล้วที่เชียวเรามาไอ้เนี่ยน่าเชื่อมยานี่มาตัวจ่ายาไป แล้วเชียร์เนี่ยตัวยาอ่อนตัวไหนจะตัวมีอาเปียปารีย่าเชิงด้วยแล้วเนี่ยนักแข่งตัวยามยาวจีบีตัวยาตัวนี่ขาด้วยนี่กูจีบีเอชีเอ็นเอาเจ้ามีอาเอชีมยาตัวมันสั่งกันคือตัวไหนมาเลย สองอย่างที่สุดเลยที่เป็นอนุญาตก็จะไม่ตัวกันดีไปจากตัวเมื่อหลีใจตัวจากพี่เด้บุญอย่างที่ตอนนี้ได้แค่ตัวก็ที่เป็นอนุญาตก็ยังไปตัวกันอยู่มาเลยตัวจวนตัวอนุญาตพี่ป้าก็อย่างที่อุลูก็อนุญาตไปตัวเช่นยังกูตรีท้าจีเลยเอชีเอ็นเอาตัวอนุญาตยังลิมยานาโกตีนายจ่าเลยทุกตัวตีเลยไม่มีตัวมีเนียกูแม่บีโอเคเคไม่ใช่ตัวนายจ่าวเลย อีมองดูก็รอตอนนี้ปัตตาบีจวนเจนจะตุ้มยาพี่ต่อจ้าไม่มีรูทาร์เกตต์ลีนียาตุ้มยาลาลีเอลเวติกูไม่มีเสียที่ใครมีกูเข้าชาทาร์เกตเจนแต่เป็นยาเป็นสีด้วยแมงแก่ตีหูข้อต่อที่เขามีกูอากวนไล่คว้าชาทาร์เกตเจนยาพี่อเมตตาพี่เราทาร์เกตจ้าวเลยไอเจนจอจะเอาตัวมีต่อก็ทุ่งจอมบ่อนายทุ่งชาจ้าจะเป็นเนื้อสีต่อตัวยาวเป็นที่สีต่อในยาตุยาวตัวจ้าลีเลย ลี้ยงตาทุ่งแสงดอกมีเงินจ้าจะอันดอกพี่เนจ่าเลยทุ่งแสงไรจ้าที่เป็นอาทิตย์ที่เรียดจะแก่ลู่ใจไหมเนาะอีมองดูตรงยาวก้าจะอันดอกพี่จีเนจ่าเซอู้แบงกังการอ่ะจะอันจะเอาหม้อที่เป็นเส้นจ้าหนีเลยอ่ะปะที่เป็นอาทิตย์ตัวยาวเสพไหลเมาไหนบุตัวยาวเมื่อเสกาที่ลู่นี้ยามยุ่งมาไม่เบาบุแต่ที่ยาวก้าได้เป็นยานี้พี่เราถ่ายที่รูเว็บพี่ยามเอ๋แต่บ่าวว่าแต่ที่เด็ดที่เมย์จะใช่ใจ ตัวอย่างที่ติดสวยงามเป็นบ่มาเช่าหน้าที่แบบแค่ไหนเช่าหน้าจราเนี่ยจุยจ่าลิชีเลยอากูดีเป็นอ่ะจะลองมาเอากูมาจุยจ่าวุสุรากูจีเอาเนี่ยแต่บ่าวว่าใจมั่วไปแผ่นที่ทาร์เรสุราตีตาเลยไม่รู้อะไรมิวรีเนี่ยแผ่นที่ทาร์เรปะแต่ไม่รู้กูวิ่งเห็นเทนายเนี่ยได้เป็นยามวิพีมาปะแต่ที่หลอดทาร์จ้าที่เป็นแผ่นที่ทาร์เรเจ้าไม่รู้เขาเหมือนดูทั่วทุกจุดส่วนนี้เช่นเช่นแต่เมียเจ้าลายยาปีเจ้าเสมาอายุตั้งมีเนี่ยทวารเ
ก็ไปเอาชุดไปล้างจานวะเลยอุบังกังก็มีเนาะชิมดูเวทแต่งตัวจานเลยอุบังกังก็เชื่อตัวตัวเนาะน่าสนตัวจานเลยในนู่นประตูลุไลจานเลยเดียวก็อนาคตประตูเจ้าจานเลยแล้วยูทูบยาวะเลยงั้นรู้ว่าเชื่อมีไม่ยันตัวเรียมหอบกูเนี่ยกูเปลี่ยนจ้าทุกตัวอยู่ไรตีเนี่ยโดนให้ตัววิ่งไปตัวจานวะเลยงั้นรู้จะมองยังไงล่ะตัวตีตัวไปมาจ้างเกี่ยมาร้อนนี่มีอยู่ในยาวละจ้าออกมาปะ ซ้อๆว่าน่ะดูเรียมหอบูลาปะห้องมาหัวหน้าตัวตีจ้าใหญ่เลยไหมอาจารย์จ้าเราตัวดูลาแต่เมียจ้าลายใหญ่เลยเมื่อกี้ตรงยาวตัวนี้มาดูทัวร์ลาเลยชีสเอามาทัวร์ลาตัวมากระมาสุดตัวเมื่อกี้เป็นกระมาก็นิมังหุ่นเนาะเอาตัวเลยกระมานิมังนิโนดีจงอุปนารุตัวเลยเนี่ยไรดาวะสุลุงเอาไรลาจ้าลาเลยกระมามาเป็นเสาหน้าพี่ตัวเลยที่จงอ่ะยังไม่ชีเรจงนิโนคู่จะเสียเมียเพียงเสียจ้าวะตัวจ้าตัวยังลาจ้าเราไหม ตัวสุนัขประตูเรือเลยตัวก็มาสุดตัวเมื่อกี้อ่ะอาทิตย์นี้งงๆเช่นนี้สิตัวปองเห็นใช่ไหมตัวดูแลตัวเชิดแต่ไม่กูใจอะไรขนาดจ้าเราตัวเสร็จใช่ไหมเสมียาทัวร์ลาเลย
Along Dalan Gapa, she did Sadolan and Yakaitabi, Nana Muyamama, Dama Puyamia, she tare, Trulia Gululam Shia, Bawain Lajavare, Tokai Mabe, Samimia Nama Lutia Talare, Senate of Mpite, Senate Oma, Semen City of Mahotole, Kanago, Tokai Timado, Samimia Tatosia Gondo, Bombatra, Shilo Nibare, Senate Oga, Nima Woman Mituante, Suzuwa Tibi Shito Dulare, or Mimala. ที่จงดีดองยอกลาบาลาทุตุเยยุเยไม่เปียวไม่สูเนละเทมากายทาตอกะปาผิดเข้าจาไลปาเรนีมองกะปยากะยะข้องช่องปิไลยาเรเนตุอะปาไม่โดนเนสันแนจองกะมากะแลออไลเดบาผิดหลุเลตรุกูมามาสิขอตวายะเมหูยอกดอมาตุตบออะจะลงเลยเมทุสกานจองสันแนจองกะชุชุชันชาผิดตวาลีเดเนตุอะตบออะจะนี่ดำเฮาลาเอ้อน่ะเนดำเฮาบาบูเกตรุกูขอเกจาไปดองาเปียวเม เนื้อตุลุยากุลพยานในดำที่บ้านเองทุตุเปียกาขอตัวลีเดแล้วยาวตัวเงเมียงกาไม่รู้ดีดีกาแกงงมารอมาลำตีบูจ่าแท้ที่เมงลีริกายอลูซิตรีมาเข้าเยล่าตีว่าดังยูรุมาตีเวมาดังริชาวดุยนีตีเดสมัยมียังกาตุลุลียากุจะหูจะลงชียาตุข้อสังตัวจาวาเรทุนียายาวตัวสมัยจะตอมยามยังกาเอพีมาหนีเกจาบีกามาเนสันแนจอรุปาวินอัจฉริยะอัจฉริยะตัวเวงเกจาวาเร กูมาต่อเจ็บีอาการด้วยมามีดอกยาทานในตอมีบางจีทบงเลยชีเดกูจะกูลองตัวนี้นั่นเนี่ยตากูมีลองยามาถั่วต่อย้อนแนมยากะไล่ในเดอเปียนแม่มาเวลาต่ออาจารย์ชูมาเลยปีกูจีด้วยมารอได้ใส่ในบาร์เลยนี่มานู่นเลยยังกูมีบางจีอันนี้มาเย็นในเจ็บีกามาเนสันแนจอรุกะมันนี่มวยมาเย็นในจาร์เลยอาจารย์จารอนาวแพ้กูบอกเทมาไม่มาจีเดียวถั่วลาบาร์เลยอาจารย์ง้าเสวยเจียนเวกันชีบี อันนี้ยังเอาไว้จีกูตะกูเราชงทาร์เลยตัวมากะเปลี่ยนทาร์ลาบีเลี้ยงสลังกูจีเดตาของนิมเฮาลาแม่มาเรียมมามาจิลูเรียยูตาตาเก่านิมเฮาบ่าวเจ้าตัวพิเศษบุลาจาร์เรลูเรียบ่าวตัวหัวมีเจ้าเจ็บปวดใจมาเลยเฮาบ่าวมามาจิลูเรียจะมาหัวใบจนตัวร่างกายกูยิ่งปีกเรลูเรียบ่าวที่จงหัวพิเศษบุลาจาร์เรสุราเลมเฮาบ่าวตัวว่าเจ้าสุชิกเรลูเรียโมมาแต่เต็มมาบุกามากะจะแปะ สันนิษฐานกันแต่เป็นอาจารย์เนี่ยพยองในใจอ่ะอพอมาเย็นนี้ต่อไม่มาจีมาส่งพยายามแค่ตัวเองชีเลยอาจารย์จ้ามาที่กิจสัมยาชีมาส่งพยายามไม่กิจสัมผัสเลยมันให้พยายามจนนารีอารมณ์ขอบีตุลุชีมาส่งพยายามไม่ที่นี่เราตุลุลียากูจะชักเจนนารีเนี่ยมาทำไปจะชักกูจะกูเรียมาเทตาได้ทุตุพยาบีอาจารย์ตุพยองเวียนตัวมาเลยนี่มันก็รอแล้วเราเสียอาจารย์มาแค่ยาที่ตัวเจ้ากามาสุดตัวเมงลีกูใส่เทียมมาใจวิจิตรเดนมีมาเลย ยาวัยใจยาวลาร้อกูจีทุกข์ร้อแม่มองในปีได้ใส่ยังแต่ในวารีอาจจะมามีอยู่มุชีตอเลยแต่ในยามาชีนีตอมีอะไรอย่างนี้มีกุ้งวิมยังกากูจวนตัวจะขาดข่าวเงียบลาเลยทุนเอ็ดดูอาตามีเหล่ายามาทว่าลานตออันยอนแหนมยานีมีเงินท่าตอขณะกูมาจานตออาศัยยิมยังกูมีเหล่ายามาทว่าลานตีจิตูดูยอนแหนมยังกูว่ายามาเลยตุรุชีนีตอกูเน มันนี่มวยมาชีตอกูจะกูอัดเรื่องมาสู้ๆว่าอ๋อเหตุแต่งกูแต่งตาจานียาเลยเจ้านั่นจะอ๋อเหตุแต่งยามาจ้าหน้าตัวผู้ใส่มาเช่นตาเสียไปนี่แค่นี้ยาต่อนี่ตามยาอ๋อแต่จ้าหนี้ยาตะเกตุใส่นรกกูเช่าชามุพิเศษมาเลยนี่มองดูยาวนี่ตอกูอัดเรื่องมาตุลียามาเลยพี่ชาตุมยามชีวีตัวแต่ยาวมันนี่มวยมาชีตอกูมีอาศัยมาเกี่ยมาอยู่บ้านเน อ๋อยังไงต่อแต่ยังกูจะส่งจะจ้าจ้าหนียาไปยังจ้าอยากตุ้มยาผู้ใส่มาเช่นตาเสียพี่ยาลีเดที่จู่มองยาวลายเรือเรือพันปีกูเรียกมาพันสีทาบงยาเลยเรือเรือกูบรรลุยาเนี่ยแม่ในเส้นในทาบีเลมตีหูใจอะไรแต่หนุยกาดาวใส่มาเช่นตาเสียกลางไหลตาจ้าแต่บ้าเอาไว้แม่ที่จังทาเลไม่มาจีกาตุลูกก้องสามพี่บงยาเลยลูเสียเขาเยล่ามตีหูลูยาลูบ้าไปแต่พี่แม่ลูเสียเปียงในบีมาก้องสู้อารี วิ่งผู้นี่เลยไม่จ่าเส้นเราอย่างนี้บางอย่างเลยตู้ผมยังไงต่อทุกๆจ้าจ้าพามีเงียดอะไรปะตู้บอกเว้นเจ้ามาไม่สาววิ่งยังไงชีเดตู้ว่าอะไรก็เสียคันปีที่จงฮารุริโอเอาช่องนี้บางอย่างเลยเอ็งอาบลูปิญญามิวเลยปะไม่สาววิ่งในปัตตาเดมอบิญญารีเว็บเช่นมาปะทับเสียตู้ในเชียงใหญ่รู้เลยว่ามันละไม่สาวปิญญารีไปเล่าอสวรรค์แท้ๆงารู้ตัวมิวเลยทั้งหลายปิญญาในตัวเองพามามาแค่ไหนมาบุพามามาสู้ยังจ้าเน รู้ยังรู้แต่ช่วงปีเย็นปีย่าไม่ปีหน้าจะเสียเนาะตู้พามาเจ้าเสียมาลูอุบังกังสกาเจ้าเจ้าต้องยอมมาจบเป็นอาชีพตัวจ้าวาเลย
ลี้ยวตาอามองเดมาเป็นไทยตอนเมื่อซื้อหนุ่ยในจ้าเซนยันได้ไปเชียงยาวตัวก้ากูเห็นตัวเอาเว้นนักกูจะกูลงช่องทางตัวลู่เดียวเว้นลามาเลยนี่มั้งงานเราการนี่ไรเขียวอ่ะแต่ตัวเพียบเยอะตัวเลยก็มาแต่มาตีไหลตัวเจ้านี่มั้งเราการนี่ไรตัวมาเลยกูจุ้ยมาอยากตัวก้าก็มาก้าอุกังบอกมาช่องทางตัวอุ้ยกูเพลย์ไปเลยนี่โอ้ยชี้ชี้เด็กสกับเยอะหูลางเงี้ยนะพับเยอะมาเลยที่จุ้ยมาอยากเดือดร้อนแต่เชียร์เนี่ย เปลี่ยนตัวอย่างเต็มชีวิตตู้พันตัวไม่ยิ่งปลุกมาเปลี่ยนมโนนายกูนี่นู้นก็สั่งว่าสมาร์ทดีเดียมเฮาละงานมันตีบุถ้าเป็นแม่ตัวสั่งเจริญเป็นยาวิจารณ์เต้เอรีเป็นยาวิจารณ์เสมือนนุยาตู้เจ้าหนี้ยาบีตู้ใครหน้าเรื่องนี้ใจยาละนี่นู้นอยู่ที่รู้เวลาเฮาเด้เงาเลยตู้ใหญ่เจนับเช่นนี้ดรอจ้าบีอะคู่ป่านาเราจ้าเลยนี่อุปโยชน์ใช้ชีวิตละละพับโยมาเลยเปลี่ยนเลยที่ได้สวยเนาะนี่นู้นเลี้ยวสั่งว่าได้แค่ยามาเว แต่เชื่อมุ่งในแม่คุยชีโร่เลยที่เราไปดูเราอย่างไรก็มาอ่ะอาจารย์เกษินซานีพีมาพัฒนาเสียนี่เนี่ยนี่ยังไงเอาใจเราอย่างไรเฮ้เขาเด้ไงเอาใจเราไปดูที่อาเซมาเซนน่าจะบุญในใจอย่างไรเอร่าสวยเนาะนี่หนูรู้ยังไงเนี่ยเซนน่าจะในใจใครอยากเราทำอะไรนี่อยู่ว่าไหมสุดาป้าจังเลยเอร่าเองก็แบบอย่างไรกูรู้แล้วเสียเนาะนี่ไงเอาใจพี่ยังตาลูกป้า ทุกทุกอย่างตอนนี้นิมังก้าพ่อมาหน้ามาเลยแต่พี่ไปดูเรื่องยามันตีเวทุกมากรุงเอจีนี่มีบาร์เลยทุกใครมาบีก็มาก้าตัวไม่เอกูบอกมาช่องทางตัวเอวีจีอาลงเพลย์ไลท์เดย์ทุกคำมาไม่ลงจุดตัวเลยเลยนิมังก้าจะตกลงตามไม่ยากเชื่อชูบุมเข้าป่าวงาพี่เอเลยแต่งตาลูกป้าไอ้ลูกจังตาเราไม่สวยไม่จางเงินที่ยามมาวะงาคุ้นเส้นที่พี่เส้นบัวมาไม่ชิบมาตีเลยนิโนเลี้ยงเอตะกูงาบัวเนี่ยเลี้ยบไปไลท์เดย์สุรานิมังก้าตีมาวะ ทุกทุกจอบีนิมังก์นี่ตัวจุกเกลาร์เลยอันนี้ก็มีอารมณ์มากระมามาตะโกนเราชูเสร็จลาบาตอมีตมีเดียวพี่แม่ตีอารมณ์เลยที่รู้เลยเนี่ยด้วยแต่นี่น่าต่อมาปะงาบัวมาทุรบาบุงาบัวในยันบีนี่รู้กูนี่ปีอะไรงาจีน่าปารีงาบัวก็นี่ไม่อยู่เวททางเกยเลยแต่ใจใจมาที่จะมองกันดูเดียวเลยเทวยังงามมาบ้าเบ้ทุกทุกจอบีก็มาก็นิมังก์ยังอยู่ในตัวจู่เวลาตัวเช่ นิมังก์ตัวไม่ให้กูเลี้ยงพัฒนาเลยยาวไปทุนี้เนี่ยพอรอมันมีอะไรไหมนิมังก์ด้วยเช็ดตะกุนเนี่ยตัวอย่างเช่นเป็นพี่ปีนอะไรกูจีมาต่อเจ้าวันลาไปเลยทุกคนเลยมาจงบอกมาสิโตเสมียมยาอย่างนี้จ้าเลยดิอยากจะยอมไม่มาวะงาใจจ้ากันสิเลยทุกท้ายด้วยชัวร์ในที่แต่มวยท่าโตไม่กลิ่นยาเนี่ยเส้นนั้นจะรู้ด้วยเลยอย่างนี้จ้าไปเลยนิมังก์ดูเลี้ยงกูอะไรก็แล้วเนี่ยด้วยท่าเลย ทุนยาด้วยมีบางที่ชีพีอาจจะน้ำมาชีโตจะเสียบมาลูกของกรมยาอายุสูงยาอาจจะเรื่องสันโดษอายุมีชาทารีขณะจ้ารออวิเมจีเจ้าหน้าโตชวนให้ยาวลาบาลีชวนให้ยาวลาโตกาสอสวะทุนเดียดแต่ช่วยเป็นยังตัวบาลีที่ลุริยางารู้จักมาจู่จับยาวลาในตุรีเพื่อเดทองแสนได้ตุรุแต่เพียบยามาเวก้าวเนก้าวเนจะเป็นไหมตุรุแต่ยามาเกิดสาว อารมณ์เทียกันกว่าแม่ตุ้ยชินีเลยประตูเลยประตูเลยก็มาเวก็มาสุดตัวมีใจอยากเตะอาแต่ไม่ได้ใส่ตัวมาเลยก็มาตีโยฮันนี่อาจจะหนูที่อยากเพื่อตัวเจ้าตุรุอันนี้เนี่ยวันนี้พี่ไปกับมือชีเตะอาแต่ได้ตัวเจ้าเพื่ออีก็มาชิวทักเขาว่าที่จงอยากเลี้ยงท้องใจยาแต่ช้านี่ยังก็ยาวลาเลยรู้สึกเองแต่พี่ยาเลยเจ้าสู้ชิวเนาะมาแต่เพ่ในรู้ไม่ยาวตุรุแต่ยามาเวอาไม่อาศัยเราง่ายไหม ตู้แต่ยามาละมาแต่ยาบุละเจ้าจ้าแต่เปียบะแต่เปียบะอาแต่ไม่ก็สูญเงินจ้าพอทัวร์ลาลีเราทีอาแต่ไม่เปลี่ยนเลยเงินแต่ตัวต่อเขากำมาก็อารมณ์ชาละอ่อนแต่เจเจพี่ตู้แต่ลุงไม่เชื่อบ่าวผู้ป้าจังเลยป้าจังไม่แต่ยาลาเลยที่รู้ว่าจะช้าตู้มาผู้งานเดียวจ้าเวนี่มาบุญเรื่องยูทูบยาบีพี่ยาอารมณ์จะแอนดรอปเชื่อตัวใจสิเดอาแต่จะเอาเงินแต่ตัวบีมาเส้นนั้นเจ้าก็เจริญสวาหิมอะไรเดฮะ ตู้ยาเบี้ยวนี่ละตู้เบี้ยวเราไม่เชื่อไหนบุตู้เบี้ยวเราหอมหอมตียาวมวยนายเยาเน่แจ้งแจ้งใครมามวยนายเยาสูตีมาอีบางทีอันนี้มาชาตาต่อเยาจีเป็นเพื่อเด็กทุยเยากูแจ้งแจ้งต่อขานะอะต้องพิจารณาดีอะเกวีมาห้องมันมันต่อจะกลับเยาบังก้าทุยเยากะอะต้องเวลาปีเดียวเปล่าตัดลีเดนินที่สาสูงตะละสูงมาเลยที่เราสูงอะมีอาจารย์เราแต่สาสูบีมวยนายเยากูกันไปรอ มันมาเนาะนี่ได้เนี่ยแกแค่ไม่รอช่วงนี้พี่ยากระมังก็ยังอยู่อเมริกาเนี่ยเป็นมือในยาวเดินทางตอนนี้ยาตุเช่าตัวลีเดย์
มีบ่มามีอะไรอย่างจ้ามวยนายอยู่มามีลมยาอย่างเด็ดเพี้ยเพี้ยเล่นในบ้านเลยก็มาก้ามวยนายอยู่กูเก้าอยู่ในบ้านเลยทุ่มมวยนายอยู่มาเสียหันในสี่ยันท่าต่อไม่สายอยู่เพี้ยบีมันมาต่อสกับเสียสูบีที่สายอยู่บ้านก็เช็ดเช่นอัตวันลาบีเป่าตาลีชีเลยตัวมาละเทตัวมวยนายอยู่ยาวลาต่อก้ากูจุ้ยมาอาจารย์แต่เป็นอาจารย์ยาลาเอาใจใส่ยันแต่ในบ้านเลยหัวมาเย็นในตัวดีง่ายอยู่จ้าเพี้ยเก็บีบ้านบีอีสกัดที่อันมาเป็นเพี้ย เกวีง่ายอยากจะอันแม่มาเชื่อตีบ้างก็มวยเสียเต็มไปจะคู่เจเจตีสองภาษีท่าทั่วตัวตีสาวสวยเลยดีเชนิโกเจนิตอนนี้มาเลยจะคู่เจนิโกมีน้องมายากะก็มายาวลาบีจู่ๆตาบอมยากุตาบอเปล่าเลยรอตีตัวมาตีสาวผิวพรรณจามีและเทมากันท่าต่อมวยยากะแต่วันลาตะเกตุบเชก้าเล่าช้าลาลีรอนิมังใส่เทมาสวยเองเจวันลาเลยเกวีจะส่งคู่มาเรียนตัวบีก็มาตีส่งตัวบ้างก็ ตุลุลี่เอาเลยเสมียมยาและเชจ้าเนียมาเรียนแต่ทรายมีมาตีชาบิมวยนายอยู่กะก็มาและเทมาเดินจากลู่เรื่องเล่าชาในปีเพียงยิงจะต่อมาเลยเอโยเกตุเพียงเพื่อตัวเรามากะมากะมวยนายอยู่กูเจ้าเสียงบอกเพียงเดินไปไล่ไปเลยตุนยาเปียวนี่ละตุเปียวเราไม่ใช่นายมาบุอากูมาจมอยาวนาเรดูดียวเนี่ยเลมยาพี่เกวีสุดเราไม่ใช่นายมาบุแต่กูมาไม่เนียพี่ยามเอโยตุเอสอบยากะมาไม่เสียจำมือชิบุตุเนียยาบิดาสุย ตู้จะนับเจ็ดละแขนไปยามไหมเจ้าจะละมาแขนไหนบุจะมีตัวเล็กท้องแสนไหนเราไปบ้างก็มาเอาเจ้าเล่นลูกเจน่าไว้อากูเนี่ยเอาเชลาวิสุรอตู้ยาวุตู้เนี่ยจะเอาเชียงแจงได้แค่ยามาเจน่าไหมแสนนั่นเจ้าก็กระบาดีจะเวงเวงเชียวเปียงสู่เจมาวนีบาร์เลยโจฮันดีก็นิมาวชียาบาตุรัสแลนจีเลยเนี่ยตัวเนี่ยเลมิยาสุรามาไม่ละมาเลยจะไปไหมที่ได้นอมยาไหนบุที่ไม่มาอุตบอจาร์เลยตู้ลูกเจน่าตัวเลมิยาที่ชีเลยที่ที่มามา เนี่ยตัวแต่ขยามเองแสนนั่นจะกูเล่นยูทูบยังไรไปเลยแต่ใครมาล่ะแต่ใครป่าไหมก็มีที่นี่ยาแบบมาเนื้อเนื้อยาอัตลึกเวชาจามเองทั่วตัวพี่แล้วก็หนูเนี่ยต่อกูเดียวตัวยังปูไรไปเลยทุกแกตัวพี่สูบปีตีเนี่ยเชื่อหันดีก็เจ้ากูเตรียมตัวยังเว้นตัวยาแสนนั่นจะก็น้ำมาเว้นไรตัวเลยมามาตัวเนี่ยยังงานในใจเลยสุดเราไม่ใช่ไหนบุตัวเนี่ยก็หูจู้ยังตัวขนาดดูใจเลยที่เจ้ามาเลยคู่มาดูใจละ ไปรู้เรื่องไปอยู่เลยไม่ยากเพียงไหนมาเลยถ้าพี่แม่มวยนายอยู่ในเทศกาลอยู่หรอตู้ก็มาแบบเชิดด่านี่มีเนี่ยมาเขาละตู้ดูดูจะคู่เราทาราพี่มาบอกพาไปพี่เจก็มาเอายาบุตู้กูรอในแต่ยามมาไปมามาเจ้านายเอากูนี่ไปบ้างที่ตัวเนี่ยบ้ามาปูมันเนี่ยยาจ๋าหรอในนาวกากูยายแม่ไม่สากองเลยงาเทปไปเลยไหมทุกสกัดจังแสนแน่จอมะมีอาสวะใส่จีเนี่ยตัวมาเลยนี่มองดูมาเลยแล้วก็ดูทาตอกูอัดเตรียมเพียงเอาตัวมาอัดเช่นเซนไตเมนใจอะไร นี่มั้งก็ไม่ได้เป็นเลยหัวหน้าปลาดูได้ไม่เป็นเล่าจาระเลยเอาดอกมาตียาวาละเข้าไปตู้เปียวเปียวเราไม่โดนยังก็เลยมีอาการผิดตัวจามิสูเพราะว่าพี่จาระเลยสอดีนี่ก็ไม่เอางะไว้ไม่ใจอ่ะนี่มองก็ไม่เลยจวงเงียบไปพี่จังก็เสียมาเปียวเราไปตามแม่เนี่ยตาเปียวเปียวไรบาร์เลยนี่มั้งแสนแน่เจ้าก็ใส่แจ้งลูกจันทร์เดียวไปที่จังมาเลยตัวนี่นี่จ้าสุรจวนเจเน่ไม่ยังกูปีใจมาไหนไหมนัดคู่ชีดีเลย ไปเลยป่ะผมไม่มาจีอ่ะตามแม่พ่อผู้ไม่สาวรีก็รู้ตัวเท่าไหนจังชีเลยย่าใจตู้ไปก็รู้อันนี้ไม่สาวรีปามลาบุลุ่มเปียวไหนบุที่รับรู้เลยอันเล่ป่ะไม่ว่าไม่สาวรีเอาเชียบไปรู้ไม่ยาวสิ่งนั้นไปยามาพ่อไม่เนี่ยรู้เจนานายอย่างใจผู้จูซาไปเนาะไม่สาวรีจวดเถาะงาสิ่งนั้นไปไล่ป่าไหมทุกทุกชอบีอุบังกองก็เลยก็อยู่สาวนาโตสิวามยาชอบีนี่มาเอาตัวสิ่งยามยาไปรู้ไปรีดอะไรที่พี่พี่เนี่ยยันนี่ไปเจนตู้ยาวลาเลยดี นี่มาดีแล้วก็เลสเวโรลิมยาเพียงด้านเนลและช่างกูว่าอยู่ยามเพียงเซนเลยเด้อุบังกองก็ตะโกนเราไปยิ้มยาสุพยามไปเจไปยิ้มจูมยาซีไปจิมยาเพียงไม่สาอันเอาเชียมยาเจ้าแลนจ่าต่อกระมองซีมยาเทปีไรเด้จ้าตัวแลนตัวมีอาเทียมยามาเลยไม่สามยาในด้วยบังก็ในนี้นายสีต่อซีมยากูเต่าเล่นปีไรเด้ดูดูเจน่ะตัดที่ในเชียงบีนายยังได้ปีรอเจเนอันเอาเชียดด้วยในด้วยเนาะ พ่อมาไม่เจ้าไหนตู้ไม่เอาอยากช่วยนายบุวิโยอันนั้นเราไม่เคยสินายบุจีจูจะมาเลยปะทุกทุกจอบีและนายมีอาเซนเดียเพียงเซนบีอาเซนเดียสั่งลีบาร์เลยในวีดีโอเจียงตัวก้าต้องเข้าตังเกตุแต่มีทับออลลาบาร์เลยขณะจ่าร้อเซมิ่งต้องเอายาวลาบีนิมังโอลาคอตเพียเพียงดูไล่ตัวเลยกูเพียงแบบกวนเลียยาวจ้อกระบาดจีจะเวงเวงเพียให้ยี่เดียเพียงเพียงในต่อ
Sana jom kudo lakau. Malamakan ni yama jini di. Kama kudo lakau tu yare. Kama ye mena po ma. Nima adwe suye pubin toka. Xiong ni to amu yamya polo ni bari. Kana jaro. Xiong ni yaw la bi piore. Ni wina ni. Ni nu ni yaw dole wendo bi. Diyong ni diyong ni ang te yame. Nai ne lua xiong ni luye kangu. Pia yu la ge. Nai ne lua kama u yame. Tu na maro. Dong kou tan ya su su nyanya po twa la ni. จะมีมีก็ด่าแล้วมีก็กันไปที่ที่นี่โอ้ก็คงบอกก็คงในจังหวัดนี้ช่วงนี้ก็อาจจะเป็นอะไรตีนี้นิมมองเนี่ยเสนอจอรูมาจอรินตัวพิวเวนตัวจ้าลีเลยนิวเวนตัวบีพิวตัวจ้าจอรินมาเมาเนี่ยชีวีนิมมองอันนี้เนี่ยสุดรอทุนี้มีอาจารย์กูพามาตีไปตัวตัวตีจอรินจ้องเวนตัวที่เอาเป็นพิธีอาจจะนี่กูจะยอมเชื่อจอรินตัวกูตีนายตัวพิธีนิมมองก็เสนอจอเนี่ยนี่ก็ได้ใครเลี้ยง มันเลยกูมาติดเชื้อตัวเรียนยาวตีเนี่ยเว้นในตำแหน่งวิญญาณพี่เก็บมาติดเป็นจิตวิญญาณมาเยียบอีนาเลยเจอเจ้าอุบังกองมาลายตัวสิกามยาคูเปลี่ยนใจอย่างมีบารีตัวเรียนมาไปยากูมายองรู้มียาวูมีตำแหน่งจัดตำแหน่งรีกาเลยจะคู่มาแม่แม่ไหนบุอะคู่รู้เชื่อมีมางานนี้ตัวเองดาวยองจีเซ็งมิชาทลายเนี่ยไอ้ดูยองจีไล่ตาเนี่ยแต่ปียาปีตาแม่ดอนิมาอันนี้เนี่ยเลยตัวเราไม่อยากรู้เนี่ยฟรีเอรูโกน่าเลยท่าตัวเจ้าตัวยองนี่ดอกขย
ตัวก็สนั่นจะยาวลาบิวตัวก็ลีเนียมยาคูเปลี่ยนลายเสมาตอนนั้นเทมาทว่าลาตัวมาสนั่นจะมองไปกระมาพี่นี่เลยฮิกระมางานนี้โอเซมิชาลุไลลาลานิมังก้ากระมาโอมิ่งตะพีตะเป็นกูยามาทว่าอย่างแฮปเปิลไลเดตัวตัวจะจงดูคู่กูตรียาไลตะพีมาทว่าเป็นนี่ไลเดกระมาชีตัวตัวลาบิมันนี่มวยยาวท้อชีสเซมตัวไปยาตัวเลยลาเกลีงานลุไม่ยาวหรอกูนิลามายามเอ นิมังก์ตบบอกอะไรตัวพี่ตัวเป็นกูมาทว่ากามากูมีอาชีพเจ๊ยาที่ตัวพี่เองกันเนี่ยจะเช็ดเท้าตานี้อยู่พี่กามามามีบ่ตุเลจ่าตัวมาเลยตีดอมาอาเจนิโอเกะแค่พี่อันนั้นแค่พี่ตัวจริงเลยยาติดชาติดอมามีอาทิตย์ตัวมากามามาเอาตัวไปตัวยังเบี้ยมาตีดอตัวยังตีตะลงเบี้ยเช่นนี้ตัวตียาจะที่ท่าตอนนี้ยามาอันนี้ยังพี่ช่วยช่วยยิ้มยาสีจานนี่เลย นิมังก์ตัวยังดีมาใส่เวนิตอมยากูเพียงสวยนู่อยู่ไรบารีทุกข์ให้มาเอาไปมาตัวยังมีกูเพียงเวลาต่อแต่งกูจะลายยาตัวเพี้ยนบีดูคงช่างปีไรเดชอบชอบกาตัวยังในตอนนี้ยากูเพียงตัวต่อแล้วจะช่างกาเต็มไปมาใส่เวนตัวที่กูดูยาเลยปีไรต่อเชิงกาเพียงตัวเพี้ยนแล้วยูมาขายันเลียชินีเลยนิมังก์แล้วลายยาไปตัวจีไรต่อเต็มไปมาเล่าตัวที่กูทำดูลายยาบีอาจารย์เราพามาดูยาบีตัวจ้า ทุเรศทุเรศเส้นสามนี่เราไปแต่ตอนอื่นตัวเขาเองอ่ะนี่อยากช่วยไล่ไปอาจารย์นี่อยากยาวตัวก้าตัวยาวตัวนี่อยากเอาไว้ตัวแต่พี่ดูกันแล้วตัวเชิดแต่ยากูจะลายยาเลยเชิดแต่ยากาแต่นี่ยาเรามาเอาไปแต่เป็นยาบ่มาเยอะมีเพียงบ่มาบ้าจะนี่อยากเช็คเช็ดเองแต่ทำไมเนาะเชิดแต่ยาตัวเจ้าแสนจะก้าตัวพอเสมียาบ้าขอลาตีกูเทลายไม่ได้รู้ยาเราเลยงาที่เอาเทไปตียามาไว้ตัวดูดีกว่ายาที่เขาตัวยามาบ่ ทุกตัวดีก้าลีเนียมยากูและเทมาเส้นเดินกันกับอาชีพในจีนี่เลยทุกข์ให้วันนี้มวยตีเป็นบ่มาไม่แม้แต่แรงกลางของเส้นลายเลยมีอาชีพเปลี่ยนเปลี่ยนลายเดจีไรต่อสมิมเฮาเวอมวยสุขวานเลยไม่สาวจะกำมันตียาเลยไม่สาวเลยเนี่ยไว้ได้ผู้จูซาระกูไม่สาวเวลาเราเลยไม่สาวในเนื้อสีเต้าท้าเรียมยาเรต้องยอมให้บ่ยิ่งมังกาอุบังกาซีเซนเปลี่ยนต่อมีอะไรมีอะไรต้องพิจารณาที่ดีเนี่ยปมเย็บแปมเย็บเชก้าเลยจะตัววารอเลย ทุกเจนี่ก็คุยงานจูบีแสนจะก้าลูกว่าสวาบีแล้วพี่ตัวละก้าแม่พี่ตัวละก้าพี่แค่ได้ใครเดย์ยาใจยาดูเนื้อดูเด็กก้าไม่มีไหนเนื้อตัวเย็ดเราชามูเรกูและเจนี่แม่ซะอาจารย์กูน่าท้อเองตัวเวนิยามาชีเรสุระก้าผู้พิจารณาในเนี่ยแล้วก็พากย์อยู่กับเซงก้าแม่ไม่ไล่ทัวร์ยาด้วยนิมังว่าไล่ตัวลิชิยาพากย์ตินจามปีต่อจอร์เรนอัดด้วยเจ้ามีอาเป็นพี่เดย์ตัวเย็ดประเวนเจม้าไม่สามยาเกี่ยวตัวต่อก้า แสนจะอีเชนิโอเกะแค่เดย์แสนจะก้าตัวเย็บประเวนเจม้าเป็นชินีเทเดย์ทุนิยามาเชนิโอจีบีลีเอ็นเลตโลเวนไดเนจิมพีเดย์นิมังเลเทม้าลีเนียมยาปาตัวจ้าอายะมาเวงวันตัวจ้าอากัวกังกูซาวเนจิมพีแอนชีดีแต่เจม้ารอตัวจ้าชัวนี่เทปีไลต่อไม่สามยาจันแลมบีเปลี่ยนปีลาติโกมีฮาตัวค่ะยาสวนอันอตัวลีเดย์เช็คเองาทุกเกตุมพีผู้เชยเช็คคู่มาตัวเนจูปาลาติไม่สามยา
พยูพี่เอ๋เนี่ยเปลี่ยนวิลาดีกูด้วยมียาต่อการอัตุสัมผัสในเรื่องเอี้ยงอาตาบูดามลูกตัวตาตาเนี่ยตีลองนี่บีอากูมาเป็นลูกพี่บีเปลี่ยนวิลาจาราเลยอามังเดมาทว่าลาต่อมียาจะเซงก้าตัวเอี้ยนี่ตัวเต็มเป็นกูลายเอาใส่เวนตัวเลยที่เรามากับยากระยาพี่อาจารย์นี่อาช่วยยาเลยนี่มองเนี่ยเส้นเนี่ยจอรูมาตัวเนี่ยตัวช่างมียาพี่แค่ได้ไข่ใจเนี่ยนี่เนี่ยไปตัวยาลาจาราเลย นี่มองเนี่ยเส้นเนี่ยจอรูมาตัวเนี่ยตัวช่างมียาพี่แค่ได้ไข่ใจเนี่ยนี่เนี่ยไปตัวยาลาจาราเลยนี่มองเนี่ยเส้นเนี่ยจอรูมาตัวเนี่ยตัวช่างมียาพี่แค่ได้ไข่ใจเนี่ยนี่เนี่ยไปตัวยาลาจาราเลยจะคิดง่ายสุดเลยเส้นเนี่ยจอมาไม่สามารถกู้ยืมเจได้ไข่เจ็บเพียตัวจ้าเช่นตัวที่เอากูเช่นจ้าจ้าไม่ได้ไข่ยาไปป่วยตีไหนเลยจะคู่ที่เอามาเจเนี่ยได้ไข่ในยาเจ็บเพียได้นี่มองเถอะมาแล้วตัวเจ้าเนี่ยได้เลือดตาเ
ตัวเจ้าอาจจะไม่สวยใจน่าตบเชยที่เอาในตัวอู่ตันไปไล่จ่าวาเลยทุกตัวอู่ตันไปเจ้ามาที่เอาเป็นยามาชินิติโกจันที่เอาตีเสียงจะไปไล่เจ้าเพื่อเดอแต่ไปยินเนี่ยเป้จะเพื่อเพื่อนีลาจ่าไปน้าสองตัวยังเป็นเจเน่มันนิมุยมาชิดอ๋อตัวเสมาในเอาด้วยจ่าวาเลยด้วยจ่าอย่าบอกว่าในเอาด้วยตีเน่แสนจะก้า และเทมากระเป๋าเพื่อจะจ้างเวงเขาได้นิมังก์ก็และก็ในเชียงใหญ่ได้แค่มือเต็มมาเลยไปช่วงนี้เต็มยังเนี่ยคุณก้างกูสาวนี่เลยดีแต่ใจมานิมังก์หลังจากก็แสนจะกูที่ตัวเลยแต่ยังก็มันยังตัดเพี้ยแสนจะก็กระเป๋าเพี้ยขัดทุเรียอวิตุยาวตัวเลยดีทุกเจ้าท้าเพี้ยได้ขยายเลยดีแสนจะต้องอยู่ต่อกระเป๋าจีมาอัตวาทลาต่อเจ้าเขามีตัดเพี้ยเต็มยังทับปังเปียจากเขาเนี่ยนิมังก์ กูหลงกูเลยจีบีได้ใครเอากองต่อแสนแน่จอเน่ชี้ชี้ซวยมาได้แต่แม่ทบอเปล่าเลยเด้ตัวเจ้าอุปเปตเดมยเน่เฉยดูด้วยมาป่วยตีในอ่างจูซายาลีนอตีตัวตีอันนี้ด้วยมาชีต่อมาดามาต่อชีอาโต้เมื่อสี่ยาวตัวเลยมาดามาเป็นมาอันยาอาเช่และมาลงแข่งชีบีอัตตาหามาต่อเป็นมิวมาดามาตากูอัพยาชมบีทุเรียนลุงสูทานเน่เต้ตาลีเป็นเท่าเช่นเป้าในเน่เจ้าแต่ตุ่มยาเจ้าชีบังก้า แล้วพี่ต้องอยู่ในตัวติดตามมามีพี่เด้มาดามาใจด้อส่วนใหญ่จะเป็นนี่จะเป็นสิ่งนี้ตัวพี่ลูดูมาเป่าตัวตัวมีพี่เด้นิมังก้าท้าพี่ได้ใครเนี่ยมาดามาตัวตัวนี้ตัวนับยันเสาเด้ทุกตัวเวียมาติดเป็นเนี่ยมาได้มีเสียเลยมาจ้าเสียตรีจีสวัสดีนิมังสอบปีรอแสนจะก้ากระเป๋าพี่ไล่เขาอย่ามาดามาเป็นยามาข้าเลยมาไปไปพี่จ้ากองอีจังเกตต้องเอาดูยามาแล้วตัวเดียร์ชนแทนเนี่ย นิมังสอบตัวต่อแหล่ได้แสนจะก็ไล่เขาอย่าแล้วจะจีบเพื่อตัวเราดีนิมังก็แสนจะกูเพียงไรใจไรเพื่อจะตัวต่อมาดามาชาวมียังกูท้าพี่ไปไหนเราเด้ท้าพี่แค่สองสาวไปไหนตัวเจ้าเอาตัวเจ้าตัวต่อมาดามาชาวมียังมาอพยพชนท้าต่อแล้วจะทำเกตุเช่นนี้เด้มาดามาตัวเรามาอย่างนี้ต่อจังเลยแสนจะมาลุลุลแหล่ได้แค่มียาไปเช่นนี้เด้ทุกคนกังกูอยู่บีนิมังก็น่าตัวสอบปีอ่ะ เราสองตัวยังเป็นยุ่งเสียยาวตัวเราดีพี่เสียแล้วไม่ชีรอไปทุกคนกังกูอยู่บีแสนจะก็กระเป๋าเพียบพี่เขาได้นิมังก์ก็ลุยองเลยช่องไปเลยยากระเป๋าก็ได้เป็นสีด้วยใส่เวนตัวเลยอาเพียบเขาตัวเจ้าเท่าไหร่แค่ไม่เวนตัวก็ตัวนี้น้องไม่ยาไปทุกคนยิ่งกูเล่นลมแบบไปเวนิมังก์ก็กระเป๋าไก่ท่าตัวเล็กกูท้าเพียบเขาเลยไปเลยที่ตัวเจ้ากระเป๋าลุยตัวเลยนอกจากเท่าเขาตัว และเพื่อใหญ่โตยานิมังและเทมาตากาอวิโตเรื่องเส้นตัววารีนิมังมาและนั่นเมตัวเลยบีเส้นนี้จะก็ทุกคนยิ่งกูต้องใช้ยังข้าเรียมาป้าโตแต่ยังกูทบีพี่หุ่นลาวารีทุกคนยิ่งก็นิมังปีไหลตัวคนยิ่งเป็นตัวพี่ลาตินเนนิมังก็สาวๆก็เช็ดชาท่าโตมาทำมาไปอัดชงกูเชฟเชฟก็อยู่ไหลบีเอเชียพี่วันลาโตเส้นนี้จะยังว่ากูส่งทุไหลลีโรตี เอเชียเปลี่ยนตัวเจ้ามาทำมาตัวช่องก็นับผ่านตัวเป้าตัวตัวก็ตีอีเน่เล็บอยู่จ้าตัวลีโรตีไม่ตรวจเสมาเก่ามาวูจ้าไปพี่นิมังก์จ้ากูเปลี่ยนเก่าอยู่ยี่เส้นนี้จะอุกังกูเพียอยู่ไรเด้ทุกเจ้ามาเชื่อไปมาอายุอุลิยามยาเดลาเชวีสมิยานในตัวกูมีอาเชมามีบางจีมีอาพูดทับีทุนียาจะไหวมาช่วงนี้เป้าเวอาลงก์สาวในจ้าวารีจ้าในตัวเวนตัวตัวดูนียาอีแต่ลูกเวเชนิโกสาวในเจมเชเด้ ทุกเทมาก็มาดูแลป้าจาวารีอันนี้อย่างอุตวะปอลาตัวเชยด้วยตอนนี้มาที่ยังที่ใหญ่เนี่ยลูกเดียวยันทวารามารี
Amyaga nima ugao kanbi, twala di sana jau tena jatole. Tikere mamu, sana jau ugao piago, nima ga kanbi twala di umyeno, nyaswa ao tozare. Nama, tembi, hi o lai jawari. Chikuma bing kamasu to mingli imena boma, a pion yakili mia puna la di jodi. Ayo uma puendo, a lazo, a pion ban de puin pipidore. Sana jogu, a nai dai kaipi. တက်ပြန်နိုင်ရတော့ကြောင်းရောဟန်နီကမြားစွာအံ့ဩနေတယ်၎င်းစီလွတ်လိုက်တော့မိစာများကိုမိသူများမနိုင်ပဲတွေ့သည်များလူတိုင်းတည်ဆုံးကြရတယ်ဆန်နဲ့ကြောင့်ကလည်းတူတူတော်များများကိုမိစာများအကူအညီရှိ၍တိုက်ခိုက်တက်ပြခဲ့ခြင်းဖြစ်ပေတယ်ရှိခိုးနေမောင်းနေတွေ့တော့မှသူတို့အကူတော်မိစာများလည်းမတက်နိုင်ကြသည့်အပြင်သူအကူအားထားပြုနေရတော့ဆန်နဲ့ကြောပါတက်ခံရရတော့ကြောင်းမိသူမိဘပြုလို့ရမိကိုမသိအောင်ရှိတော့တယ် နေမလို့လေရကိုချက်ချင်းတက်ပြရလေမလားဓမ္မမဟုတ်သူ့လူယုံတော်များအဖြစ်ထားရလေကောင်းနေမလားဟုတွေးတော်နေတယ်နင်တို့ကအစွမ်းစာကောင်းသူတွေဖြစ်တယ်ဆိုတာတွေ့ရတယ်ဒီကျုံးမော်ရောက်လာသည်များလူတွေကိုတော့ဒီတိုင်အသက်ရှင်လျက်နေတော့ပြန်သွားခွင့်မပေးနိုင်ဘူးဒီတော့ဒီကျုံးမအမြင်နေမလားဓမ္မမဟုတ်အသက်ခံမလားရွေးကြတော့ဒီကျုံးမနေမယ်ဆိုရင်အမြင်နေပါမယ်ကောင်းပြီဒီလိုဆိုရင်ငါရဲ့တစ္ဆာခံယူနိုင်ပ
Kami, menanya ni wen cema, ni nuli aku, ngah ya tisah kan ibu ane, seminggu ibu mama auto buat tawen pime. Lelah saya nak cene kau tua lidi ada, kuda pian tua toka, acen acen, tak main caya bare. Belu lelaja malay, di jom mama amian ni ame sura, dekai ni jama mulula. Oh, di kalau maji nama lo amian ni nai mau, aku ini yarane, pian pian ni yang jenis ame, ngaruh lidi hobi ame watagi le. Ngaruh di kulo yang bi, tapi lu mian tu. Jatuh lu bawa, aja panggil yang ada turis yang me, turun ke yang me. Tadah mereka melihat yo, perlu lu malay, tadah malah, kau tua malah. Tu lain mesuain nak kau tua yang apa? Memane, tu kunci perlu dah. Lalu saya ngaruh dah makan yang dia. Tadah mereka me, mereka yo, tu di kecil ni lu lah. Eh, ramai mesin sapa tahu? Lalu saya ngaruh ya Yesus yang dia ni ni lo. Tu lain mesu kau tua yang me. Tu apa ramai kau yang lain mama? Tetapi yang jadi aku tu bukan yang bidang. Aku ni pita pima lo, mereka yang lain macam ni. Dah ini macam apa? Dah tak ini dia lalu ya om eh? Mana pihak cai? Hukuman macam ya? Tu yang tersah kambu, tersah itu time yang biar eh? Tu time yang tersah ini mah? Siapa hari tamam hal? Asal yang itu pima tak belum biar naik bu. Doa cuci tapi asal cuci tak lain mah? Sesen tiga me. Cuci kah buat jadual kah? Uban kah? Di dalam lese mah buat jawab ni. Di kaisar hari tiro cuci pih. Ngah sesen tapi bawi. Dah bi. Bukan macam sesen yang kau tahu. Lepas sesen tapi bawi. Menepian, tu tersayi tadi dek ha, si betete, asal ye betete, asal teh yau dana, asuhan tadi ribya tuau, matuah kengi dia, asal pisi tu kuasi, jutau tuah ya me, hancabi, nasi singa pali apa? Pilih tuah ni luri, wadi awan shopping, tapi si bet, pilih si caw pali, di si mau ni, tu sahau me pisi luri ma, bau teh pilih ni, kena jalan ni ibu tuah jalan me, hancabi, di tuah guru, minu ni apa yuca biro, si caw apa? Chutu chenchen taimen cha li di. Nya chen yao toa ka. Kama yao la tipi. Ni maong ka tuma tabo tha gu miya li di. Kama. Ngaru ta gu ni mua na yin pi. Aka gu pi ghe re duan ni gu jisu te maare. Siya wa riha. Ni nu ta pi loe ngaj jina paare. Ngaru buwa riha ten bu mishi baabu. Tilu le pe ho paam le. Mengri diyao ye buwa sura. Miubo mawe nini. Dole mawe nini ten bu shi ta ra jive. Piasi toa yin palu ma sa tulu miya bu. Shwebong po mawe nini. Jadi mawen nenek, memang dia yang buat sura tutu bawa. Ngah orang ni siapa belum nyolin jam rumah si bawa. Niam nyolin jam terapi me, ngah tawen yupi yang apa? Ngah luar tu upi terapi me, dijom mami ni jamam hobi. Ni dikali lagi melayan. Ngah dua dua kami yang mesuai makan ni mawi. Ngah lu buat dia, takkan ada ni mana tua bawa? Ni lu dah lu awat bawa. Ni mawa tu mai lekli depan gua sokai terapi me. Ngah di lu upi ni ane gua jitu sejenak kure nene. Pioni elu mian ini tinita la. Nego di jumah kau tapi, di time elu mian, ni saya dia mati ni lula. Ngani u kau tua mesura, saya dia ane talu, talu adu adu ni bu kau tua mama kama. Nia, ngau ni tade, hau la, hau pare. Ngani u cete, nia ngau yau jahap si kenali tama pime. Ngani u cete pi talu tama mama. Ela pasang le sura, nio di kecil lupa kama ye. Tu tu biobi, tu mai kulego, tinta petalai pare. Tu mangga le ni manggu, aku tuji pihon petali deh. Ngau cete surat kepiora lahe, kepiora apa? Acer surat,
đây nhà biểu lưu mà mình nhà đây hả? Ngã đất mà thì sẽ cao để cao về cha vụ tiền đấy. Thà bị mẹ cha lại nhà này trên em mà lâu xa bị, bây giờ trên này mẹ mất tiền rồi. Ngã lúc mà cha cái thì chúng họ biến ra mẹ nên lại khen nó. Ngã mà mình xin tiền đấy, xin một bùa này nên mình cũng bảo khó khăn mà bảo. Thôi nào nên học ta ít bùa rồi, biểu một câu ở trên này cha vào rồi đấy. Lâu đến nay nhà này bán rồi. ย้อนดีกาในมารุเลียกูตัวมาอิติสาเขียนอยู่เสียบีติสาอิตาต่ออาศัยเซียนพิลล์ปารีทุกวันด้วยมีบางจีมีอาผู้ท้าบีเจ้าเขื่อจีมีอะไรมาตัวอีเกตัวเย่เย่นี่ในตัวจีมีอาเทท่าลีเดมีบางบ่มาตามยาเกณฑ์ท่าเลยในเว้นตัวต่อกาย้อนดีกานิมารุเลียกูตัวอีพี่ย่อท่าต่อจีมีอาได้เดจงบ่มาติสาชีสอบเชนิบามีหูคลิปอยู่ใจยาลีเดในนู่นเลียกางาคูซาสมัยมีอากูเอาเช่าจ้าบีรอ จ้าพี่งาสีมาชีต่อไม่มาอยู่มีอากูลูชิกาจูนายเวชิจ่าลีบีทุกตัวพี่ยาสาวที่นี่ก็ไม่เอาหนูมาเดี๋ยวมีนาเดียวจีบีวันละตัวใจสีเดทิดแต่ไม่มาไม่ยาเราไปดูเทนิดาดิฉันก็ร้องหันจ้าบีหันจ้ามันนี่เนี่ยดิเราไม่เต้นนี่เด็กกับลีบีก็โยมาดูละกับลีเล่ปั๊บเพื่ออะไรกว่าแล้วก็เราก็จะไม่เงาสามยาแค่บีบีตัวก้ากูแบ่งกันก้าตัวใหญ่เท่าโตเจ้าขวัญจีนี่ตัวก้าแล้วก็จุฬาตัวสีมอมยาเทไลเต้ไม่รู้อะไร งานรู้ที่สาขาบุที่ที่สายกุลาตาจ้าบีรอทุกตัวพี่ก้าสมัยมีอารมณ์กูสิแค่ตาโตยิ้มยาเดียวดีกว่าสิได้เลยไปเลยสอดที่หนึ่งก็ไม่เอาดูก้ามือยิ้มสีตัวสีมอมยาเจเลยตาโตสีเป็นเลยยาสีแดงยากูไปยามิ้งยิ้มอาปาเดียชูจ้าไปเลยทุนามาเราเอาไว้แค่ที่อันนี้เพื่ออาซาตามยากูซาจ้าเลยทุกเช้านะสมัยบ่อนายย้อนหนีกูไม่ดูใจยาเราไปยาอุบายเจริญตัวก้าสมัยมีมาเดียวไปเดียวเลยจ้าก้าไอ้เบี้ยกงจ้าไปเลย เมนูอาเจนดารีเราได้กูต้องฝึกปีจาระงานย้อนหนีนากุไลตัวไหมทุกตัวพี่ก้าอุบังเอาทัดตัวมาเลยนิมานุต้องยาวก้าลูกยาวอุปนัดตัวเจ้ากูจะทำยาวเพียบไปอาจจะมาเจนทำยาวกูอาจจะเข้าทะเลได้ทุกเทือดเองกลางกลางทางมาสว่าจะเล่าว่าแผนการทายาต่อเจ้าทุนุดรีอุปยันดูยาวอะไรทุกตัวยาวหนีตัวยามาอาซาต้องมาสายาต่อเจ้าอาเปียลูนีบาเพียบไปเป็นนิจจาตเพียบอาจจะกูด้วยทายาเลยจิจุจะมาเลยนิมานีย์ ชาวบ้านเลยจ้าถ้าแต่กินยาลูซาลีกายอชิโอเมมเฮาละแกมาเราชิโอเมทเน่แกทับเพี้ยใจมีชีวูแกหูเพี้ยเสียยาวตัวตรีเพี้ยมียาลากินที่จังหวัดมีนบีชายาเม่ทุกตัวพี่ก้าก็มาเห็นมีกินอับปาวิ้งข้อเต้นตัวมียาวข้อบีแกเสียตัวเส้นพี่ชาลีเราเลยคือจุ้ยมามีกูหุ่ยมียาก้าอะไรไรอะไรไรทวนีบาร์เลยทุกมีกูหุ่ยมียาเนตุเส้นชีชีนี่สู้สู้อันเนียมียาเลยยานี่เลยอุบังกังก้าป้าวามาเตรนตัวแลนจีไรยาอ่ะจุ้ยนาย มีหมดบางผู้ท้าบีทุกนาดเวงกูบ้าว่าไปตัวจอบีท้าต่อย้อนหนีชีนีบารีตู้ชีมาแล้วเจ้าพี่บอกนายชอบดูทุกคู่เต้นท้าเลยเด้มือนายยกเป็นเพื่อเด้ย้อนหนีก็ทุ่มมือนายยกบอกตู้ตู้ยิ้มยานเนี่ยหลังชาไหลเจมอมยานเนี่ยเพียงชาไหลเนี่ยพิลล์ก็แล้วนับพักกูบอกมียาบีการามันเนี่ยยุสโตนี่เด้มูลาบูดาไม่สาววิญญาณดูดีอีโยตู่อัดเวนตู่อัมยาวิญญาจางกันเนาะไม่สาววิญญาวิญญาลาบีมูลาโยตู่เวนตู่พียงยาวเซ บุลาโยตัวใดเปลี่ยนเพี้ยนลาเซตัวมาตีแต่วิญญาณไม่ได้ตัวมือในโยตัวแต่เปลี่ยนตัวในเจมเป็นเพี้ยอีอุบังกากูบ่าวว่ากูมาจีนี่เลยทุกใครมามีหัวตัวตัวเสียงมองยาชูชาต่อจ้ามีกูหุ่ยมีกาลงเลยเลยแต่นี่บาร์เลยชัวร์นี่กามือโยตัวพอตัวตัวยิ้มยาเสียงแบบแย่ลังกาแม่แนมยาเลยเสียงแบบแย่ยุสุปีนี่ยามือโยกะเลวชาลาเลย ยาล้มยากาอันนี้ยังตื่นแล้วเต้าปลาลาบีจีเนียเนี่ยเต้าวันลาบีรู้ล่วงเล่าชาลาวาเลยอาการอุ้ยซากาเด็กพี่พี่เนี่ยจีทว่าลาเลยอุบังกามาทุ่มยิงวิ่งกูทีบีเอ็นโอตัวมาเลยชัวร์นี่มอเซ็ปยังยากูจะสามีตัวเลยวันนี้จีก้ายอบัวมาตีเนี่ยตัวเลยเต้าวันลาตัวก้าท่านลองประมาณน่ะจีลาลีตีกูจะกูลองมวยจีกูลองพี่พี่ลาลีนอตีไม่สาววิ่งเนี่ยงานยันตุเรกูอันยันตุเต็มไปแล้ว งานยันตุเรกูอันยันตุเต็มไปแล้วชัวร์นี่ก็อาจารย์ก็ร้องเงียบๆเชื่อเพียวสูนี่ทีมวยจีอาตัวพ่อมามวยจีนี่ดอตาดจีเพียหน้ามองเนียนักข่าวบอกอัตรามามีกูหุ่ยมีอัตรานี่เลยภาษาจีก็แสดงความเพียรทายาภาษาจีมางอทวันนี่ที่สวยมีกูอภูริตาแลมียาลีตีอาจารย์ไม่ใช่เดียวดูกูอาจารย์เชียงลบบีบีไปรู้ทั้งจอมเลยไม่ตีบูอุบังกังอัตรานี่เลยงานยันตุมีกูอันยันตุเต็มแล้วแต่เพียสีแล้ว ทุกตัวพิเศษในเซ่วินาจิกาชอบหนีกูอพอมาโมยเป้าชาไลกาใกล้ฉีดวาลีรอดีชอบหนีออตันจิกาซูซูวาวาปอลาลีรอดีจีเนียมาวินาจิกา
show any eat go wrong go muta like barry. A time she did yoga that doing it to rot, baby. Winning go piano put me little rubble, a man be my way. A dog woo yama, piano lady night dog car, guva wama, do to another, win at e ugango, lammy yare. A tenga, now uba a ten young lady, do down, dorima among yamia, dance up pula libby. Uba ganga, to send amani dobe, me woma, me so nido, change on the tongue so you be, gans at the uti pili day, do pebila dog tema. A two semi yama, eight yoni seven shidi dole, a two, 3 years up Pula Nisabi, Ubangan Pilase, Gampama Utamia Tayamare, a then Taya Batu Pilase, now Pama, don't do Lailado, then two, a demagre Tayamare, Luyam Yamaholino, Winati, Tunama Laila Libi, Gan Alioso, Ganti to Yadoka, Sally to Zigo to Yavare, two Mino, Nimanduga, Lipi Lacore, Brupi Daliba, Semi Laila Villa. Semin with Tazangani and a lilavi, a man that didn't any twatabi dog. Sally she had to a yaw, a ten ego to a tongue pupil and like barry. Johanny your baby, do that don't get a miss our winning or no got lilavi tene. Two two person is Emma, Ganty Bama to do such a than Tala Yatapi, Lanty like dog car, the baby yatama, count down tinity, winnetigo, lemon tayare. Whom are lilavi, a mere mounts are all. Nima no legura, now my do it holiday. Jotunuga, Sally will mount at Watamare. Through to Lado at Tamari, Munadiga, she had those same be, now ma good like Lativi. Billy Pima among Yamia, then he be Pitole. Gangima lay on town, Muiti, now ma good like Latigo, who do what Lemmy Yabare. About, now can I lave ya? At that doing it a Yohaniga, Maru double pandigera, Suro, Maruna go a lay lapima bo. Do lay la lashing at Domiane, Tinaru Sally Dore no ne, Malona move a little damale. Dinau did them Muitita. Sally bought a yaw lie, Sally nippy on the little mum hot wabu. Joe Mama, Sammy with the lumati way, when I do doma along the jam at him, I ate. Nimanga Ubanga need to come be day, about, Pelu Lomale. Nama a saying yo to Kuro Palare, Dua a saying yo to Nelu Light Dog, Male a saying yo to Nick Candy Yamare. Two dope yobby. Zillo eight emma, the son of Kuku told Laya. Bingo net, Joe Bim Pite, Ubanga told Yoko Yubi, Sally Ubando Tatuare. Uwai de neyadwe, bigu neyoku chaga, karaman and yang yupani re, toto pulong nisema, now ma gulai lado mujiga, the pipsini nila tibi, Uwanganga atentao, karaman and ya, shunaya, bigu yokaliga at that one at the gate of chica, the pipsi lo la mare, toka Uwanganga, bigu neyokaligo, lava bot in lite, tokai ma bigu ne, melona loma a young la labi, now kalai lare, mesa winyago, peja vido, peja vido. Toto yoga, ye go talai bari. Saliga, a shame pit one eat daughter. Bingo naga, not much jangere. Among ye mia pony daughter. Bingo nego mia dolle. Gulai lado, muji guru, lamminia bari. About, for my lay lamu ya titi ye. Bingo at the dilly and name mamala. A say in a lotari yodriga. Jida the anime signu. Daiti swa shidam shida. Nena miana name signe. Nanu be like de bingua. They be made, now gala jada muta as one tangy, dasi name male me. Toto pure dolle. Sally Boma, she needs her to Yama, same time in Tatibi. A dance at Oka. Through Sally now Pama, she lamia tala lide. That a one a the car need a car. Take kindly the ghetto, retire daughter. Uwan Kanga, Sally go ya kind lady. Sally the mamyaga, Sally go ya be. Now Pama don't want tiny door. She lamia go say wins as wapsi, lends in it alley. Through Sally name Willa daughter. No shiny di bongy yago, Madame Great Lemmy Yamare. Billy Pima, lie out. She demma, meal like poly pinity. Muji, good uncle, mini tayare. Sally Boma Lumiangaro, a dashu yambe, mini be. She demma money, she need tare. A danzaro, pitazo, lojani timia. The pie pinny. Ninja dotalu, she lam yale pianta dore. Muji, ye young woman, mini tayaro be. Canadaro, Billy ye pin boma gulado. Meme the dent cuckoo, lam yare. To the danga, Sally bota labi. Uban gauzi do latapi. Ubanganga, come you be, Lama bought in like party. Chikuroli, Bingu Yoma, a yodio pianibi, yank that nativi. Ubanganga, to your glee will wait tape and tapi, Sally, mong yam pio tipsy, some mong gimari. Chikuroli, to do allo, and he is a quima lumia kaya libi, Mimido jondo pianyabi, la ningi tatoka, Nimanga, come on it little like party. Chikin the kaka, come up, be target on wimyangu, a don't pupi, but want to cook 2 towns abari. Kamali, Lagani Migema call you Labi, Tito Nibuatko to Dangwe at the Pi, Yoshini Bari. Now tell Latining it at our car. Then Batanga, Bori Dara Jondo to Kaldwaya season lady.
เสรีตรงสิตอนนั้นยังเอาไปเว้นและนั้นยังเอาไปส่งเนี่ยลูกเอี้ยมยังเนี่ยตัวจ้าเจนเพียบไปเลยตัวต่อเลยปุ่นที่ตาจงดูยาวตัวก้าเช็คเองก็เสมียนี่ตัวต่อเนี่ยยังกูตาดูยาไปเสมียนี่กูรอที่ยังมาไม่ดูใจยาเราไปแล้วก็เราเข้าสองยามสี่รอดไปอาจารย์จงยาตัวช่วยเปลี่ยนตัวจ้าเจนเพียงสี่เลยทุกท่านทุกสันติยาเราตัวยังเป็นจิ๋วตัวยาต่อเลยเป็นปอมาอธิมยากาเราจะลงมาไม่สี่รอไป นี่ว่าตัวจุ๊จ้าบีปกป้องเจ้าสีเนื้อชีวีนี่ดูเหมือนชีสิแต่ข้าก็อันนี้มีอาชีพเป็นนี่ดีบริตาจงหูยเอ็มยูซูชินีต่อทุจริตมาแต่ว่าตั้งยันจะได้พิสูจน์มีอาชีพป้อมยาลาต่อจากดูตามยาจ้าเนื้อมีติดคู่ดูหลานที่ยาโรเอ็มแอบเป็นพิเศษเลยบริตาอยากเห็นสลับไปอยู่เลยในเมสต์ดูดิฉันเองกันนี่ลูกว่าเซนเจอร์วัตถุสลายในเรื่องเต็นเซปิโอมาพิจารณาว่ายังอภินันเซนจ้าบุปผิดตามยาวไปก่อนเลยไปเลยสิที่นี่เต็นเซมูริโกน่าเซนอภิเกจารีตั